မဲမင်္ဂလာပါရှင်။ကောင်းမင်းမြန်မာ channel ကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါရယ်။ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာတွေးစခိုင်းရေးသားထားတဲ့နေမပါဝင်တော်ရွှေညောင်ပင်ဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါရယ်။ဒီနေ့မှတော့ကျွန်တော်နေထိုင်ရောင်ခေမေရင်ရဲ့မိတ်ဆွေကြီးတယောက်ရောက်လာပါရယ်။အဲ့ဒီမိတ်ဆွေမှာကျွန်တော်နဲ့နှစ်ပေါင်းများစွာတည်းကခေမေရင်ကြီးခဲ့ကြရဲ့ဦးမေဟန်ဆိုသူဖြစ်ပါရယ်။လွန်ခဲ့တဲ့15နှစ်ကကမ္ဘာ့စာပေတွေကိုဥစားပေးဖော်ပြခဲ့မဂ္ဂဇင်းတစ်စောင်မှအလုံးလုံးနေကြစေဟာသူနဲ့ခင်မဲတည်ကျွမ်းခဲ့ခြင်းဖြစ်ပါ၏။အဲ့ဒီအချိန်မှာမဂ္ဂဇင်းဒီမှာထူးခြားစမ်းကြတဲ့အကြောင်းအရာတွေကိုကမ္ဘာ့စာပေအဖြစ်ကောင်းစင်တက်ပြီးရေးသားထုတ်ဝေခဲ့ရာလူကြိုက်များခဲ့ကြပါ၏။ရွှေဟောင်းနေရာတွေမှာစီးရီပတိုးတွေမှာထူးခြားတဲ့အကြောင်းအရာတွေထွက်ရပါပုံကိုယ်ရေးအကြောင်းအချင်းစရဏာနဲ့ပြည့်စုံတဲ့ယဟန်တန်ခါတော်ရဲ့အကြောင်းတိုင်းရင်းစည်းစရာကြီးတွေအကြောင်းနဲ့၎င်းတို့အတုံးပြုတ်ရဲ့ဈေးနှီးတွေကုထုံးတွေကိုရှာဖွေရေးသားဖော်ပြပေးခဲ့ရာစာဖက်ပရိသတ်တွေအတွက်ရောစာအုပ်ထုတ်ဝေသူတွေအတွက်ပါအကျိုးရှိခဲ့ပါသည်။အဲ့ဒီအချိန်ဟာစာအုပ်ထုတ်တာပုံမှန်50ကျပ်ခန့်သာရှိပြီးအုပ်ရင်6000ကျော်9000လောက်အထိရိုင်းနေထုတ်ဝေခဲ့ရပါသည်။အဲ့ဒီအချိန်ဟာကျွန်တော်ကနယ်လင့် editor တာဝန်ယူခဲ့ရမှာမြန်မာပြည်အနှံ့အပြားကိုခရီးထွက်ခဲ့ရပါသည်။မဂ္ဂဇင်းတိုင်းမှာကုန်ကြတဲ့ခီးစေးရေးပေးရာကြောင့်စိတ်ရှိတိုင်းတောခဲ့ပြီးမရောက်ဘူးတဲ့နေရာမရှိအောင်တောလာခဲ့ပါ යි နေရာအနက်ရောက်ခဲ့ရာကြောင့်ထူးဆန်းတဲ့အကြောင်းအရာမျိုးစုံတွေ့နေလေထိတွေ့ခဲ့ပါ යි ထူးဆန်းတဲ့ပြည့်စုံပြီးထူးခြားတဲ့ပုံကိုယ်ရည်အံ့ဩပဲကောင်းတဲ့ပညာရည်တွေကိုလည်းတွေ့ရကြုံပါပါ යි တိတ်တိတ်ပေါက်နေပြီးဝိဇာစိတ်ရောက်နေတဲ့တွေနဲ့တွေ့ခဲ့ရပေမဲ့လည်းအတွေ့အကြုံနှုတ်နယ်တရားကြောင့်ဝိဇာကိုတွေ့ပေမဲ့လည်းဝိဇာမံအတိခင်ဟာတင်းမျိုးလေးရှိပါတယ်။နောက်ပိုင်းတဖြည်းဖြည်းနဲ့ပြန်စင်းစားကြည့်အောင်ပါမိမိအနေနဲ့အတုတ်ကလေးညံ့မှန်းသိရပါတယ်။ကျွန်တော်တွားခဲ့တဲ့ခီးစင်တွေထဲမှာဝိဇာပုဂ္ဂိုလ်ရဲ့ပုံမင်းနဲ့တန်နေရာမှန်နေလေအပါဝင်ဖြစ်ပါတယ်။ဘာဘာပိုးပိုးအောင်ထွက်ရပေါက်ခဲ့တဲ့ရွှေရောင်တော်ဖေဟာအဘအောင်မင်းကောင်ရဲ့စာတီးဖြစ်တဲ့စင်မြင့်ရွာရကန်းစင်တောင်ဆရာတော်ကြီးရဲ့ရကန်းစင်တောင်အပါအဝင်နေရအတော်များများရောက်ခဲ့ပူပါသည်ပုဂ္ဂိုလ်တို့ရဲ့ပုံမင်းနဲ့တန်နေရတွေကိုရောက်တဲ့အခါမှာအံ့ဩပဲကောင်းတဲ့အကြောင်းအရာအမျိုးမျိုးနဲ့လည်းတွေ့ရကြုံပါပါ၏အခုခါနယ်လဲ editor အလောက်မှာအနားယူခဲ့သေးပါဆယ်နှစ်ကျော်ခဲ့ပြီဖြစ်ပေမဲ့လည်းအဲ့ဒီအကြောင်းအရာတွေကိုအမရနိုင်စေပေဖြစ်ပါ၏အခုနောက်ပိုင်းလုံးချင်းဝတ်ထုတ်ရေးသားထုတ်ဝေခါအမေမှုရရှိခဲ့တဲ့အကြောင်းတွေထဲမှာအဲ့ဒီအကြောင်းအကျုံတွေကိုအခြေခံပြီးပြန်လည်ရေးသားခဲ့တာကြောင့်ဖြစ်ပါ යි ကျွန်တော်ရေးသားခဲ့အကြောင်းအရာတွေမှာစိတ်ကူးနဲ့ရေးသားမှုမရှိလာပဲအဲ့ဒီအကြောင်းချက်တွေကိုအခြေခံပြီးရေးသားခဲ့ခြင်းကပုံများပါ යි အများအပြားတော့ထွက်ရပါပုံကိုယ်တွေနဲ့ထူးခြားတဲ့ပုံကိုယ်တွေအကြောင်းကိုရေးသားတဲ့အခါမှာများစွာဂရုပြုရပါ යි လက်လမ်းမေးသမျှစာအုပ်စာတမ်းတွေကိုလေ့လာဖတ်ရှုရုံမကဖယ်နေမမိကိုယ်တိုင်ရောက်ခဲ့စရာအကြောင်းအရာတွေကိုကြည့်ရှုပြီးညှိနှိုင်းရေးသားပါ යි ကျွန်တော်အနေနဲ့ဝိဇ္ဇာရဲ့အကြောင်းရေးသားတဲ့အခါဝိဇ္ဇာနဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေကိုပြည့်စုံအောင်လေ့လာပြစ်တာကြောင့်ရေးသားတဲ့အခါများစွာအထောက်ပံ့ရခဲ့ပါ යි အခုရောက်လာတဲ့ဥမေဟံမှာကျွန်တော်နဲ့အသက်အရွယ်မတိမ်မရင်ရှိပြီးမဂ္ဂဇင်းတိုက်မှာအလုံးလုံးစီဟာအတူတကွရှိနေခဲ့ပါ යි ခီးဝေးထွက်တဲ့အခါမျိုးမှာလည်းအတော်များများလိုက်ပါနိုင်သူဖြစ်ပါ යි ထို့စီဟာမဂ္ဂဇင်းဖြန့်ချိပေးရင်တော့တလားတစ်ခါတော့ခီးထွက်ဖြစ်ကြပါ යි မြန်မာနိုင်ငံနေရာအနှံ့အပြားမှာရှိတဲ့ထူးခြားတဲ့နေရာတွေဖျားစီတွေထူးခြားတဲ့ပုံကိုယ်တွေရှိရကိုရောက်သွားခဲ့ကြပါ යි ကိုကောင်းကနေကိုသွားခဲ့ကြခြင်းဖြစ်တာကြောင့်သွားခြင်းနဲ့နေရာရောက်တဲ့အထိသွားနိုင်ခဲ့ကြခြင်းဖြစ်ပါ යි အဲ့ဒီအချိန်ဟာဦးမင်းဟာကျွန်တော်နဲ့လက်တွဲပေါ်တူဖြစ်ခဲ့ပါ යි ကျွန်တော်အနေနဲ့မူတဆင်းစိမ့်နဲ့အားလက်တဲ့နေ့အချိန်ဖြစ်ရာအခုကဲသူစကားပြောဖို့တယောက်ရောက်တဲ့အခါညစွာဝမ်းမြောက်ဝမ်းသာဖြစ်သွားမိပါ යි အလိုဦးမင်းဟာပါလားဘယ်ကနေဘလို့ရောက်လာလဲဗျလာဗျဦးမင်းဟာကရေစုံနေတဲ့ထီးကိုအပြင်မှာထောင်ထားခဲ့ပြီးအတွင်းဝင်လာခဲ့ပါ යි သူကလည်းအပေါ်အောင်အညူရာအေဂျီလုံးကြီးကိုဝစ်စံထားပြီးလွယ်အေဂျီတလုံးလွယ်ထားအိတ်ကန်းကိုရောက်တဲ့အခါမှာတော့လွယ်အေဂျီကိုတခြားထိုင်ခုံတလုံးပေါ်မှာတင်ပြီးဝေထန်လိုက်ပါ යි ကျွန်တော်ကလက်ဖက်ရည်တစ်ခွက်ပြီးထည့်ပြီးပေးလိုက်တဲ့အခါမှာတော့တောက်လိုက်တယ်မတွေ့ရတောင်မှအတော့ကြရင်တော့လူချင်းတွေ့ချင်ပေမဲ့ခမရေးတဲ့စောက်တွေရောအမြဲဖက်ရပါ යි ဟိုတောင်ကရေးတဲ့စောင်းမတွေဝတ္ထုတွေအခုတော့လုံးကြီးဝတ္ထုတွေဖြစ်လာတာပေါ့နော်မှန်ပါရဲ့ဗျာဒီတိုင်းပါပဲဓာတ်တန်ခင်ဗျတလုံးရေးတဲ့
อาบ้าปุ๊บปุ๊บอาจารย์ชี้แขนไปยี่ท่านเลยสาวลีฮารอแต่เจ้าก้าวหนีไปอยู่เจ้าโดนลุลุรีเจ้าการอ่ะใครไปท้าทายกันยาคือพารีเล่าหนีเนี่ยเจ้าบ่าวเจ้าเลยเอ็งกี้สาวรีจะมาจี้ฮารอแล้วเจ้าเล่าเนี่ยอาจารย์ส่งนี่ฮารอส่งเนี่ยไปได้แต่เวียนยาปอบยาอากูเลยงาแต่จีพยามาได้แต่เวียนไปอ๋อขมยาวอเมียเนี่ยเล่าเวลาแกอ่ะก้าวหน้าปอบยาเล่าไหนแต่ยาโรกูน่าปาราบ่เจ้าการอ่ะใส่กาตาชีไปไหม เล่าเดียมาอ้ายเราไม่ยากมาเล่าไหนตีเปล่าจ้าที่เราเล่าไปเขาบ้าไหมขมยากูไรมาเล่าไหนตีไปไหมตัวยาหรือเล่าไหนผู้สาเนียบีแล้วเนียบีเนียบีถ้าเล่ากูไรเล่าตลบไปบ่จ้าไปไม่กูไรเล่าตานียบีจูบ้าเนี่ยอุ้มไม่หายเล่าไหนจอนเล่าบ่จ้าถ้าไปไม่ตีไม่เนียอาจารย์อาจารย์ไม่ชี้เลยหรอตัวมาขอแกเล่าไหนเนี่ยจริงเล่าจ้าเราอาทิตย์จ้าส่งไหมจ้าเราไม่มาเลยอุ้มไม่ยากต้องเล่นสักแล้วไปยีบกันเอา สวยมากๆช่างเลยปีมาเปลี่ยนเลยเจ้าหน้าจะท่าอาจารย์มาบูเข้าใจเสียเลยขมยาไม่เสียชีโลนาราบ้าไม่บอกยาเตี้ยเจ้าอยากสู้เราเลยเจ้าอยากปีมาบ่แต่ช่างเราไม่เข้าป่าวขมยาไอเย็นเนี่ยนี่ฮะแน่ตัวไปหวยสารีเนี่ยมาจุกยาตัวสู้เราที่เจ้าหนูตีหาป่าบ่ตีจันตีวีรอตีไปเจ้ากันไอตีนั้นเสียวเสวยสารีตัวสู้เราที่เจ้าหนูตีเจนี่รู้ป่ะ แล้วพี่เวสันแล้วมาเป็นเดียวเราชีตเลยจ้าจะนอนลีลาท่าตลาดเจ้าไหวเนาะเวสันเรียลอายุสามยาเชียจ้าที่เดิมมามาในช่วงไหนดอกอายุเวชีไปพารีมยาเลยจ้าอะไรกันจะเอาค่ะลีลาท่าเวสันอายุอาเจ้าเต้นตลาดเจ้าไปอะไรไปอดีตเวสันเจ้าเวสันอาเจ้าเวสันแล้วที่เวสันแล้วก็จะเอาเวสันสบีอาไปเชียไปอดีตเวสันสระ สาบีเจ้าเนี่ยปีจะแก่สาบีไปก็นั่นแสดงจะเนี่ยปกุมอยู่อดีตวิสาลุตั้มใจอะไรอย่างนี้จะเสียจริงจะปลอมยาอัตโตจับไปอ๋ออาจารย์มียาไปอดีตเนี่ยเป่าใจปกุรีมันเอาไม่เอาใจที่เป่าใจปกุรีอดีตเนี่ยงาปะอดีตเนี่ยชาวปะปลอมยาทีมเนี่ยปกุรีอดีตวิสาลุตั้มใจอาจารย์เนี่ยวิสาลุรักอาจารย์เนี่ยจะคู่กูจวนใจปลอมยาตัวโกอดีตวิสาลุเขาว่าตั้มใจ อาจารย์ยาโรอันนี้ว่าสามยาสวาสีสี่เจ้าเอ็งอาจารย์เพื่อนอาจารย์จะนั่งอาจารย์ดีว่าป้อมยาเจ้าที่จำยาตัวอาจารย์ไว้สารุตั้มใจอาจารย์ไว้สารสุราท่านอาจารย์ตีนาจะยาวอยู่เฉยแค่ปีอาจารย์เจนเซนิวป้อมยาเจนจะอัตโตตัวอาจารย์ไว้สารุขอสุนัยนี้พอตาเก่าหน้ากูป้าป้าเอาไว้เก่าหน้าอยู่ยี่แม่ปีเจนจะในตัวกระต่ายเสียบาเทปะตาป้าป้าเจนจะอัตโตปี ป้อมยาวพิลลงในปากกาอาจารย์เวสาลุตั้มแม่ในใบแล้วก็เวสาสุรากะแล้วขี่อาจารย์ยานเนตระวารีโกอาจารย์อุเพควาปีไหนจีย้อนกลับเวทนาลีมาเก้ามือแม่ตั้มยาผิวแพชาปีไหนปีจำมาชาตาหูช้าอังกุญย์สาวชาปีไหนตุโรโกแล้วขี่เวสาลุขอสุนัยนี้อาจารย์ปกุริยาเตทีเสพาเทมาจะว่าว่าไปเตทีอยู่ยาชิมาตาลีแล้วขี่เวสาลุขอสุใจเดแล้วก็จะรังเวสาสุรากะ แต่เมื่อเจ้าเดียวเจ้าลงไปต้องเสด็จบอกเวสิเยมาล้มยาอ่ะวิปัตนาเจ้าจึงจะอัตโตปิโยเมียผู้ใหญ่ยาชีเหตีนี่แบบยามาจูบีจึงจะอัตโตนิตริโอแล้วก็จะรังเวสาลุโคโซใจเดอะไรเวสางามยูวานิจะเซนเอเซเซนยูมยูเนปวานิเดคามาอันยาอิทวานาบีเวสาบังเชตังลีจังพิลาราบอบยาจีงามยูบีน้องชายชีตีตาลาบยาชีบาเดเอ็งเวสารู โซจีเวสารุกับป้าตีเวสารุตีตาเวสารุกาทาเวสารุสวบีงามยุ่งเข้าช่างท่าชีดีน้าเจ้าปารีจันตีตะเลียบยาอะไรมากันดารีเวสารุอินเลชีดีอะไรเวสารีมาปะซีเวสารุเอสมาเวสารุเปต้าเวสารุตาเวสารุสวบีอ๋อเวสารีนี้บ้าเลยเข้าช่างชีดีเวสารุกามาเทียนชารีอาป้าปุ๊บปุ๊บอังสุยเอสมาอาจารย์เนี่ยช่วยป้าจ้าสุร เอ็งสามารถไว้สารลูกข้อสุดท้ายได้ป่ะตาพี่อาพ่อเอาไม่กล่าวหรออาจารย์สารนานเนี่ยป้อมยาเจ้าไว้สามโมอาจารย์ไว้สารลูกข้อสุดในบ่ายถ้าจะสักคำสั่งคำนี้เนี่ยเอ็ดดีดาวพ่อมาจ้าอาพ่อเอ็มวิ่งยาสาดีเสียมีอย่างยากแค่ตีเอ็มบลาอยากแค่ยกไปกำเลยไอ้สิ่งนี้ว่ามาอาก็ใจที่นี่จ้าตีเอ็ม อาบ้าเชื่อเสียงกูเกะแค่เลยแต่ขี้หน้าตาขาเหี้ยวกว่าเราเลยจุ๊บกูเกะอาบ้าไปใส่เนตแทนทองเลยเหี้ยวแค่พาตีท
Kapje tu ne pada bi. Tu sanari atau mianya tihya ma pono. Eri ni apa? Apa tang kalai yau do? Apa ane pada de atau ni? Atau mianya tapi yau tihya tiye. Jilop je kanya tu jau tihya ni atau niu. Lojen tak ulau do. Hita te na po. Magazin te maro. Atau mianya hihe bi babi. Shinya bi mianji. Tatelu sangmei sore kongsi ni hihe. Sangma shile shibari. Tapi mea witu hiya ni obre tu pa milibja. Witu hiya bubi obji seng ma po. Kamiya ni ni. Apa bubu wang acang. Pa me siya roji ye acang ni ta. Witu ni ni hihe bi oba. Apa bumi wang acang ni. Hi ma dangwen zi ma po. Eilu bjoli to zano li. Tentore acay ma hi ta ma pjeja. Winkan lai bari. Arina ma ro. Umi hele dacang acang ni objo so bi. Apa yang bapa mahu saya tuan ha? Jangan kau nak saya bayar tuan ni tuan. Jangan le umi yang dia. Jauh dengan layar biasa tuan cepa. Acau memahu dia bulu cuitau mia acau. Adik acau ni kita boleh cuit jenis yang ni tuan. Bapa tak yang mana yang cuit macam tuan yang ciri sejam apa bapa kau pemilih. Tiada yang tuan lutin yang tuan ni cepa. Jauh bapa yang cepai. Tapi yang terdah ini sahaja ciri cepa le bapa mari. Bapa orang soleh ini ne dacah ini. Ini kau yang tahu siapa dia. Lagang tu mara. Bapa orang. Bapa orang. Bapa orang soleh. Ini tahu siapa dia. Bapa orang soleh. Hua orang mara. Yang lajang siapa masih ada. Kau soleh ini siapa dia. Siapa yang nanti nasi yang pakai dia. Bapa siapa masih. Bapa orang lu kau jem siapa dia. Bapa orang soleh ada bermara. Bapa orang mara. Musang lapa taja. Kau cari ini siapa? Papa dah suruh hua apa? Pasti yang suruh cakup sih yang biar. Papa, papa suruh hua apa lah ke pari? Papa orang kah? Ni cakap cakap ram nyu ni cuma papa yang biar. Bagai nyu awak ni mahu lapi? Anja biar, anja so. Macam dah ati, ni dah gua susah biar sih lo papa tak pari. Aje maro, dia nasi mai sih dia pari. Papa dah maji ajau hita ino. Lagau ni susah ni, tu cai ni apa soal ni? Apa apa siapa ni? Tangan ni kau ni, air ni, kau ni apa siapa ni? Ayo kuih ni ni apa ni balik? Cepu caca kau ni wen cai ni apa cipta balik? Paling kau si tangkura, kau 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 air di taria, ayo ye, kau air, kau kau kau, awak ni kau tanah sobi, adi di si caca balik? Tapi apa papa tangan ni pada dia, awak ni kau tanah apa ni? Akuai kubalai si ni pada, bapa tangguh tayar dekama. Wisan lese aja, ada dia wajah terima. Ami kuchanau, dia wajah pai. Jadi bapa tangma jauh wajah ni jaya tangima. Tiada tangmi le si pai. Ani tema luti nyale tangkala kala jenia apa wajah pai. Bapa tanglu jalai tani. Tangma jauh bay teri matami bay. Tangkala ku cacing teri matami jawai. Bapa tangku ada dia wajah tami. Piyabu tami sobaga, tangma ji siya ta, tangkala siya ku ta uti ta cha pari. Tangkala sore ade pe ma, asu wepare niya taku, khosua pe me, kimire niya ripa, kak klep, nai klep, piyo wesa klep di, di ta huile cha talo be, tangkala jaro, ayya tama piyo piya lai sa turi, lahlem shibe ade dian huin turi, turo gang ni su wei sang triya, niya pche ta cha, Tangkala lu kau cacing cipai, tuju caca kala pautan ni dunia cangi, tuju ni nyasuan lay pelabai. Hari tangkala pelima, kubang selong sibi, hari kubang tima, wisa dunia subau sangtuya cacaca. Tangkala lu kau su cacing lay cipai, tangkala kasi peni boleh niap cipi, bagai ni pio congkang siha, penos mau cacani. Bapa tu mewenaruh cecut tuai ke niap cipta cangi, luti niapai. Ijo memang kiri nenek pada je tamai cangi cangi, luti niap kepai. Caya bapa pegoji, bumi kangku acang piu piu, tangkala ma luti niapai. Jono kuyi tamai, acang kala ma thau niap je ni, thangku ya tungse sekuneh acang kala lagawe cipai. Ari acang ma piale hijau baka. Ne pangkuna sangha ne wajze achay lao cha kebhi phya paari. Agu achay lao ka, yama na inge tana inge longpa sepe sita ni cha, minye mette phya ni chaare achay ne phya paari. Thangko ya tangse shikho ne, thangto ya ne wajze achawai pa, yama na inge lulayi achwa,
ထောင်ကွာတုံးဆယ်ရှိခုဇန်နဝါရီလရနေ့မှာထောင်300ပြည့်ရေးတော်ကောင်ကြီးဖြစ်ပေါ်လေးစီရဲ့6ရင်းနေပြည့်အလုပ်သားမှာပီအိုစီကုမ္ပဏီကိုတပိတ်မှောက်တဲ့အဖြစ်ပြတဲ့စတင်ခဲ့ပါတယ်ထောင်ကွာတုံးဆယ်ရှိခုနေ့ဇူလိုင်လရနေ့မှာတင်ကြီးစေးဘက်မှာကလောင်းဘက်မှာအတိကေယုံဖြစ်ပါပြီမန္တလေးအထိပြန်နေခဲ့ပါတယ်အဲ့ဒီအချိန်ခါဖြစ်ပွားခဲ့ကလောင်းမြန်မာအတိကေယုံကြောင့် 86ပြည့်မြန်မာပြည်ဘရင်ခန်စာအာချီဖို့ဒေါက်ကလက်ကော့ဂရင်းထုတ်ပြန်ကြီးညာပေးခဲ့ပါတယ်အဲ့ဒီအချိန်ကကလောင်းမြန်မာအတိကေယုံကဲ့သို့ပဲပြည်သူတွေကိုစိတ်ဝင်စားစေရဲ့အဖြစ်အပျက်တွေလည်းဖြစ်ပျက်နေခဲ့ပါတယ်တခြားမဟုတ်ပါကြီးချောက်ရည်နံပြည်မှာအစာပြုခဲ့ရင်းနှင်းပြည်တပိတ်တပ်သာတထောင်ကျော်တော့မိုင်400ကျော်ရှိလျားတဲ့ရဲကုန်မျိုးကြီးရအောင်ချင်းလင်းခေးနဲ့ချီတက်စံတပြခဲ့ကြခြင
ကျောင်းဆက်ရှိခွင့်နဲ့တိစပါနဲ့ဆက်တရနေပါတော့ရန်ကုန်တက္ကသိုလ်အပါအဝင်ကျောင်းပန်းဆောင်ကျောင်းသားတို့ရအဝင်အတွင်းဝင်နေရှုံးနေကိုပြေးပြီးတပိတ်တာစတာပြခဲ့ကြပြန်ပါလိမ့်ဒီတိရှာနဲ့ချိန်ရတပိတ်တာမြင်းမြေစီပလိုက်တရတော့တပိတ်တာကျောင်းသူကျောင်းသားတွေကိုအကြပ်ဖက်ပြီးနေနေဖြူခွင့်ခဲ့ကြပါလိမ့်အဲ့လိုအကြပ်ဖက်ကဖြူခွင့်မှုတွေကြောင့် ကျဆင်းကျောင်းသားကိုအောင်ကျော်အတင်းဝင်တွေရုံမှဝိုင်းပြီးတပိတ်တာစတာပြစီဟာရိုင်းနဲ့ခင်ရတဲ့တင်ရီကြောင့်ထောင်၉၃၈ခုနှစ်ဒီဇင်ဘာ၂၂ရက်တနိုင်း၂၅မိနစ်ရန်ကုန်စည်ယုံကြီးမှာကွယ်လွန်သွားခဲ့ပါသည်ရင်းနှီးများနေချီတက်လာတဲ့ရင်းနှီးတပိတ်တက်ကြီးနှင့်ပုဂံးစီရင်စုံမှတပိတ်တက်သားတွေပူပါပြီးလူအင်အား၂၄၀၀ခန့်ပါရန်ကုန်မြို့ရောက်ရှိလာပြီးတော့ရွှေရကောင်းထောက်ပေါ်မှာစခန်း
Chitishan Nete Atupe Kakaya and Nele Pike Pari, Eri Atinga, Type Mani Matat Jenny Pari, Erata Nubiarima Nita Zata Rimali, Mani Watarabe, Donary Go Ship Yang Nita Zapari, Hatane Soino, English Tatui Atene Malapini Atima, Matami Japan Tati, Wayamla Domelo, Tren Zaraja, Mani Watabe, Sibin Satan of Detnia de Darigo. ຊິບຍ້ານຫນີຖ່າຍຈາຈင်းဖြစ်ပါတယ်ລົງແກ່ຄົນສັງງານນີ້ແກ່ທ້າຕົງຍາເປນີ້ກາປົກປາຕອງຈີຊິຍະນິຍາພາຕະດໍຈີວີນີ້ອີຈັນນີ້ນິຍາဖြစ်ပါတယ်ປົກປາຕອງມາຈີປໍມາມະສູທານີ້ຕາກະລະມາຊິຍະນິຍາຕະໄວມາເບຈົນທໍຈີຫີວາດໍຈີວີອາຈາເຕັບແປນຈີວີນີ້ໄປມາກາຊີປີຊິລຽນໄປເພນີຍາຈີຈີຕະດໍຈີວີນີ້ໄມຍຸນິເກໄປຖ້າໄປແມ່ນແລ້ວຕຽງອັດທໍຕໍຣີອະດິດແດນເວລໍ
ဒီနေ့ကျွန်တော်တို့ရဲ့အထူးသဖြင့်မိမိတို့ပြုလုပ်တဲ့အထိတ်ထန်ကိစ္စတွေကိုပြုလုပ်ကြရင်ရေခါအတွက်ကတော့တချို့နဲ့တောင်းရမှာပဲတတိယဝလံနေကိုရှောက်ပြီးစားတောက်ကြရင်တချို့လည်းတောင်းမကြီးနဲ့တောင်းကလပ်ဝဲကျဲတဝိုင်းမှာရှိရွာတွေကိုသွားပြီးရေခါရှောက်ပြီးကြပါတယ်တချို့ကရွှေငွေပေးပြီးဝယ်ယူကြတယ်တချို့ကတော့အလုပ်ခံကြတယ်ပေါပေါတောင်ကြီးနဲ့တောင်းကလပ်အပအဝင် အရင်ရတဝိုင်းမှာအတိတ်ထဝင်းနေကြတဲ့ပုဂ္ဂိုလ်တွေတရရန်အတွက်စူးစမ်းအားထုတ်နေကြသူတွေများပြားရှိခဲ့ကြပါတယ်။အရှင်မေတ္တနီယရတဲ့အရှင်တာရာထရတဲ့ဥတီလာဥဝိနှရှာဘုမေကအဆောက်ရှိတဲ့ပုဂ္ဂိုလ်တွေမှာပေါပေါတောင်တဝိုင်းမှာနေထိုင်ရင်ထွက်ရက်လန့်အတွက်ကျိုးပန်းအားထုတ်ခဲ့ကြသူတွေဖြစ်ပါတယ်။အဲ့ဒီပုဂ္ဂိုလ်တွေဖြင့်အမျိုးမျိုးမထွေရှာရဲ့တခြားပုဂ္ဂိုလ်အများများအောင်လ
ตัวเล็กจะโดนเลี้ยงรีตีนสายเขนใส่จิ้วจ่ายแต่เจ้าจ่ายดอกเล็กยาวลาจ้าตัวใหญ่ด้วยอาสาตัวใหญ่ยาวช้าจ้าไปแต่เจ้าใส่ที่มาทำให้เห็นเบาเป็นตีนสายเรียดอมวยแหลมพยองในมีเจ้าสายอาจารย์ต้องสาวนิวบาร์จะไปยาวช้าจ้าไปแต่เจ้าเล็กไปยาวไปอาจารย์มวยจ่ายปอบบ้าดอกจะไหวมาไปมิวส์ปอนาราจ้า ชาเนสไซเดปันนี่จีแต่เจ้าโตดังจะมาชอบไปจ้าเรปันนี่อุบาลายอย่างชาจ้าไปแต่เจ้าเล่จังกันแล้วมาพี่แม่พี่ทารีเนี่ยเดียวจ้าอาซาลาบีฮาบีจ้าไปอะไรเช่นยาจังกันแล้วมายังมิวส์สนุกอาการยี่จ้าเจ้าเมียนยาสีไปปอบบ้าจังกันแล้วก็ลายอย่างจ้าตัวรีมาแต่เจ้าเล่อะไรใส่ในพาไปเจ้ากูจ้าไป
ที่กาลามะเขาเนี่ยจะยินเสียงจ้าจ้าตั้งกันแล้วก็ยาวลาตัวไม่มีอะไรไปเลยอะไรเนี่ยก็ไม่เปลี่ยวเปลี่ยวเสียงสาตว์จ้าตัวรีมาไม่เชื่อตาในจ้าไปมาเลยสาตว์พวกเราอยากจ้าไปอะไรเชียร์ดาวเดลันเซนียาปะทำไมใส่ตัวใส่ชีไปใส่ยี่มาโรเสียงนาทำไมใส่เปลี่ยวไปทำไมเฮนี่เปลี่ยวอาจารย์ต้องสั่งเปลี่ยนสีรีบะยาวใจก็สงสัยจีเล่เปลี่ยวไปดาวเดลันนับเป็นยี่กว่าเจจีมา เจ้าอีตลองชีไปอะไรเอชีมาว่าที่ยังกางเต็งเหยียบมูกาไทยอาศัยชีไปจะพามาทำให้เนี่ยอาจารย์ก็เพียรสิวิยาวชาบีจะพามาเราตัดตาเนี่ยพิลูชาเรก็เพียรจีทันยาจีเนี่ยพิลูชาเรก็เลยไทยเนี่ยสบายวิชาทาไปไปอะไรเนี่ยมาตั้งกันแล้วก็ยาวไปอะไรอีตัวเจ้ากูพูดอีตัวซีเซนไปทาเจมเพียไปเซน่าทำให้ใส่เป็นเชื่อมั้งอุตส่าห์บอกสุดทุกเพียบีแล้วก็มาเรามีตาสูงยาวชีไป อุตส่าห์บอกกันแต่งานเสร็จจบกันใช่ไหมสนิทเพื่อตัวจอลามิอาร์อ่ะแต่งานสิแกใช่ไหมแล้วเขาดูมาตาจะมีต้องยาวใช่ไหมต้องยาวสลองอายุยังในจ้าปีตัวเองจะจ้าไปตาอาจีส่งทงคาแต่ต้องเสียอายุแกใช่ไหมอ่ะแต่มีอะไรงานนี้พี่ว่านั่นแสดงต้องมีแค่ใช่ไหมตาเงี้ยบางลาไปเลยแต่นั่นเสียจ่ออายุยังในเพื่อตัวเราไม่ตาสมาตาอาจีทงคาจะยาวตาอีกทางจ้าไปจะเนี่ยมาเราเปลี่ยวลูกเปลี่ยวเรียกจ้าไปทงคาอุตส่าห์บอกไปเนี่ยจะต้องรีก อุซิลูกไก่ไปจะเนี่ยเขาก็มีบ้านเนี่ยจุดนี้ก็ซีซั่นแล้วก็ไปวันแล้วไก่จ้าไปช่วงค่ะเลยจะต้องรีก็ลูกไก่เนี่ยสูบไปเลยซีว่ารูปจะจ้าจ้าจะต้องมาลงชีวากะซีซั่นลายอันนี้ไทยไปนี่ไปค่ะซีว่าช่องเลยจ้าตัวเรียบจะจ้าจ้าแต่ถ้ามีเรื่องอะไรไอ้เจ้าจ้าไปไหมอุ้มมาเว้ยไอ้มาเว้ยไม่พาเรียนได้แต่จู่ๆป้าเนี่ยจ้าไปช่วงค่ะมาจะต้องมาลูกไก่เนี่ยตัวเรียบจะจ้าจ้า อาตาวสาวสิบเอ็ดเซจันลูจันตมาจะอุปยาไปจะนิมามันได้ไปเฉยมาแล้วเขาโน้ตใส่ดึงกูเจ้าชายสาวชายยัดได้ถ้าไปยาวไหลอะไรนิยามาเฮ็ดได้วิวมาจากกันน่ะจะยาไปอ่ะอาตาวสาวเจ้าไปอะไรใส่เนื้อยัดได้เวลาเปลี่ยนอ่ะไม่มีอ่ะทอดตาไปสั้นสิ่งอาตาวลาไปไม่มีอ่ะมาทอดค่ะไม่มาเฉยไปจุดจะชอบเปลี่ยนสีเลยลูจันลูลาเขียบอ่ะอะไรข้ามาไม่มีอ่ะตัวทว่าเนื้อตัวไม่เป็นหัวหน้าจ้า ช่องข่าวแรงข่าวปีสไลด์ต้อนยามาท่าลาปีไม่ไรเจ้พาเจ้าเลยเฮ็ดได้ยังจะชอบเจ้าสิเลยลูกจะเนี่ยเจ้าเนี่ยแต่สันเนี่ยยาวเนี่ยเจ้าสิวิวลูกจีนฮะแต่สันเนี่ยเว้ยมาอยากปะปอช่องข่าวไม่มีเอาเจ้าตลอดเฮ็ดได้จีจ้าเอาเจ้าไม่เจ้าไรเจ้เมนูเจ้าสิวิวงาเลยแล้วเขาไม่อยู่บ้าวเก๋ๆๆพี่เอาไหนเถอะเอาไม่ไรไม่เจ้เนี่ยพี่เอาไม่ใส่จะพี่เล่าตาปีบ้าช่องข่าวเลยเฮ็ดได้จีอยู่จะชอบจีไรปี พอเราจ้าตเลยอารมณ์น่าจะจะแม่ใจเฮ็ดได้จริงตุ๊กขาเรียบมาไอ้เจ้าเล่าเธอไปอะไรเทมาเวียพี่จะพี่เอาชาไปไหนดีจริงเวียพี่เอาไปเล่าแต่เนื้อสระไม่ดีละอายุเรียบเจ้าสิเหตุผลจ้าจริงเวียพี่เอาไปทักแค่ไม่จริงเหรอช่วงค่ะเวียเท่าพี่เอาไปเล่าชาไอ้ยาเกิดจะเอาใจไปไอ้ยาอามามาเนี่ยเขาเงียบยังไงดีเฮ็ดได้เวียพี่จะสิเหวี่ยงไรไอ้เจ้าเทียบยังไงดีจริงเวียพี่เอามาเล่าเจ้าเนาะ ช่วยกูจ้าพ่อจิ๋วตัวไปไหนบอกว่าตัวไม่รู้ใจในจ้าผมเชื่อเป็นสันนิปปารีไหมไอ้รูปจ้าไปใส่เจ้ามาจ้าตัวตัวลีตัวนี้อะไรเจ้าช่วยกูจ้าเจ้าอาบาตเรียนต้องเนี่ยพ่อจีบ้าอุกอตลาเจ้าไปอุกอตลามาเปรียดีปฏิปฏิเอเจนทรายป้าแลเซนิโอลีลาไลซาลีโออาจจะแต่ขี้ป้าเนี่ยเจนิโกเชียวเนี่ยปกุบเจ้าไปอะไรเจ้าเนี่ยรอจะกันจะกันมาเรียไม่มีจ้าไปช่วงค่ะใส่เทมามาเจ้ามาจ้าเพียเนียจ้า เฮ้ยจีไปทางแค่ช่วยพี่ลีรีอยู่ไปช่วยกูจ้างกูตัวไปจ้างเอาเด็กกับพงจิโออะไรเงี้ยพี่ลีทุบยังไรจีพงจิยังอดีตชาจีไปไม่ไรไปจริงเว็บพี่ไม่เอาไปตัวไปตัวเลยเฮ้ยจีจะมาซื้อใส่มาซื้อลาวไปเนี่ยไปตัวป้าพี่ซื้อไปตัวไปตัวละนั่นมาพี่ซื้อว่าเราจ้างตัวเลยน่าจะจะมาป้าอะไรกับพงจิยังกับพี่ที่อยากกูขอบยาไปตัวกูซื้อไปงาจะไปไรป้า
ตีชีเอพี่สีแม่มาตีจ้าพะละตาตาแม่น้องห้องแม่ทิ้งทรายเป่าแล้วตัวเราไม่ยัดตีจ้าพะงานแม่ทั่วไปยาตีเต็มที่ชีพีเนี่ยงวยเดาเต๋อไว้เต็มที่เนี่ยปุ๊บไปไล่ตาไปเจ้าเมย์วิสารีอาตัวปุ๊บเจเนไอสารใจช่างปุ๊บไปไหนจ้าพะละยิ่งอยู่ไล่ปารีวิสารสุดที่มาเลยสามมือตัวปุ๊บทูเวียเจ้าปารี ทว่าเจ้ากาลกาปปาตากาลเจ้าจีจะไว้มาตัวละกาอะไรนี่น่าจะไว้มาช่วยในใจย้อนมาตัวละกาสีน่าทำให้ใส่อาจารย์มาดีดูมือชีจ้าบีใส่ไปช่วยอุตส่าห์พอมาทันทารีเลยยามยืบไปใส่ทารีจีทำให้ใส่เนี่ยก็มีส่งยาวทารีใส่จีจะใส่ออกมาไปใส่ทาราจ้าอะไรจะในเล่ามารอมาดีดูมือชีตลอดเจ้าไปจ้าเดียงวิจิตรตาเจ้าว่าตัวเจ้าจ้าเลยตายยังไงลูกยีใจยีเกษาริบาเชื่อมาปังเวบีอะไรเนี่ยจะไว้ กูสิมาเอาเท่าเด็ดจีตามากาเบจับเราเนี่ยเจ้ายาอุตส่าห์ยูจีบ้าเอ้าช่วยยาแกนยาบ้าตีจ้าไปเสนาทำให้ใส่ลูดีนยาอยากเจ้าเจ้าเยี่ยบ้ารอยานิจูจ้าสวยมามาบ้าจียานิพิวมาอุตส่าห์ปล่อยตั้มีเจ้าไปแต่เนี่ยเสียจ่อเอเยแกนสิกาลาบ้าชอบมาดูเจ้าอุปยาไปยาเริ่มยาคงกังกังน่าเรียนปอบอันนี้ ยานาอโมยาพี่พี่ยงมากาเบกูรู้กูเจนลาบาตุเลมจะไปนามาอุชิลยาเรสเปนเชียคาราทิยังในปีหออันนี้จะสีจะไปชูชงชาไปอะไรสารออกมาเลยสักว่าแบงเกตุเป็นเจ้าเพื่อนเลยอันนี้เป็นทางจะไปทำให้ใส่ไปเนี่ยอาชีมาตอนละกาสีใส่ยาวชาเจนเกซามาตอนละกายานิพิวาเบทางแค่ใส่แทนไปไปอากูพิวตุเนมาพี่ตัวว่า เลยอ่ะเล่าเถิดเราเจอเล่ากันซาตานในจาราจ้าใส่มาอันนี้ในไปเชื่อเลยใส่ใจยาตีเล่ากูประตูมาใส่เหมือนซาจ้าไปอ่ะจ้าใส่ยาวเด็กเล่าเนี่ยทำไมยาวชายเล่ากูยานิพิวาเบใจแกเล่าเบใจดาวก็เลยจะไหวปะไอ้ยังใจยาเมียจะเสียในทางจ้าตุรีไม่ใช่ลาเบแต่ขาดใจมาตาตัวลานในจ้าไปยาวไปมาพยาบุลาตุรียาอ๋อจะเนี่ยมาตะเควนตะเควนสุดแต่เราเหี้ยวลาใจยาที่รู้ตายาเลยไอ้ใจในโซฟาก้า ปูปีอารามยาไปยานิพิวรุธทำให้ใส่มาอันนี้เอเดรีโกอาทาบียาวชาราจ้าใจใจถูกและมาเลยเอายาวชาตีมิวรอมชีวิตจะขาดใจอันลูกเจเน่ป่วยแล้วแต่เป็นในชีวิตเนาะนี่ได้จะปูยาวหาไปอันนี้แสงสีแหววอัจวะตัวละก้าทำให้สาวอัจวะตามมาไปแต่จ้าเจ้าเนี่ยมีชีวิตเจ้าชาบีลาชาจ้าตุรีอัจฉริยชีวิตไปแล้วก็นับมายานิพิวปูปะปูอัจวะลาชาเจมจะไปอันนี้เทมาเจ้าเจเน่ บ้านเดินเที่ยงเลยป้าเวียพี่ไปอุจจาระอาจารย์นั่งงานในเอเวคันสิบปีอ๋อปกป้าเลี้ยงตาพี่ไปแล้วก็ยังพาเขาอุปมาอยากจะเจ็บพี่ไปอันนี้เนี่ยจะไว้ก็เอาเท้ายาตัวพี่ไปอุปมาเอาสั่งอาณาชีตัวเจ้าพี่ของตามากาไปเลยแล้วยังมีอาจารย์มีมีอาไปสั่งไปสิว่าอีช่างเลยตัวเลี้ยพี่ไปเจ้าจะมามีบ้านเฉยเอาวันนี้ช่วงวันตัวจะอุเลี้ยพี่ไปยังอีกการจะได้ไปไหมเลย มีบ้านเฉยว่ากูต้องชาบีเทียดใจในตัวพี่ไปน่าจะว่าบ้านเทียพี่ไปบ้านเทียมาแต่ต้องเสียเว้นใจเอเยกันเฉยไปยังเป็นตาอยู่มาหนีไปตัวก็คิดตัวมาไปมีบ้านผู้บริทามาอเมียไทยจะร้อยเฉยไปเว้นใจชาวเนตัวพี่ไปยังเนี่ยพี่กูช่องการในตั้งเงี้ยเจนี่พี่ตลอดใจตาแพ้ตีโปตีแพ้จีพี่ไป ตัวก็เลยไอ้เจ้าผู้ตัวเป็นไปเลยน่าไปมาเลยมีอาเจงกว่าเชมเปียเซบีอากูรอดลุลุจะอูพี่ไปเจ้าเสนาพัฒน์เนี่ยสละว่ากูนี่กูเห็นเนี่ยยานิพิวปูเป็นเนี่ยจ้าตุรีพี่จ้าไปเจ้าเสนาพัฒน์เห็นเชงว่าต้องชาไปปูเป็นตลอดพัฒน์เลยทุกข์เอาป้าเอาเตี้ยจิ้วเลยชาไปอ๋อยานิพิวในเฮนิมุฮยาอังจูซานีตัวพี่ไปยานิพิวว่ารอมีตัวมาลืมชาไปปูเป็นใจกันเสียไป ยานิพิวเล่เอเวย์ยังในเบียบเชตตาจ้าตัวมันใส่ใจยุ่ยใจกวนปีตาไปเจ้าเสนาพิเศษพัฒน์เนี่ยพิเศษเส้นที่ตัวเองยิ่งเป็นเสียมชีจ้าไปยานิพิวก็เสวยสารในตัวเองมาแต่ชาติอย่างเลยใช่ไหมนิมังเมียพิเศษไปนิมังก็อะไรเนี่ยจะไปมาบ่เบย์เจ้าชาร้อยหัวมาพิเศษไปเจ้าชาร้อยหัวมายินเนี่ยเจ้าเนี่ยจะเปล่าตัวเองก็เลยนับไปมาชีเอยว่าจีจีว่าพิเศษไปก็เลยนับไปมาชีเอยินเนี่ยเจ้าจะเปล่ามีเรื่องเนี่ยมาวิลาไปอะไรเนี่ยเล่าม
นิมังก็ต้องยาเอาเล็กกว่ามาลงจ้าบีต้องยาเล็กเดียวอาจจะเล็กแต่มารีเนี่ยจ้าบีตัวเงี้ยเนี่ยจ้าจ้าเราเนี่ยจะยาอูมาคุยมีอุติสังจีสังจีต้อนลาบีก็ยังกังวลเล็กเดียวตาเล็กจ้าบารีไอ้ลูกเล่ต้อนลาเย่เนี่ยปุ๊บเอาเลยมาจ้าขนาดยาวเล็กเฉยบารีจ้ากันแล้วก็ยาวใจเลยเสด็จนาทำเองสั่งไปยาเจ้ากูเล็กเฉยบารี ตัวเงี้ยเสียงที่อาป้าตายก็เสียงเหมือนสาตุเปียไปยังจีกูเป็นตัวเล็บเสียงจีตอนนี้มารอขี้ตัวไหนเนี่ยปอบ้าเจ้ากระลาปอยาวเจ้าขาอ่ะพ่อจะอุเนจุยาไปไอเด็กพ่อกาตุจุยเอขามาไอหลุดจ้าไหลไปตอนนี้ใจน่ะเจ้ากระลาก็ปกุรุจะอุยาวลาเลยไหมเมื่อตัวเนจุยังจูซาปะตัวเนจุยเอขามาเมื่อจะจูจีสุริมยาอีหยาปะเลยไหม อะไรพูดจีเนี่ยตัวเองตีมาต้องเนี่ยจ้างแกไปจะไปจะไปไม่เละนี่มาเสียเทมาอะไรสักคำไม่เบี้ยปอบ้าดังไปกูยาวเลยใจเลยอะไรสักคำแต่เนี่ยตรียาไปเจ้าเลยใจอย่างนี้แกไปเอร่าจังจะลาแค่จะเขาปอบ้าดังว่ากันแล้วไปกูยาวตัวแค่เลยสิไปอะไรยอมมาลายเนี่ยเจ้าเราจะเรียกเขามาเยี่ยมในเดียวจะลาจะเขาตัวมาเอาน่าจะเขาตัวเยี่ยมตัวไปไอ้ลูกยาวเลยเจ้าก็เลยใช้ปอบ้ายาวเอาใจไป อาจจะแต่งเวลีสิไปเป็นน้องสีน่าทำเองแสงเวบีอาสาเต้าดีสาไปจะขาดใจอะไรใจยังไงเนาะแต่ยังใจดีนั่งยังใจดีไอ้สายมาเป็นเจ้าเลยสิไปไอ้ลูกเอาไว้ทวีสิฮะป้ายานิพิวเนี่ยเข้มเอตีจวนเข้มไปเชื่อว่ายิ่งเสียสิเกลูลามาเปียวใจไปยานิพิวจุ่มมาเป็นนิมามาตัวมาปอมาเสียงเวนซาตโลยานิพิวอะไรตัวกูตรีทามีเอ็นสิไปเจ้าเมียนาเนี่ยเปียวเนี่ยนับเส้นเลยสิไอ้ตัวเมียนยังเรียกขามาโร แน่เมกูเป็นตีนี่จังเลยบีอ๋อกูนี่มามาละจีดข้ามาปอลาดาวโตจ้าปาปอลาเฮาเดียบยาจะนอนเล่าเดียบยาหนิโลเสกตาเฮาไปไหมลูกก็ไม่ยอมหนาวเพี้ยนเอ๋อารมณ์ยาเรตุสุราที่ลูกปอลีจ้าแต่ยาวเวกิสาริโอกังยังละปอมาเล่าโตเชื่อไปขี้กาละอาจารย์ยามากังเนาะจันยานี่จันยาต้อนอีหลายยาเต็มมากังลาเปล่าที่ลูกพ่อเชื่อสีวายเล่าจ้าเลยเล่าเปล่าต้อนอะไรเข้ามาเลย แต่ที่วิริยาลีทาบีตอนลาปออากุลุตรีปีอาจิสุจะมาเลยจ้ายานิพิวาจะเช็ดจงไหลไปถ้าจะจิตเขาโยอีซีซีไปละแต่ยาเองนี่ยาเอลาดอนนี่ไม่รู้สิกูทาไปตั้งแต่ที่บอดีปีจะเดินเข้าไปเลยสิ่งนี้ดีเจ้าจะนับเพียงสิ่งนี้ที่มาเป็นทาบีอาซียาวอะไรสิถ้าจะที่มาเป็นเจที่มาเป็นทำไมสามมาละนิมังก์ก็ยังยิบจังไหลไปเข้าไปอันนี้กับยานิพิวาจีเนเจอโมยานี นี่มาจวนทำให้เห็นเพียงเส้นไปไปอะไรใจมาเป็นอาจารย์สิเวตุทำให้ซาตุรีทยอยลาจ้าสังสรรค์แบบเดียวเจ้าจารอไปทำให้ซาตุรีเห็นเอาหนีมังกาทำให้ผู้จ่าติงเวชเป็นไปจางกันแล้วหมดแต่ตัวลีจอยถ้าต้องอยากเจอเนื้อเจ้าเชยลาวกาจางกันแล้วที่อยากเอาเจ้าจ่าตีมาเชยอยากเห็นการลาวจ้ามาแค่แค่ไปไม่เลยอะคืออาจารย์การลาวจ้ามันเวกุลาบีเชยการลาวจ้ากันแล้วที่บอกอยากเอาเจ้าจ่าเมย์สุย ตอนที่บอกอยากเอาคนในเยอะจะเจอฮีตเอาเสียงไม่ไม่เงี้ยเป็นจีบิโอตัวแกสวยหนีบีจะจ่าไปไม่เงี้ยเป็นจีมาฮีตเอาเสียงเนี่ยจะมาอพอมาหมวยจะกลัวจะอีอีโชว์เสียงลาบีจะจะจะเข้ามาเลยทุกเหตุไปจะอีอีเนี่ยจะจะต้อนจ่าไปตอนที่ไล่ลูตุริยาแล้วก็หนูฮีตเอาไปจะเชื่อซาบีจะแพ้ไปอย่างไรจ่าไปจะเสียหน่อยเลยอะไรนี่ใจไป หน่วยเชนีอากุเซนเฮอาเชียวสั่งเป็นเซนจ้าไปถึงแล้วหน่วยเงี้ยเป็นจีมาเซนเฮอาเชียวมาหัวปากกาชนใช่ปีเดจ้าไปชนใจใจอะไรเราพารอหน่วยเงี้ยเป็นจีเนี่ยแต่ยาเสียดีเราอันเดียไม่เกล้าไปไม่มีกูเลยใจมาแค่เราเจตตาใจตัวมาหัวใจเดียวอัตโนมัติไปแต่ไก่มาเพียสีจะส่งจ่ายเพียสีใช้ท้าไปอ๋อไอ้หนูใช่ปีอาพิวกาใช้สเวตเดจ้าไปไอ้หนูอัตโนมัติเร อาจจะมาขายเพื่อสีหลังจากถ่ายได้ไกลเนี่ยจะส่งจ่ายมาขายเพื่อสีจะจ่ายในใบแล้วใบยาวหล่อเราอาจจะยังแค่เจนี่ยาริบะไม่ทราบเจนี่ยาริบะวันนี้ก็จะถ่ายหน่วยจุลีการีจะเสียอัตโนมัติไปอ่ะพอจะเสียจุจ่าไปแล้วใบยาวตัวมาอาจจะเสียหน่วยกุศลบุตรแต่ในการีจะเสียจ่ายเพียบไปอ่ะคุณขามารอจังกันเลยใช่ปะมา ซีรีส์อายุแค่จะสามวิชีนี้เป็นเพียบไปไม่เลยไอ้ยังหลังชีวิตชีวิตการจังกันเลยใช่ปะมาอันนี้นี่ถ่ายตัวมีชีวิตอะไรจะกำลังเป็นในซีรีส์หนูมีอาสวะป้อมยาลาไปอ่ะไม่สามารถจะไปที่โลกลายสีจีตอนนี้ในยาริชีไปแต่ช่วงในยาริมาไอ้อันสมาริซีจะเป็นในซีจีแต่จะตรงนี้แต่ช่วงซีจะเป็นในปะมาเจ็บอยู่
จังเกเรซีจวนซีจันนี่ซีจัดด้วยจุยฮาไปแต่จุดท้ายตัวยาจ้าไปแต่จุดเล่ตั้งเล่ที่บ่มาวิสานโซจิตะเพติวิตัวเราเซนีจุยฮาปยันจุยเนอแม่มาจุยด้วยสวัสดิ์ไปแต่จุดเล่วิสานเนจุยฮาไปไปเลยวิสานแม่มาที่จาราจ้าอควยเอเยซงชงเกียจ้าเลยแต่ชาฮีตาเกเบียสาวอชุบมาพบยาปีเกเบียไปนิมังก็เลยจะลองเลยไปตั้งเล่ที่บ่มาจะเกียไปตัวเด็ดเอเชียแต่ลิการีมาแต่เซียเตเบ วันนี้ก็หน่วยจู่หน่วยการเวดาชี้อาจารย์อันนี้การเวมาเป้าหยาดตัวตัวไปยันนี้ไปเฉยยามาตั้งที่เป้าหยาดตัวลีดอยตั้งเล่ที่เป้าหยาดเจ้าขามาปลาลายฮิบูตัวไปอาจารย์จะมอบเจนียามาดีตัวเล่เทพมาสังจันจะเทพยาวใจเถอะมีเจมองจ้าอชุนีฮิบูรุปปลาลาจ้าไปมอบเจนียามาตั้งเล่ที่เป้าโก ไล่เล่นจิ้งจกจ้าไปอะไรต่างๆบ่มาเล่นจิ้งมาปอบปอบต่างจีมาเนี่ยเกวียนิโอเชื่อเล่นส่วนเนี่ยจะยาไปไอ้หนูเจเนซ์มาได้ที่เป้าเจ้าปุกุรัวปอบปอบต่างมาจีเนี่ยต่างเล่นที่เป้าอาจจะไม่มีกุจิแต่จีเนี่ยพิลล์จ้าปงนิโอซีเทพมาพี่เอาหนีมีไปปอบปอบต่างมาจีชี้เอ๋กำลังเปลี่ยนสีเป็นเอกอยู่สาวนาบีต่างเล่นที่เขาอยากจะมาซีเจ้าเปลี่ยนปอมาซีเจ้าทาไป อะไรเนี่ยมาจังเงี้ยซีจวนซีจันนี่ยาเอ็มยาสวนอจุมยาไปอามาที่เรียกเขามาจังเล่ที่บ่ไล่จีบีแต่เนี่ยยาจอจังเล่ที่บ่ชี้ซีดีชี้มาเนี่ยแต่สวนอจุมยาไปเพียงแต่ได้บอกเอาเนี่ยเป็นสู้อควาจะเทวไปทับีจีมาเนี่ยไปเที่ยวจะเจ้าเจ้ามีอาซีนี่เข้าไปอุกาบ่มาเลยก็เอาเท่าจะลองก็สร้างใจนี่มามาตู้จะอพอจะยาวชี้เนี่ยจ้าอาชีตัวนี้จอย เราจะสิ่งที่เราจะทำเนี่ยตัวไปอเมริกาพยายามจะเนี่ยมีทอปุสออกไปปีมาพยายามเชิงโคราปฏิเสธดาริโออาจจะต้องจับยูโรไปนิมังก็พยายามเชิงโกอาจจะแจ้งเว็บไปยังตัวผมว่าจะชอบลงมาอารมณ์จะสูงหรือสูงยูซาร์เลยอยากจะคุยแต่สามยูเลชไปพยายามจะไม่รู้ว่าลูแมนตีแต่สามมาเก้ามูตีอาจจะมาซาบีเหตุนั้นต้องมองยองจีกูไปไปพยายาม พี่อาจจะเป็นว่าลูแมนตีแต่สักมาเก้ามูตีอาจจะมาซาบีไอ้ยันตีสาต้องสาเจียงช่องเชียงเก็บปาร์ตี้พี่อาจจะเป็นว่าลูแมนตีแต่สักมาเก้ามูตีอาจจะมาซาบีก็ไม่ต้องไม่สารสารแก้วมาโชว์ความมีอาสาวเทียงเก็บปาร์ตี้มาอะไรอีเดสันมาเก็บมาก็พี่อาจจะเป็นว่าจุลุเรียบกูจูเน่จงใจเป็นยาพี่อาสิพี่อะไรนักเนี่ยตามโปรเจกต์อันนี้อาจจะหนีไปเว็บพี่เอกค่ะยังไม่เอเชียอย่างเนี้ยเจ็บพี่อาจจะเว็บเจ็บพี่นี่ยามาทลายเด็กค่ะ ตัวเนี่ยมันนี่มาวิมาทายเนี่ยปกุจิอยู่จุยาไปพารุญญาจะเล่าจ้าสุดเจ้าเนี่ยเลยกว่านี่มันก็ยี่ไรปีตัวสุดเจ้าเนี่ยจังยาริวเปียบยาไรไปท้าเวลาเช้าตาบุสุดเจ้าหนาลุงเช้าตาเจนี่มาเสียไปเสียเช้าตาจบไปดีเราตะพอท้าไหนเนาะก้าวเส้นหมอกว่ากูรอยามเนี่ยเราเดียวแม่แม่เล่าหนีเนาะจะนี่มาหรอไม่รู้จะนานเลยยาสีมาปอด้วยเจนี่ตัวเลยด้วยยาสีมาป ไอ้ลูกพี่แต่ชาวเนี่ยไปกูท่าตอนนี้เนาะนี่มาเนี่ยเอริสกันจะคงจ้างให้จานี่ไปเสียเดี๋ยวมาอาชีพน่าจะลงแค่สั่งให้ไปเราจะเนี่ยมันได้ไปเฉยมาจังเล็บบอกมาในเรื่องชอบไปจีบไปเลยไอ้ที่พ่อจะอยู่มาจุยาเราไปตัวเองเป็นเส้นต่อไปเราจะมีอาจารย์ตัวเล็บเป็นเส้นอาเขยไปทำไมสาวเป็นยาวเด็กขามายานี้พี่ว่าเราจะยาวเด็กสกัดเจ้าเนี่ยมาท่าไหนดีไอ้ที่ตัวเล็กอาเก่งแค่ตลอดเนี่ยน้ำมาท่าไหนไป อะไรตัวมาอย่างนี้พี่กูปุ๊บปั้นเนี่ยเจ้าเซมีจะไปนี่มาเจ้าเซมีอะไรล่ะเฮ้ยทำไมสั่งรอมล่ะมาซาดีเปล่าขนาดนับปีมาซาร์เราไหมจานเร็วไปรับเจ้าเซมมาเลยที่ที่นี่เราที่มาเจ็บไปแม่เนี่ยซ้อมมาแบบเจ้าเซมเราไหมอะไรสักอาจารย์อย่างนี้พี่กูยังหน้าปอมาจีเนี่ยเพราะว่าเฉพาะตัวเขยไปอย่างนี้ตัวประตูเนี่ยเจ้าเซมเป็นมีอะไรเจ้าอย่างนี้พี่กูเนี่ยดีมากเนาะแต่ยังเป็นเพียงเนี่ยจานเราเนี่ยค่ะ เจ้าสามมาจีแม่เนี่ยเพียงเนี่ยสิไปตัวไหนไม่อยากกูนี่มาลูกขอไปเจ้าชาดอยากไปกันละนี่เนี่ยเป็นว่าที่นี่อะไรตัวก็อยากไปโรงเรียนก็เดียวไปที่ปอบปอบกูเลยมาจ้าขนาดยาวเดียวใจเลยที่ใส่มาไว้เดนี่จ้าไปอะไรใช่ไหมนี่มาว่าตัวอัฐาเคนเอทัวร์จังอยู่ไปก็เจ้าเสียกูชาดตัวเลยจ้าเองอากูอาจจะยังคิดกันละก้าวหน้ามาอยากไปกันละเลยตัวเดียวพาเจ้าเลยเดี๋ยวจะนี่เสียเสียนี่อะไร เองเลยแต่ช่วงแม่ไม่ตีจะเป็นแบบก่อนแต่ช่วงแม่ไม่ตีเนี่ยตัวจานี่นู้นบ้านเจ้าข้าอยากหนีนี่ไหมอากูคิดกันละประตูมาใส่ใจเอาจีอาร์มาอูในอะไรลูกจะมาต่อเทียนยี่ตีไหนจ้าเทียนที่เราเปล่ามาอูนี่ตัวสู้ยินดีตีปีเนี่ยเอาไหมในนี้งานเนี่ยพามยาปัตตานี่รู้ไม่ใช่ไม่ใช่งานตัวสู้ยินดีอะไรที่เราบอกเจ้าพานี่ยังเลยอ่ะในนี้งานเนี่ยแต่ยังจะตัวนี้แค่จ้าพี่ห้อง
เดี๋ยวจะเดี๋ยวที่เนี่ยจะตัวไปน้าไปหอกอันนี้ปอมาปลาเต่าเส้นเส้นเนี่ยสวาเลยเนี่ยที่ไปจ้าเราเนี่ยตัวไปปองน้าไปการเราเนี่ยปอมาไม่สวยเที่ยวรูปไปตัวท่านไหนไปพ่อมาสีไว้เมื่อตุลีเข้าหน้ารูงานสียาวแนวไปไอ้รูปจะสูบีงานนี้ผิวอ่ะเดี๋ยวมาท่าตอนนี้อ่ะโจ้จะมาเราไม่จีบแน่แน่ท่าตอนนี้ตรงนี้งานนี้ไปยาวต่อยาเองงานนี้เจ้าก็ยามไปพยายามปูตะเพยยาวหลังจ้า เดี๋ยวมาสิสิกากาชื่นเห็นแกไปยังไปอาจจะยาวต่อได้เนี่ยแต่จีอุบัติเหตุแล้วก็จะไปรีเอาลาบีเอ็ดเฮดริโกลายเอาเซซิลิชิไปแต่จะตุริโกว่าจีจันจีตามไปไปนิมากุขอบีอ่ะมีเมียเซซิชิไปไม่ได้แบบตัวเลยนิมานุขอบไปประมาณนี้เลยจังชาร์ลอยมานิไปที่ว่าแล้วตอนนี้จังกระโปรงจะไปได้จากเว็บโบราณมาไม่เพียวได้นอนไม่ยาวไหนอ่ะคุกี้กาลามาประตูมาโยจีเซชาร์ลมาเทียบ จีโร่เมเนงาไลเคียเมหัวยาวลุสเซซีจีโร่เตรียมมิชิโอเมตัวเจียตัวปอไอรูปเจ้าเรนคาแต่นี่มันไม่มาช่วยยานิจิมายานาจะแชร์เจ้าตัวเคปารีชาบิเมเลตัวมาอันนี้เนปามาเว็บมาเปียวไปนี่มาเลยช่วยดีช่วยดูปามาเปียวมีโรเบแล้วก็เปียซีเปียวเตซีนี่เคปารีอันนี้ใครมาเบใส่ด้วยมาเจนี่ใจเอเดรีเทมาอันนี้งานเสร็จจบอายุแค่ลูจีเดียวท่านลาไปอยู่มีไลปารีตัวบ้าจังขอตัวมาเลย มาติงานลูซี่จีมลูกข้อต่อมาบ้าขมิ้นหาประตูเลยเจ้าหน้าเมียอุปโภคเมนูคอยได้เนี่ยแต่จีเป้ทีนี้จะไหวมาเจ้ากูมาตีเรื่องมือชิวลีเดอร์มามาเนี่ยเจ้าไหลไปไอ้ลูกเจ้าไหลต่อไอ้เด็กจีเอ็มอุยาจังตัวปีเจ้าหน้าตัวเมลูเชฟไปเลยไอ้ลูกมาเชฟเป็นแค่อีตาเชนิกแค่ไปขมิ้นหาประตูเลยพาเจ้าเวมียาเลยตีตรงเงี้ยมาพังเจ้ามาไม่ชิวสุราเจ้าเก๊กแค่จีอยู่ในที่ไปที่ลูกมาติงานได้ต่อลูเรียวไหลแพนีเนาะ เจ้าชื่อเอตเรียนจีบีเฮนิมาบอเจ้าหน้าเมย์อุเมเจลูกคอยเจ้าหน้าสุยอาญาชื่อเจ้าบาเบมาคุยใจออกมาเขียวไทยเนี่ยอันนี้สกาจ้าเอกามาอุปโภคเมมาเนี่ยซิมยานาเจ้าตัวอยู่มากาเบเจ้าพยาตะเล็บเชตัวลีจอยยาสวมหัวชาอุเมเจมยาละฮับไปเอตเรียนปุยเนี่ยอาจารย์กิสาจะคุยเรื่องเส้นผมชี้หันเนี่ยเขียวเจ็บปีกาเขียบบ้าจะนอนมิวต์มาตีลมมามามาเปียวมีสมียังคนหรอปะเวทามี ยาวใจใครที่นี่มาไม่ได้มาเนี่ยจะนำยูเอลจ้าวะยาวตรงยาแค่เอวเปียวเปียสินี่บางสิบยาเจ้าบางกูสิสินักกุลาสรมเจ้าเราเอาไอ้ลูกเจ้าไรจอมาอุปโภคเมลเล่ท่านมาเจ้าเราไปใส่เชือกอุซาปอร์เลมิอาโกจะเซาจะคู่ต่อเปียวไปนี่มาออกมาขอเราไปเจ้าตัวเขยไปอุปโภคเมน่ามาปาลาเรอุจงซาไม่ใช่นั่นเองยันนานิเจ้าป้าตัวเขยไอ้ที่ขามานี่มาอาเจ้าเดียวเจ้าชาไปอุเมเจนสุเรลูจิโอจีสุเจนจ้าเปียวไรเจ้ มาลูกพังหน้าจุ้ยการว่าเมียมาลูมิวเอเจนเจนไปอากูรู้เมียมาจวนจุ้ยเนาะคุยพี่กุญย์ไปหามาปอไอริเอเจนิวเมียน้องมายันนี้ผิวเนี่ยสีจะตายยาตัวเขยไปเราจะเนี่ยมันได้ไปเอเจนมาเนาะนี่มาพี่ตัวเล็กเองชอบพี่แม่เลยจะละจะเข้านักเข้าเราจอเป่าเป่าจางกันละกูยาวหลานเอชีไปไอรู้ยาวหลานใจเนี่ยสีน่าทำให้ใส่มาไม่ยาวเจ้าคนเอชีไปแล้วแต่ใจเองข้ามานี่มาเนี่ยมียาเนี่ยผิวรู้มา ปุ่นเพื่อนเล่นเล่นชีจ้าซีตีกามูที่เอาเย็นเนี่ยมาชีนี่ตะบองโกที่เอาไปเขี่ยมีเอเจนิโกยาวเขจ้าไปไอ้ลูกเอเจนิโกมีปารีอาอาเกะแค่มีเป็นเมลีช่วยดูจ้าส่งการเกลจ้าเจนอมชีจ้าไปจ้าเป็นเมลีอันเอาเสียจะกวาดเราชีนี่เขี่ยไปแต่จ้าตัวเราเมาไปอาคบเชื่อถือช่องคาเบียเขี่ยไปช่องอาไอ้เจ้าจ้าไปดีได้สีบอมมาเคยไปมีปารีเนี่ยจูปุ่นบ้านนี่ตัวเขี่ยไปแล้วก็อุตส่าห์ไปใส่เนี่ยจะโดนเรโกแล้วกลายเนี่ยไป ชาวเราเอามาเชื่อข้ามาทำให้ใส่มาไว้กุญแจตั้งนี่เก็บไปตัวมาไม่มาเนี่ยตั้งที่เอาเชียร์แล้วก็โน้บะคอลาไปช่องการใส่มาไว้เราในเย็นนี้นี่มาเนี่ยยานี่ผิวอาเจนิโกเชมิอาจามีบางมิวอติปีไปอเมอเมตมียาหูจังชาวทบกันอะไรกันอยู่ทบจานในบางอย่างอเมรูติจ่ายละอะไรเงียจีนาเบติจันตลอดทัวร์ติไปตัวเลขเชนเจอเอเวียงนี้เบสโรตัวทบจ่ายยุ่ยเจกเวชีฮาเบ
Ida jape pime, tuan tension ni jape api, tuan terol le pai ni, kuna le kimi ni tu suro asimji me tenape, meh asimji pime, kering tension tapawa si dia, ngah tenol le kimi me temau, tuan asimji le dia amuyane, si poli terle ku mini pala de, ada jaro pa, putih tapawa macai le, tu tapawa macai le, tadi ta jo sani ta, nyamnyam pisa thaleng kau me, thale ni pao, tu pada ni ya mikliu. Pajang dalam yang jauh bisa jadi alat jauh bau. Amin dong nanti bau. Taja amin demi taja tiang ni patuan. Patuan apa? Tiada soalnya. Jangan orang amin tu yang lain syabi. Naya selang tapi apa? Aduh jauh bi taja ke bari. Aye aje ni mew pola ni kamera mungkin pihatu jalan mili. Ee mana taro bi. Usah kau ni time bi. Tapi pihatu aju jang kau jauh bari. Ngah tapi ni aje ni ayuh yang ni bi soro. Amin wa lo te dole tu ne itau chapi chana pa be. Amin wa batu ne hiwe ta lo le. Ni kuye tange jen pute ne suin asimji me chana be. Mayu che mao mi e. Sama yau yi ne dekula te yau to mayu piya si ne. Tilo suin no mao jo sali ne suyong asimji nai pala. Mapse nai mao mi e. Mi ba lo sa tan sa bi. Pa lo ma la jo te yau malo chane du miu le. Malo cha ma u. Ngar wa lo te do me chana ri piyo piya ra pa be. Ta ma ta po ma cha u suin o. Ni ta po cha re tu shi ni lu la. Pupun lele melai pari, aku acai tiho, cuma macam tu mesti tipau. Ho kang lini acai niho, pelulu. Pe kang lini le, meye. Jauh sahaja lari ni mah pura. Tu ni ayu tata kenapa meye? Tiro suin le biha pawe. Aruah lo tento le tu ne tu entau cape jenai be. Mungkin sejauh pun melai acai pa, aman acai me pura le pi meli. Tuan ni ayu acai tapau korang ti ne cape biha pawe. Nampaknya lari balik. Ni makan jalan jaga, nalar jaga yang lari lebih baik. Yang lari ni, jangan perlu temen saya mabe cepai. Biar orang kalau boleh cepi, ada yang wena. Tangsi tawai kau lebi, terus dia kau lain le shopping cepai. Kau ni mah, dia dah dia yang kau cari dulu be. Betul, dia jalan le. Aku cipta biar lari bau. Betul le, jalan le jaga mama ni putih oh. Betul mama dia dia. Ada sekarang eh oh tawai baik. Now to call yang lari ka, ni mongga tu tepau rao pwee piyo la ke. Jamo ame dae piyo ae, yang ne piyo po ma sing wen sa ni paare, ni ta le shi ni paare. Jano ni tao le khen pi ba, ae lu piyo lari ka ma, yang ne piyo ane niya le ni ma po ma, ni ta ta hui niya cha, tutu tutu nye san jem a piyo rao be. Jamo ku ni mongga ni tao le khen pi nae paare, te tong re a chay ma, mi ma re si ma la yang tang ye yu ba, di zha cha ra wa ta lai ta. Tidur suhi no jenau mibar yu ati bebi, sisa janglai po sisa pame, enu piyo suka piya tuan li jore, adi ka mnyane piwa mibar yu ati bebi lai jo, tutu tutu dup mpiyo cha bi, aku piya tu chongka ta mtji mene piya ni cha pari, cha bi me, mibar yu kura ya tapo jura cha, tu le pa ma mpiyo ta ro bi, enta cha chi jini ta achi ni chi niya pari, adi tari yu pa jen cha ni ka ma, apiya jen ni zaka suri, mnyane piwa, Tetapi kalau dia ni hujan ramai so, macam mana? Cepat malah, macam yang alam pih so, tu mama cai dah, ngah beri jangan malay, hati ya. Tapi ngah siapa hujan yang gue biasa buat apa je mio, ngah tu ni asam cinta, macam macam ni aje yo shopi ma, mahu ino alam cai dah ma be, ayo aje kai ni kamera, tong kamera, aje yang itu ni jari, nama apa tu ni asam cinta, kuni be melu jombi, hati entama, tu hujan hari gue ya bni obi. Saya mau pergi sekolah. Pantai sama cingui yuk baby. Atau mianie baby. Yang ada tuh sini tapi no. Pantai atau ini macam ni. Agak lu senji tuai. Ada atau ini hujah baby melu baby otai. Aku mianie pihwa tuh net ada tu hujurami. Ada tanari kama. Pantai ada tuh yang tangi cibi. Tuh masa siang wei tuh yang mami cibi. Tidak jadi no. Tong ada yang atau kali atau tuh kaya pai. Ada bone piya mami hota. Apa yang melu tuh pola sini deh. Nana mah, mewu mewu deh, mewu biasa sih, aju mewu orang ngah biasa maba. Masa lu deh mewu deh, masa ngah terjadi time dia maba. Cuma pihon sunai pai, nato pakai cari kama. Ni mangan tu yang mewu pai, mesuai tengah aju kala pai. Sesa canglan cari pai, usah kau ni tolak mewu le kama suane ikhyan cari. Tuhau pih, bawang cama luji aju pang adi tadi pih, kau tak ke pai. Nahu nampak sesi zaman jeng kesa biasa jadi, asyik pih pih mana, terus tapi bapa datang mekangui pih sesi o, mila kebari, elu mila ni kama ni mami bari pa, ni tu pih awam mesti cara pi, ni maya pakai ubah siaran pih lai de, jenaruh mati dah dia pih siwa,
จะจะอมวยเข้าไปเสียเลยไม่ใช่เปล่าจะนั่งรถไปใส่เนี่ยเลยเรื่อยๆเนี่ยฉันเนี่ยตู้จะพาไปทารุยันเลยจะพอแล้วเราจะไม่เคยจะวิ่งตามไปแล้วแล้วเราจะพาไปไปไปเจ้าแม่สุราเปล่าไอ้ลูกเจ้าเนี่ยขานิมามีพาไปไปเนี่ยสิ่งเนี่ยน่าเปียกตัวใจนิมามาเลยแล้วเนี่ยเนี่ยจะนี่จะเสพตัวเนี่ยไปนิมามีเห็นตัวเจ้าเนี่ยที่รู้สมารอจะมารู้ประกาศวิ่งตามข่าวเนี่ย ช่วยเล่าเหตุการณ์ต้องเสียตาเป็นเรื่องจุดเจ็ดตาปีบ้าไม่ใช่อะไรก็มันนี่มาวิมานชีนี่ใจท้องข้าวไปเปล่าเลยจีถ้าเราไม่เชื่อไหนบ้างจะวิมานเช่าไม่สวยเนาะวิปปาช่วยปาที่เดิมมาการเจ้าเมตุรีอันนี้ใช่ไหมอภัยมีว่าอนาคตมาเปล่าไปเนี่ยจะว่าเราโคจรเดียวนี่เนี่ยเพื่อนเพื่อนเลยเปล่ามาไปเจ้าเนี่ยมาจ้าวิจารณ์เนี่ยเล่าเหตุการณ์งานเสียตาเจ้าเปล่ามาเล็กแค่ไหนบ้างไหม อะไรสักการะเองค่ะมาอารมณ์ยังเริ่มผิวตัวใจช่วงค่ำมันมีอะไรไปเว็บย้อนหลังจากอุตส่าห์พอรู้เลยพามาพี่ว่าแม่ไม่ได้อยากเพียรตัวเองอีพีอาร์ซีมันก้าวมาไม่กลีบกันตั้งสุดแล้วจะนั่งรถไปกันมาจากไหนจ้าพาวอาณาจักรซีเซจจังเล่นเจียวเพียงเหยื่อเต็มไหมไอ้ลูกเจ้าสูบีเพียงตัวใจเลยยานิผิวขมยาปารอมันมีอะไรเนี่ยใจนี้จ้าซีเซจเว็บย้อนตัวยาบีอาช่วยยานิผิวใช้ที่ใกล้บริเวณสวนเพียงตัวเลยตัวเองอะไรใจนี้ยาบี ตัวมาพ่อว่ากูเพียงเลี้ยตัวสีตัวนี้ตัวเดียวสีสับเว็บเจ้าตัวปีเอ็นมานิมาดีอ่ะสีน่าทำเองใส่มาลาโรบีอันนี้ใส่มาอยากเชิดตัวปีไปเลยตั้งกันแล้วกูลาเมอใจเหี้ยวอีนอไลน์อันนี้ก็เราสีน่าทำเองใส่มาไม่ใช่หรอเบสีฮาร์โรอุกอตลาจ้ามาควยจ้าบีเจ้ากูไปอันนี้จ้ามาตัวพี่อ่ะเรื่องนี้อุเบงกังกาตัวมีเลี้ยมเนี่ยจริงเข้มงวดจ้าตัวแค่มาเป็นเจ้าเว็บปีไปนิมามาตัวเกย์ซานี่ตัวปั๊บมาเจ้าหน้าเนี่ยข้ามารอ ยานิผิวตรียานิเข้มไปไหมตัวเศรษฐีมายานิผิวอพอมาน้ำเลยนายอับเชนีมีไหมมีบารีอยู่คอลาใครไปมาแต่ไม่เอเชียคุยแต่ลบเชนีไปตัวจะเอเชียคุยอาจารย์มีบารีอาจารย์เสียงมันก็เชนีไปอาจารย์ยังกุมยาดาวแล้วมันแข็งเจนโลยี่เจียบายเนี่ยมีบารีคอลาใครไปออกมาที่เราเลือกยังได้กูเปิลูน่าเลยยามเล็บยานิผิวเองยี่ยูนีบีไหมถ้าไปเมลีตัวเราอยากเนี่ยเราเดียวรอเอเชียมาแข็งไป ตั้งกันเลยยาวจานเนี่ยตั้งใจบอกยาวตัวไปไอ้ใจเดียวไปไหมตั้งอย่างเลยเราไปตั้งเนี่ยแค่การตั้งกันแล้วมาอันนั้นไม่ใช่ตัวใหญ่อภูจีเดียวเจ้าตัวใหญ่ใจหรือตัวลูกสาวเจ้ากูตัวใหญ่ลีโนเน่และแหล่งชาวเวจีไปไอ้เด็กผู้เจ้าตัวเนี่ยตัวสิงห์จะนี่ใจตั้งกันแล้วก็หรือตัวลูกสาวเจ้ายาวลายไปไม่ตัวเนี่ยตัวใหญ่ตาสั่งหนีไปอ๋อตัวเนี่ยตัวเองไม่ตัวจู้จี้สุดยิ่งใหญ่ชาเลยไปไอ้ลูกเจ้าตัวผู้ไป ช่วงนั้นเจ้าตัวตีมาตัวเนี่ยเจ้าเงี้ยไปเจ็บไปเลยนี่มันการอ่ะไม่ไปอะไรได้จังเลยปุ๊บปั๊บจังก็แล้วก็แม่ไม่ยอมหนีเจ็บจะไปจะนี่เอาอุปกรณ์มีอะไรดีไม่ดีเอาใจแต่ยังอยากกูไล่ชาวเนี่ยมาเพื่อดูชาวเนี่ยเลยนี่มันก็ตัวชาวเนี่ยตัวเจ้าเปียกยังไงดีที่เราสวยเลยสาวนั้นตาเนี่ยเสื้อตาสาวเฮ่ไม่ตัวเจ้าไม่เอาเปล่าตัวเนี่ยไม่ตัวใหญ่จังมาที่มาได้แต่เว็บเสียดอกูตัวเจ้าเสียเปล่าอาเป็นอะไรไป แล้วถ้าเขาอยากเดินเข้ามาเสียรออุกอตลาพูดด้วยไปไอ้ยังเขาเดียวเสียรว่าตู้เราเนี่ยเติมมาด้วยเงินไม่เอาไปเสียรออุกอตลามาช่วยเอาเปล่าแล้วเสียงกูจงสร้างสัญญาณยับปุ๊กกูจะอุบเจ็บไปอ๋อไอ้ตัวเต็งเข็มปังนี่เปียบจะไปเสียรอเนี่ยด้วยเหตุเข้ามาเสียรว่ามีอะไรดีไม่ดีอาจารย์เนี่ยมีเนตานี่ยามละแม่มาเลยพี่กูเลยยามไอ้ใจเดียวเนี่ยเลิกกูรอแม่มาตามเราบ่ไม่ด้วยเจเนี่ยปุ๊กกูเลยมาจ้างเงี้ยยาวหนาเราไป ไม่รู้ชื่อยาวเพราะว่าสร้างเรียนจ้าไปอ๋อไอ้ลูกเป็นอะไรไปเสียเราไม่จ้าเนี่ยเทมาชื่อยาวจ้าว่าสุเรนสกังอาจจะเป็นกรอตัวน้ำมันเลยบาดจีจ้าไม่แม่เลยไอ้สกังจ้าเนี่ยขามารอเสียเทมาอาชีสตลกแค่สานียาบ่ายจะนี่มารอจ้างกันแล้วพอมาอาจจะแทงเว็บไปเพียงเส้นอะไรก็จ้างกูยาวเทมาอุปกรณ์กางกันตัวซาจะสร้างเท่าไปประตูสานเลยก็ปีอายกามาลีที่เอาไม่เอาไปผู้สบีลาไปตัวเราไป นี่มันก็สายเวลาเหลียวเพียงจีไรเดก็มาที่นี่อยากลุจีได้เจ็บใช่ปะจะมาเราเองเราก็ยังเป็นจีอากูลาเก็บปะยังเลยสาขาจุยาไปอันนี้สาวยังเลยค่ะสิเทปะว่าตาตลอดเราชอบคนเลี้ยบใช่ปะตัวยังมีบางสิ่งอยู่ในจังตาอารมณ์ยังไม่ได้ใจไปไหมยังเลี้ยงอ่ะปะมาเราอากูเฉยเทแต่ยังเฉยชื่นดีเดียไปไอ้หนูเนี่ยจุยไรไม่ไปอันนี้เนี่ยอาจจะยังเด็กค่ะตัวมา อาเชนเนตไทยเอ็นเอาพามาช่วยยังเป็นจีอากูตัวรอแต่เส้นนี้ยังเนี้ยผิวจุยยาไปตัวมันก็ประมาณจะเที่ยวเข้ามาเจนไทยยังลิมละเข้าไปกูปะกูใส่มาพะลุอาจารย์ยาเอี้ยจีลุเล่
Mimala Tumane Manimawin Niya Yaute Ti Tuta Pi Mila Pari Kumo Tamen Chalaba Hutala Chite Kisaria Chama Tapa Palu Chihara Mahapau Akua Wimpi Nau Shelo Pjeki Yaraba Birama Apine Mirule Simka Pjani Jai Mutabane Atene Pjolaite Elisaka Jaro Nimane Simka Pjetwami Kutapa Pari Nyaliru Mitasu Poma Paluma Tapa Matapau Kuala Pari Tisaka Jara Wata Pari Kuma Tata Jawa Mesia Takushi Mili Iyalu Jama Poma Nyata Shiti Yelai Ku Nyali Poma Tari Nyata Tiangli Nyari Nyata Nyu Maho Pau Akulu Tia Jali Nyali Ma Tia Mishi Pau Nyali U Iyaha Chitalo Akulu Tia Ni Se Pape Tukilu Kuru Niya Masao Chai Tau Nyali Poma Tari Kuya Nyata Tia Pia Ma Maho Pau Ayilu Pionai Te Kama Nyali Piu Ta Ma Shaitan Tua Lari Eraja Nima Anato Tua Pi Tama Pako Papi Nitei Mu Piyari Jalalai Wene Mani Bani Gwe Kuru Niya Pusa Pai Pai No Sun Su Kimi Ya Ta Ma Wa Kuma Jamao Dage Shui Aku Taka Kho Tua Pi Pa La Muta Nip Yonai Pari Kum Nyali Echiku Yonji Pari Dilo Loi No Nyali Mi Pari Echui Ya Ta Ma Po Nabiyo Kuali Diniya Mepi Mani La Me Kisa Shini Diyo Dilo Loi Mepi Ti Pa Wu Jama Kuma Ne Puya Ma Tepi Sui Na Ve Jalalai Ma Sui Ma Ne Gwe Guru Niya Diyang Niya Diyang Tisang Shri Niya Dwi Ma Wui Nai Pao Dike Lu Miya Li Pa Ma Du Ta Ma Shao Ta Akhe Khe Chang Dwi Ni No Gu Miya Li Kho Ta Bi Pa Me Lu Kati Bi Pa E Di Sika Chang Ara Hwa Ta Lai Ta Gu Ma E E Lu Piyo Bi Ni Ma Yen Kwe Niu Mi Kwe La Ya Ni Ma Ka Le Chet Tu Gu Liu Alai Tien Tui Pien Tha Lai Pa E E Li Akhai Ta Ma Ro Turu Neu Adwa To Ka Re Mi Piang Ni Cha Bi Chem Ni Liya Shri Niya Cha Pa E Nau te la ne nghe chan ee kha ma, shi gu chau dao ya ma tere dao niye, si haro ugo ta na tre yet lang go, jwa miya dao ni dao ni, laga ma tra mi achei ma, tabari daka daka ma reo kho piang dao ghe, ma ta ghe ma di po pa taong ka lang go, lu du lu zan te yao hiyo la ghe pe, minu da dui shi nyao ta wa ka ni sao le cha bi o, e lu ma cha ghe bi ma, tre yet skeo jwa miya dao ni dao ni, dao gala pa wien zi ma ni tae cha tu ri le, Siyaro ma chan ta di ma chan me pao me to di cha paari. Era chan tu du san san hiyo la me suri eri po ko samyo ni cha paari. Eri te ma ni mao tiyao le pao we pia paari. Daka ta gula te po ma apu ji tiyao ne duye a chayya. Apu jiya eri saka piyo toa ke. Siyaro uko tala ne duye a se ma le. Eri saka chan ha pia maari. Akuro eri saka tu tiyao te ta pao pe. Ta gula te wai ma shi cha turi alang pa singwin sa ni cha roi. Nima Kanya Malay Sipwai Lao Tiyo Lao Ya Tipe Sikka Ma Piao Chana Bi Tum Shikha Eri Poku Yang La Paka Ma Dui Lai Ma Nye Yai Ma Go So Ye Ni Mi Pari Era Cha Lao Ke Sari Piyo Ne Tao Kala Go Ayao Lai Ma La Lu Le Ma Chia Bi Nyani Biu Ne Le Ma Cha Kana Chai Dui Ni Ara Cha Tu Dua Iye Ji Lao Tao Me Chi Nam Yo Go Ta Piai Ne Tan Sao Niya Ta Lo Pia Ne Dori Chani Ma Ro Ka Piya Ji Upan Ka Piyo Lai Di Siya Ro Piyo Toa Ne Lu Tu Lu San Sura Ma cha ghe hiyo la ro bhe kwa. Ka bhi aji a palu ti niya le. Siya ro pyo pya lu ti ya po. Ta bhi ya la ro me po kwa palu lu miu le. Lu tu lu san lu pyo ra bhe. Palu tu sa na le. Ta me lu re ne me tu lu pya pa po. Upan ka ka. Phu sre niye ma si shri le shri pyo pya niya. Ni ma ka anama thai me khe. Tien ni khe pari. Ni ma ma shri ku chao dao ya ku khana. Ma cha khana yao le shri bhe. La lai le upan ka duan sa tao siya ri. Tepai enji basu sanarwi yula bi biha cha Tu ta na me pama khimme ni paari Ta ta tu ye na me kuo ti bi la Vatu re le Pumi kao ne Pumi kao ho la Upan kao kao phu sre ni ma kao nye piara cha Ni mao le nao ta sa mami o bi Tu se te ma ro Ta chen ta kao ma me nye pu ma dwe pu di e Pumi kao sure poku ma Phe tu pe po Ta ta shim le so bi se te ma po po bi Dwe to ni mi paari Ta ta mea tu ne dwe hao la sang ni e so ro Tune tuye palu me lu siku ta le. Sikya ma lo chay na riyo amya hai pe. Ta bime mi bari le shi ni diyo. Tinto talao to lo me lu siku ta pari. Mi ma ka sa kao me yo me lo athi pi lai pari. Mi bari athi kao ma li atwa le pa di ya ma la. Ho pari. Mi ha atay yu nghe diyo. Lo ki ke sa riyo lo shi niyo ma ta para pa be. Ta bime palu athi ni miyo ma be yao ni ni. Yada na tau ma ma mi be. Ta pa ka ko lo chay nao ta nai talo lo hi no. Aju Jesus yang naik bayi, mana bayi pa? Jangan orang naik demi aju sang sang yang bayi, kita bayi naik bayi. Upan kau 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 ni piang bayi,
ผู้ทุเรียนเกษารวยสลาวเนียมามีมองเล่นอะไรที่สวนีโทนียามาท่าลางเขยไปจันยามารอยาวปะมาลาเรจิกาจะสีปะปะจังกะละโกยาวลาเลจอยไอ้ยังกาปะปะปะแกยาวปะมาพยาปูปีเจลาจารีเอเดียบยาอพยามาปะปะเวบีเขยจะเท่านาเลชีวารีอากูเล่ทุเรียนตัวเป็นพยาปูรับเจเมลุเทนีจายแล้วก็โนซีลาเรจิกามาอีวันุยีตาทับไปอะไรเป็นการอักเขยามา การนั้นมาบ้านนับเด็กเพื่อเดินลุ่ยเด็กเป็นมิวเพื่อไปอันนี้ก็ประมาณลูกกูยาปลาลาไปอุตส่าห์มาเรียกปู่กูมาไอ้ยามาถ้าถ้ามามาเชื่อไปกูลองกูรอเลยไอ้ยามาเนี่ยแล้วยังยืนเหตุสวนเจ้าแก่ไปอาตายาวก็อภิวเลมาเฮาไม่เลมาเฮาเด็กอาตายิ้มมิวเพื่อไปอาตาเลเจมิวอุตส่าห์เชื่อไปอันนี้ปู่กูยังทุจริตมาชีเดนเลเจชีเซนเลเซนรู้มาอาชาตามันลูเรเน่ไม่จูเบจีมาเจ้าแข่งในเจมเชื่อไป แล้วก็นำมาลุชาอุเนยังให้นับปารุปานาจับไปตัวเนี่ยไปโนกูอยากเป็นเชื่อไปแล้วก็รู้สิ่งเช่นกามาแต่เลยเจ้าป่าเจมชีเบห้องนั้นสกเจริญชีพไปอะไรการีมาดัสเซนทายอินเจมารีตามแม่เสียมยาดาชีเบตั้งกล้าบุตรเจ้าเดทีเจ้าจะเล่นโจเจียมาเพียดอีเดิมนี้บ่เจ้าจำเลยสวามาเจ้าจับไปแล้วก็รู้สิ่งนั้นเช่นกาตั้งกล้ากูอยากเจ้าขามา อุนิสุติยะนิโกวิหารตัวเขยไปอุนิมาเสียรู้ก็ตั้งใจจะไปยิ่งชอบเชื่อไปอุนิกาเลยยังวิกาลาเรพยาปุริเทนาจ้าเนียทายเนปีปีก็เสียนละพัดจีเอเขยไปเพียงยังก็น่าจะหาเนจุดที่อาพยาปุเอเดริพาปปปตังมาเดเดริเวบุลาจาราบาโอเคก้ามาเอจัดแจงไม่สวยจริงเนี่ยไม่อยากเป็นลูกขวาตเลยอุมีขังลูกขวาไปแต่ชาติวิยาปุมีขังลูกขวาจ้าไปอุนิโรจะดูเล เสียรู้จีอุกตละทวยเย็บเนียงเขก้ามาทางเขสกาวิชิอาจ้าอากูยาวนาเรปปุกุมาเสียจาวจีจงเรปปุกุริเพลิมนาสบีแต่สิ่งที่สังเกตเห็นจีชุนิเกปารีอุนิเซเทมาร์อากูยาวนาเรปปุกุมาเสียรู้จีมาจางเขปุกุเพเจเนลุเทมิยูซาบีเอเดริโกลุลุติเมชิอาสังเมียปีปารีปุเมกาอุสังเนอเพยตังกะละกูเฮาเจสโร แต่เรื่องมาเลยตอนที่ทวายมาตอนมีหลังตลบยันเนี่ยตอนหลีจอยอะไรเฉยๆเชื่อกูจะตัวอย่างเสียรอจีอุกตละไม่ใช่ตอนนี้น่าไปมาจะไปยังจะมาจังไทยนี่เก็บไปอะไรพอจะยังกับยาอุบังกาวขอบยอยจังกันละก็อุนิโรอิมาจะการเนี่ยเอเดนเดียวยังเนื้อลู่แต่เรื่องใจงานรู้เสียรอมาทักเก็บปุ๊กหอมหอมตอนนี้ก็แค่จีจ้าจีแต่ยังแซ่แซ่ไม่อะไรเฉยๆนี่มาเลยจังกันละมายาวชินีเฉยๆไป ไอ้ลูกเรียนจ้าจ้าหนีมาเลยหัวตาตัวเองอุบังการอเอเมเทมาเสียรอจีอุกตลาบยอดตัวจ้าคุยเช้าหนีเคพบเป็นการสุริปปุกุมาเสียรอมาตัวเองปุกุพี่อาเมโซบีเสียเทมาลุลุตินีเคไปนี่มั้งเมื่อสามโยนีปุกุรอเช้าลาบีงานรู้ตอนจีจ้าไอ้ลูกพี่นายอย่างตาตั้งใจมาช่วยหนีจ้าอุนิโตเอเบกุทรลาเคไปไอ้ลูกยาวเทคามาโรไอ้เดรียวจียาไป ไอเดรียวเทมาพงจีนับปะเปียไอยามังยามารีลูจีเตียงกูจุยารีไอรีลูจีอุ้มยันเอกาปะทามาหลังสังเวสวาพยาตัวเองน่าจะเอออตัวเองแต่ชาวมาปะเปียพยาวุ้งเฟลขังสลายปะกูมาแต่ข้าจังกล้าเทพมาจุยารีอภูจีเนียสวาตุลาจังพยาไปจุไลตาจังกล้าปะมาจุยารีอภูจีมีอาเพียนิบลาไอรูจีไลมีไปตัวอุ้มยันอปมีกังสุเรตัว ฮินเวจะต้องเนียมาแลกกราจาอนาคตตัวเขยไปมีเงาลาสังเนียมาละไอ้ลูกมีอาจารย์กังยิ่งจังเลยเด้อเฮ้อเฮ้อไปปะงานไหนไม่อาบุ้มมีกังลูกคอยต้องกันละกาช่วยยังเป็นจีช่วยเนียมาไอ้ที่ดังเว็บลูลาจ้าจะน่าเลยอภานีไอ้จูนี่เว็บปีปะถ้าเราไม่ตบปะงานจะเนียมาอันนี้จะมาเนียไล่คุยเชนอจะน่าไล่พี่อาซีถ้าเราไม่ตบปะ อันนี้ไล่อันที่อันนี้ด้วยเจนี่ด้วยอะไรไหมอภานีอันดูไล่คุยยังไงไปลูกอันที่มีผิวผิวยังใส่ในไปไอ้ลูกเปียบพี่ปูมีกางเลยป้ามาทำแบบจ้องเราไปแล้วพี่จะหูตั้งมีเก็บไปอันนี้ใช่มาไปแต่จีอุปโภคเนี่ยแล้วเขาอยากจะไปวิ่งเข้าลาใจที่ว่าใจดังเว้ยว่ายังเนี่ยเพื่อสุขขยันจะดีละเฮ้ยขยันเนี่ยไม่ไปดูเลยปูมีกางขยันไปในตาเลยเสียงนี้ว่า จะดูลุงยูนี่เสียงยังมาเป็นเนี่ยอะคือใจหายใจยิ่งดีอะใจนี้ยังเต็มกาวอะคือลุงลุงสู้ลุงเวเน่ต้อนหลานเดียวอะสู้ยังเป็นเนี่ยตัวจะมาเมา
Tuh orang tapau jawab malu, kau mada tapau jawab ubeh iye jei. Kemian sekarang pula temu bala, mana sekarang pula be? Jauh kah dini awak tawing ucon ni, tanya terjadi be. Mesti ngai no, jawab orang keko, ajang jalu yai, jauh ema terdung kebi pentalu yai. Jauh kau logo logo jalu be, elu biasa be, temu ni kau tanya be, lebih jauh tawing ya. Upo memale mesti mana ne biasa tawing dori, ni mau sih teh malo. Tadi ibu mema jadi caya, layak duka bimai luce ni me. Uni doa ro ari ibu cima, siapa ugu telah macam ke doa, topo ko bimce me luce tema tempe, wanita ni ke capai. Tuan tema soile tenjeng siapa, bumi kama soile luce ma, webong sabong ni bong sabong ma, acah tuan ni maju tiaro ame me capai. Daipong ini ne pasuk kau no pi telo kuasan cai. Daibong da teng wita bi, jesi ma da chara chao, hiyepa ka haani khe paari. Paso wipya no li, ting ting yiye di di da da ma shi la bi, kao ma yo di yo yi da wita paari. Dabi me duwa la bi yi zan dao di zai ni da han shi paari. Dota li tong san dai, uni ru mi da su a, gong sin la pan du ni ikan bi lai to, la bi yi zan u da da bagan bi da bagan thai da mi khe paari. Ai lu la pan dao yi ni, dani ya ko ji jen zi ni da ma ma ho, จะสู้ตะคุ่นลิลี่เนี่ยเนี่ยเส้นสายนี่ไปแต่จ้าตัวเองเนี่ยโดนสกัดเต็มไปแบบนี้ไม่มาตะคุ่นสักนักคุ่นสักเจ้าเดียวจะไปตัวเดียวเนี่ยจู่ๆเส้นสายเปลี่ยนใจไปสกัดเต็มไปเส้นสายมาอภิญญาไปแต่ขาดที่เหลือเดียวเด็ดจะสู้ตะคุ่นเฮียอยู่นี่จะไปยันนี่ไปเอาตัวอุ้นิโอมีตาสว่างเอเดรียจวนสักเต้าเดียบเจ้าเส้นจมูกเนี่ยขามาโอ้ชุดูจะช้าสกัดเปลี่ยนไปขมิ้นว่าจู่เนี่ยจงนอนเลยสักมาไป เจ้าตัวจุยยามเอ็งแล้วเจ้าจงเลยขมิ้นรู้สักมาบอกเปล่าอันนี้สกัดใจค่ะอุ้นิบ้างว่าต่างตัวนี้จอยจะนอนว่าที่เราตบมือท้าเปล่าไปเจ้าใจต้องกู้ตัวยูเจลูกไปอ้อมไม่ไปผู้วิ่งเข้ามาแล้วไปเจ้าตาตาไปอาซาต้าที่วันนั้นเต็มมาซาไปจ้าจ้าอาบารูที่มาที่เดียวเวจามาสโรเพนิยามาเวจามาเลยจ้ากันแล้วอาหมาญยามวินจีจะเป็นสีเหมือนละสีเหมือนเป็นลูกคอใจเลยสีไปสีไป เอรีนามากูบ้าจะคุยเรื่องอะไรฮักเก็ตสิไปทีนี้ส่วนนอกเส้นที่มาบอกยาส่วนนอกจะว่าสุราทีนี้อาเปียมาบอกเอรีสกันจารออกมาอุนิโรจะดูเลยเอพีเชนตัวจานีจอยโชว์จูเบมันนี่ไม่ไหวมาสิเนจายนี่มาอุบะการุเลยเอรีสกันจารออกมาเสียรอจีอุกอตลามาตัวเอรีสกันจีเบลตบเบาจานีจอยผู้มีกันว่าละการุสีนาเรจิกาจิโออุนิโรเอชิมาเบทัวทับไป ตั้งแต่อาทิตย์มาเชื่อยังเป็นใจเชื่อเขาถ้าตัวจะไปแล้วเขาเนี่ยจะดูว่าจะเล่นอะไรใจอะไรเทปานี่มันจะเนี่ยเลยป้าตัวใจตั้งใจมาเชื่อยังเป็นใจป้าเชื่อเนี่ยป้ามีอาสวรรค์เชื่อไปอาทิตย์ยังเป็นใจเชื่อไปอะไรยังเป็นใจมาหรอจริงๆดีเนี่ยยังดูเชื่อใจไปจากกรีบมาเลยอาจจะเจ้ามาไปแล้วเขาเนี่ยรู้สึกว่านี่น่าเล่าใจนี่ทำอยู่เชื่อไปอะไรเนี่ยยังจะนี่มันรู้อะไรไป จะไม่รู้ยาจะกูจะเอ็ดยังกูเชื่อเลยจีผมไม่เข้าเนื้อตัวปานาเรียนนับป้าจ้ะก็เพื่อจะเปลี่ยนเปลี่ยนใจตัวเนื้อตัวปานาจ้าตัวรีมาเชื่อกี่อย่างเอ็ดจีลองจีตาเวทาบีอาจจะกูเลยอาจจะเอาอภิญญากูตาเวทาจ้าไปแต่จะว่ากระโดดเนื้อตัวปีแต่จะว่ายังท่องท่องท่าไปกับป้าป้องท่าใจเอรีนี่อย่างเอาไปนี่อาจจะแค่เนื้อเปลี่ยนเสียงไปเข้ามาหรอเดี๋ยวเดี๋ยวเสียอยู่ไปพอดีสิเนี่ยจ้าเลยตัวรี ผมไม่เข้ารอดแล้วก็ปานาเร่ร้อยอาหารจีด้วยมาปวดใจอยู่ปานาจะสู้เท่าไรดีแต่กี้น่าตาขาอยู่ปานาจีเจ็บไปก็เลยมาแกะแง่นอมยามารีอยู่ปานาจะสู้ลองช่วยชาทาราจางเวเน่ผมไม่เข้าอะไรอยู่ปานาก็เจ้าต้องอันยี่ปามาเจ้าทางไหนไปอันนี้อยู่นานเลยพยายามใจอันไม่ใจเหนียวมีนี่ปุ๊บส่งไปยังเอาร้อยอีเทม่าปฏิเดชคงเท่าไปยี่ต้นส่วนเนี่ยปฏิเสธนิยมอะไรเทม่ากูเจ้ามา ยี่ดีแต่มามาจ้างเราไปแต่สิ่งนี้ต้องหนีทอริงอากูแค่มาเราอุ้มให้เขาต่อมาพูดให้เขาอาจารย์กูฮีตาพบยาปีบามีอุ้มให้เขาพูดให้เขาสั่งเรียนยี่เบเน่ไว้สั่งเราเข้ามาที่ชายเอ็ปกูจีอาจารย์มาเราแม้จะเลยใจมีใจแข็งจับเราอยู่นี้ต้องอย่ามาเมียเป็นลิมัยแค่อควาวีเทเดียเป็นเอาช่วยยาเป็นปังยาเสียงนี้มาสาดีเป็นเพียบไปต้องอย่ามาไม่ดีละจับเรากาลันนบีมาเช ย่าจีจะย่าเป็นเช่นไปอันนี้ย่ามาตอนนี้ก็นี่ช่วงนี้ลิมัยแคบย่าพักก็ตัวปากกาเซมิย่าเขียนในใบอวิมานแล้วจีไปไม่ยืนอยู่ในเซมิโกและยืนในใบเซมิย่ามา
นั่นเองจริงแล้วตอนจบอเมริกาคุบามาตีทารีฮวาเปียไปอวิมาแล้วจีโน่ช่วยเนี่ยน้าอะไรอะไรตีทารีฮวาโกลามีจ้าไปเซมิฮวาเนี่ยมันนี่มาวินียาเยาเตะข้ามาเลกุนีเนี่ยทัดดอร์เอตัดโซตุยาไปจันดอร์เอมาฮุนียาตัดโซจีนียาตัดโซเนี่ยเปียไปอะไรเทมาอุปูอา อเมริกาไปเนี่ยท่านทอร์เรเล่ไปเว็บไปมีบ้าบัวรีทามาอเมริกาเขตท่าเป็นเอฟเชจ้าไปไอ้ท่านทอร์เน่ไม่ได้มาเว่ก็เดินไปมาอาบ้านสายพิวเคสเรียไปเนี่ยเป็นจะเป็นเลชีไปเซนิออตัวเรียบรีตัดยาไอ้ไปเนี่ยเป็นมาสีเป้เวเนลุเทมยูซาราจ้าอาเป็นมาอาข้ากูควายูท้าจ้าไปไปเนี่ยเป็นมาก้าวสามเชนต์ตานายเมชีไปอาบ้าอุบูอามาเซนิมาซาเจพิเป้แล้วเขาเองไม่บ้ารีมาอาบ้าอุมาบู อเมริกาเมื่อเดือนพฤศจิกายนมุ่งเจงอาจจะเชื่อมาจุดยาตาพิจารณ์ไปมุ่งเจงอาจจะพาอุบูอาอุบูตาน่าจะอเมริกาพิจารณ์ไปอุตโตมาอุบูซาต้องมีเงินอุปจารณ์ไปวิธีเรียนทางเนี่ยลิซันนักคนก็ส่งลาสันเซียจะนิยมเรียนพิจารณ์ไปอภานิปัตติ ต้องสาจามาฮีตาพบยาทาราจุยาไปเงี้ยเสียดีอาจจะชาเอาดีมาเล่าไปปฏิทุกคนเนี่ยตาในลิมชีไปมีบารีอากูยี่บารีก้าเบียวบ้านย่าเองเนี่ยตัวเราเชื่อมาเล่าดีมีเกมเพื่อตัวเราหน้าตาผัวก้าจีไหลพงจีเพื่อแม่ปงเสมีเอาดีตัวเราเชื่อเลยมาขันชาวพันนี่จะเนี่ยตัวเรียบหน้าตาไปแล้วบ้าตัวพัตตาอีนี่ภาษีอากูเนี่ยยี่เรียเลยมีบารีสักคำหน้าเท้าจาราจ้าจะเรียกจุดูทำมาเปียวจาราไปท้าไปแม่จะชาตัวเรียนเนี่ยยูยูนนนนิลิมชีจีมีตัวเนี่ย
Tadi biasa, mita susu mew tangan ni ya, ayuhlo makan cara bi. Tercara tu riaro, kaya apa macam tercara ni, ayuhlo kau nak jang cari. Nampai paro ayuhlo kau tu rima, niye thayen sepap jalan bi, sesiapa ni mew kupi mila meyaraja. Apa kurai kupi lama, hingga jang tuan cari. Sekutah pemale curi lama bi, hidup apa bi, naga mau je sekarang mew cari lu piamari. ตัวพี่เราเห็นดาวเป็นหอยกามาตัดดาวพี่เขียนตัวจับไปนับไปอยู่รูปเจ้าตัวเรามาซีมาพี่เนี่ยยกขายาจานเลยไปอาบ้ากูไรกูไปมาพี่เขียนเนี่ยตีอะไรขามาพี่วัวจานเราไปนับไปหนอเอามาเต้นนิลิมชีไปจอยมาตัวนิลิมชีไปไอ้ลูกตัวยังเนี่ยมาจอยตัวนี้ตัวเรียทุสันเนี่ยเมื่อจุนี้อาจารย์ย้ายเอาเที่ยงขามาพี่จับไปพวกมึงเอาจอยมาจุยเหรอตัวพี่มาจอยสันวิเลชี นั่นเองเนี่ยจอดรถเสนอเอาสั่งจุ้ยนี่เอาจุ้ยยังไงเขาพามาแล้วจอดรถมาเนี่ยเต้เสนอเนี่ยลูน่าลาพามาแล้วลายองเจมาเก่าตู้น้ำมาไว้เนี่ยงามยศเนี่ยมีเกียร์ตู้ยูตายูเข้ามาเข้าเยี่ยมมาพี่ว่าจะตบเอาจะนี่มารอมาปุ้งเดียวจอดรถมาพี่ชวนหาไปจอดเสียเอาจอดยาตาจูจีอาไปไอ้ลูรีเจมาตู้หูเจมีตีดูจูเนี่ยป้าไปอันนั้นยาลูจีนายจอดรถเข้าเนี่ยจานี่ไป ภาพที่นี่จานี้งานน้องใหม่ปุ๋ยตัวหนูว่าเดี๋ยวกับยองไอจีมาปุ๋ยวังกาเลยน้องมาจีเวนจีไปน้องมาจีมาอาจารย์งูงูตาสีอะไรไอ้เจนี่มีเนี่ยขามารอมาปุ๋ยวังกาเต้าอาสามาตีเอชูคุณลาบีแล้วเนี่ยลงชีกาเยรีโกน้องมาจีจะมาเจียบงี้จานไอจีไอ้ลุงยี่จานี้มาเพื่อมาจะจุดยศสุนีเกวัยอาจารย์จารีกาไม่ใกล้ทางเจียนี้อันยูยาอเมตุยจวนไร ไอ้ลูกทัดต่อไปขณะจ้ามาไปน้องมาจีมาปมมาใจเปียเปียต่อไปนี่ยามาเปียท่าลาลีจอยน้องไปเชนีมายาสอนวันนี้จ้าไปจะเอ็ดเอาเลยเชนีจ้าไปมาผู้ห่างการรอป้ามาอีกไม่ทันเลยมุยานีไอ้นี่ยามาทัดต่อลีจอยผู้อาหาการรู้เจตโลอีกไม่เอาผู้ตุจิฮาจะคุกคุกทุจานี่อาแม่เมย์อาเจนเจนมาใช้ชานี่จ้าไปน้องไปมารอลูเรนี่มาเข้าเชนีไปต่อละกา ตอนนี้สันนิษฐานเสียเพียตอนละก้ามาผู้ว่าทำมาสีหน้าต่างจากไปแต่จังหวะนี้สีคู่แข่งใจจะเป็นแม่เลี้ยงมาผู้ว่าก็ละครไรมากูไปหอนใจตัวนี้จังใจนี่มาตาจะการที่สีหนุ่มเลยอยากกูไปเรียนสีไปตัวมากูไปเจเนก้าเจ้าก็สีเสียมเข้าใจจ้าสีคู่เลยเสียตัวขอบีกูไปจ้าวะจะนี่ข้ามารอเส้นนี้ยามาชื่นใจก็เลยจอมยามยามอปุยองกันจ้า
ชาตุพยานเตตุเตจะจ่าไปอภิวันวิตรณีจ่าไปมีบารีมีสวรรค์สูงยิ่งต้องการเชี่ยนีจ่าไปชาวมาชีนีจ่าเสียเสียงจียังเลยแต่ในตลาดดอกกุฎาปีชาไปชาวเมตุเลมมันนายเอาเพียงนี้แค่ไปจะยังมารอบางผู้หวังจะอยากปฏิเนตุจะช่างแก่ไปว่าทรงชอบชาไล่แล้วอ่อนลีตรีที่ยังมากระลิบมาตามมือชีพุนาฮีตัวจ่าไอ้หนูเอาเพียงนี้ด้วยที่มีเตเป็นชาวนี้ก็ ตรงนี้ไล่เลี้ยงในลีตรีแต่ช่วงนี้ปลาลงนี่แม่ไม่ติดใจแต่ช่วงนี้ไอ้หนูพิลล์ดาจะโยกกับเต้นี่กันเลยแต่ถ้าลาเลยไม่รู้เทนี่ใจมาพูดว่าเดี๋ยวไอ้หนูเอาไปนี่อันนั้นตรงนี้ไล่ใหญ่จ่ออาเมาเดี๋ยวมาพิลล์นี่ใจไม่แม้แต่เดี๋ยวหูจะว่ายี่ตัวเมียนี่จ่าไปเราจะนี่มารอโยกกับเพี้ยนี่ใจกันเลยจอมยำยาโยกกับตาตาลาใจ แต่ช่วงเราสิ่งคุณเห็นจีมาพูดว่าตรงนี้ใช่เลยจ้าจ้ามาคำสวารีทว่าตัวเราจ้าอาคุเกตุนิพยานกังหันเลยลูกชูซาบีมาพูดว่ากูเจสุเตตุเจนิจ้าไปไอ้ลูกพี่เราเจ้าที่เอพากันพี่ตัวมีอะไรจีมีญาติเจ้าจะเช่าเนี่ยพารีไล่ใหญ่เนี่ยเลยก็เลยอาตาสาวกูลาสังนี่ใจมาคำสวารีไล่ใหญ่ไปนี่เท่าเพียงเนี่ยตัวกูไม่เห็นญาติลูกละ มาบัวกับกางยิบจ้าอยู่ตามจ้าไปพามาเปลี่ยนมาเปลี่ยนรอบไปอันนี้นับไปมารอมาบัวอังกูอายุลูกข้อตัวเป็นข้อมาข้อจ้ารอบไปจะนี่มารอมาบัวอังกูจอร์เรียมาอยู่จะกางพามไปแต่อยู่ลาไปอันนี้ยังตีโอจะนี่ยังมาจะนาไปอีเดียวเหมือนตัวเองค่ะมาบัวอังจุยอาจ้าเชื่อมือตานาไปไอ้ลูกพี่ก็อยู่ไรดีแต่จ้าตุ้นไรเทมาเชื่อมาแต่เปลี่ยนเชียงลาจ้าจอร์เรียมเปลี่ยนรอบไปไรดี มาบัวเปลี่ยนทัวร์เลยเชื่อมือชีวิตไปอันนี้หน้าป่าเจ้าทายเชี่ยวดีไปเหยาะตัวเลยจอร์เรียเปลี่ยนอะไรไปตีได้เหยาะจอร์เรียเปลือกพี่ตัวมาเลยไม่ว่าทางตลาดมาบัวก็กังขับจังไรดีมาบัวสังกามาจีนน่าจะอันนี้เว้นใจจะไหวก็ไล่แรงชาวเวจีไปเป็นเลยมาจุยอาบีมาบัวพ่อตัวกูไล่ยังเลยอัตังงานซาลิมชีไปแต่ถ้าวารีกูตัดเชี่ยเลยมันเนี่ยตัดไปเอกานี้กูมาดามารีอา ทุกเหตุผลเหล่านี้ตบมาจ้าไปเลยมีบางเรื่องพามาแบบย้อนหลังเจ้าทุกทีทุกทุกดอกมาพิจารณาไปนับไปมาอัตยุยยานาเรค่ะมาพูดว่ามาเอ็มมาเป็นเต็มหนีรอไปย้อนหลังยังเป็นจีเอามาต่อละค่ะจอร์เรียวเจ้าเทตัวไปพอดีสิ่งนี้จะไปนับไปยังลาโรเอ็งก็เป็นเต็มมาพิจารณาไปเหตุจะจามาจะขาดจะลีมาพิจารณาไอ้ลูกพิจารณาไปเมื่อไรเอ็งมาจะจามันไปจะนี่เอาทัวร์ตัวจะพิจารณาไป ในในเงี้ยใจค่ะเส้นนี้ยามาเปล่าตอนเลยจอยคิวช้างยากาตามเมย์ยังเงี้ยจีเวตามเชียบไปมาเลยทุกชายยังจีว่าเชียบเมลุสวาไปไหมอันนี้ยามาเกจเชียบยีเนี่ยมุ่งเนี่ยมิวเน่นามามิวเน่บันนี้มาวีเนียมาเชียบไปนามามิวมาแมนเจลีเน่ยังจีน่าเฮียทาร์และนับไปมาเชียบไปมุ่งเนี่ยเนี่ยฮอบเป็นมิวจามาเชียบไปคิวช้างยากาโรนามามิวจามาเชียบยังจีว่าเชียบไปอันนี้ยามายังเงี้ยไปมาเลย ทุกอย่างมันในทางใจตัวเองมาพอได้หลายสาขาตัวเองจะไปทุกใจเป็นปกติหลายสาขาใจนี่อยากจะคุยเลยจะไปอันนี้ยามานี้จ้าตัวอาจารย์ยามยามมาใช้เป่าแล้วเสียงเสียงเหมือนสาขาตัวเองจะไปอ๋อแต่เจ้ามารออักขระเจียวมาตนาปาจ้าไปแล้วเขาเจ้าเนี่ยยามตัวจีอุตัยเป็นเลยอักขระวาตนาอุจยาจะไปท่านี่คุณจะงานคุณเองเว้นใจหรือไม่ นำมาคิวจังยาวทุจริตปกุณาอุยยาวลาจ่าไปเสียแค่อุโบกันเองอุโบยิ่งหนุนในอย่างเป็นจะไปเจ้าก็พิวังเวสองเวทาไปอ๋อเจ้าก็อนุยังเวสองเวทาใจตัวมาจุดีจุดูพาเปลี่ยนสีมามาบาเบเลยไอ้ดาวินเนี่ยปฏิทาพาใจไอ้เราอยากอะไรคะอยากดูอยากได้ยากกำมังสวนสีจูบีอ๋อในยาทายขี้อาสาสีเสียนไปใจเจ้าตัวแค่นารีและเนจ่าตัวรีบ้าไอ้เนี่ยมาพยายามจะสูดเจ้าบัว อาจจะแต่งชีโร่เขียวลาจ้าบ้าเสียจีโร่ลูราตาเปียวบ้าเจ้าตัวกุญย์แป๊บปุ๊บไปบ้าไหมจีโร่บอกเลยแค่กาละเฉยกาละมาเก่งเลยอ๋อกูจะเย่กับยามยามปองตาสู้เจ้าท้าไปอ๋อไอ้ลูกเจ้าจ้าไหนไปเอ็มแอนโอเซียแค่เนื้อกุญย์นี่โนเนียสโลมาแต่ที่ป้าไปนี่จ้าตัวเปียไปแล้วก็โนยามาไปน่าไปมารอแล้วก็โนเนี่ยเป็นแต่เจตีที่ส่วนมิวมิวก็จะมีอย่างไรจ้าอยากดูอยากได้ไหม ปู่พี่เขาเยอะจริงอากูจะไปแล้วก็โน้ตเรียวอันนี้เป็นวันจริงวันมาจ่ายค่ามารอลายเอาจ่ายไปอันนี้เจ้านำมาแก้เจ็บมาลายเอาเสียสิจ่ายค่ะแล้วก็โน้ตเนี่ยกูไม่จุยาไปแต่จีขมยาเอาเจ้าเดียวมาทุจริตเรื่องเดียวเชี่ยงเหนือลุตเรียนใจ
ตัวเราด้วยใจเนี่ยยาสเวอกาจอยเลยเด้ขณะเราด้วยใจกูเป็นชาวมาเพียบเลยเจ้าตัวชาเลยตัวเราด้วยอย่างมาหาผู้ยาสเวอกาเลยน้ำมาปลาเลยปลาเดียวแต่เดือนเซนียอันนั้นไล่แรงชาวไปขายไปเลยเสียแค่เนี่ยอุปนิยตัวเองไอ้ยามยาเป็นตัวจ้าไปแต่เราจะมาจีมันนั่นเนี่ยเปียตัวใจน้ำไว้มาเลยเสียแค่เนี่ยอุปนิยโนเนียเขียวชาวมาเป็นชื่อเนี่ยเราแต่เดือนจ้าเราจะ อยู่เวสวันนี้ตอนยาวไปชอบไปจ้าไปจ้าไปเมื่อไรไม่ตัวยาวไปอันนี้เจ้าอังกฤษสูงยาวไปตีเขาแล้วยาวแพ้ซีเมลุอเมริกาเดย์แล้วเราจะแล้วก็โนนิอาโกแพ้มีเซโปจ้าสุรังเวทวารีที่เจริญอุปนิยกายสุวิตตาเสียแค่กายสุวิงายากินยาสารีนิยาอันนั้นแกไปเจ้าหน้าไปเมื่อไรแพ้ไม่มีจ้าไปแล้วก็โนนิอุมาสุรังเวทเท่าท้าไปเมื่อไร แต่เจ้าเป็นยามมาตัวเป็นคิวช้างพามาเป็นในทางเย็นในทางในใจอิงเลยสุยากาเอริตเรนใจเขาแพ้ซีโปจ้าปลายเดียวหลบยาไปไอ้ลูกยาวหน่อยเขามาลูกตาพมียาเป็นแต่กูตาจ้าจ้าไปเฮ้เนเช่ไม่สารีอรุโรยแล้วไก่โตปลายสุดดีอารมณ์ลูกจะนานเนี่ยเพียงไม่ใช่ยาวตาเรียวไม่ได้ใส่ใจเนี่ยเมนูอเมริกันยังจีมากกว่าเมนูสเวนลาเพลจ้าแต่ตาจ้าไปลูกมันยังยาจ้า ไปเจอมาเจ้าหน้าไปทวีเจ้าไปอุปนิยเนี่ยเสียแค่โนเลที่ว่ามาตาเสน่ห์ไปว่าตาเยจ้าก้าวจูยาวจิ้วลงไปตัวใจนับไปมาเราตุรุเนียบจีอันนี้ยามาอเมซอเมฟแมนโตเนียวเนี่ยเลี้ยวปากควายว่าอันนี้จะไหวปะเพียร์จะสูดเจ็บปวดเจ็บเส้นจ้าไปมาจากแกกับบ้านเสพเองจีเข้าหน้าเราไหมตาจ้าเสพเองเสด็จหนุ่ยจุกฮาริโอมาจากผู้มันเย็นผู้ยาเลียวประกามาเชียผู้เพียร์เสียงลมโย สิ่งที่จะสูดที่ว่ามาจะยังไม่ไอ้ลูกจราจรอยู่ตัวอยู่ตาเรียเลยไอ้ลูกเวรีปางเวรเทวเวรลูกจราจรีสิ่งที่เราก็คิวเจ้าเนี่ยคิวเจ้าพงจีเจ้าเจ้ามาแต่จ้าเจียมเชียไปเสียแค่เนี่ยอุปโภคยิ่งโนเนียคิวเจ้าอย่ามาพยาเจนีเอสุเรตเรนจราจรสงสารเนี่ยปลายจีเยอะแผลปีลายาจีชูเจ้าไปมาเลยตัวเราอย่างไรเนี่ยตัวเนี่ยก็มาจะยับยามีน่าจะเล่นเล่นโชว์ตัวเจ้าไปพยาเจนีเสียอภิมาแต่ที่เขามา ในหัวสาวเชื่อเสียงนางเสียงกวนลงตัวใจเจ้าตัวนี้เอาตัวตัวเราไหมพี่อารอภิมาแต่ไหนเดียวตาพี่ไปรู้สั่นละวามเลยเส้นบุปผาเนี่ยมาจากเขามาที่พี่เอาและซาแต่ไปอย่างแซ่บไปเป๋ปกุจูจะยาวที่ยาวยาวลาเลยไหมตุลาเรทีสร้างมีจ้าบ้ามาจากเขามาเลยแล้วเขาเนี่ยมาทักเขาไปนาไปนั่นนี่แค่ใจเขามาคิวจ้าอยู่ทุดูสั่นๆจะยาวยาวลาเลยเด้ อาจารย์ก็ยังมาตะเกียบเท่าเนียชื่อเสียงที่นี่อาจารย์จะไปแต่นี่มาเราอันนี้มาเกิดเลยจีตะลองเลยไปปฏิทกองเลยไปมาสวยไทยแต่ละไปเอเมลเอาตามชีตีลูกจะยาวยาวลาเกี่ยไปแล้วก็การเทียใจใจปงนี้ประสบเจตลองเวทไทยสบิชื่อเสียงไปเข้าประมาณที่ได้ชาไทยแล้วก็ยังตัวเพียงและขนาดยังยงนี้เสียแค่เนี่ยอุปนิยตเนียมามาทาเคลูดูลูแซบที่อาเมลูแค่แม่มีจ้าไปอาพ่อเป็นเนี่ยลาไปเลย ป้าเนี่ยไปกันนาเกียจะนอนอยู่ก็ลูกอาจารย์เกษตรเนี่ยยาวลาไปเลยแล้วเสียเลยวิชีตีลูนาเกียบ้าทะเลาะต่อเปลี่ยวไปช่วยดูตัวเต็มแบบเปลี่ยวไปทีละเนี่ยจียามาชีใจเอ็นีมาอาบ้านเนี่ยตั้งใจเอ็มมาเจ็บไปในไหนไปคุยไปใจยาวยาวซาอาชยาผู้เสียอาบ้าเมาดอซีอูดอซานุในเอ็นีมาเล่นในในใจจ้าไปแล้วต่อเอ็นีมาเนียแท้ตีจ้าเนียมาในใจยาตียาผู้ก้าวเมลุเทนาจ้า เขาอยู่ชาวจังเวียนด้วยมาตัวด้วยเสียจะสั่งสาวไปใจเสียสูบไปมาเลยแต่เงี้ยบอกว่าที่ยังก็นักสาวด้วยจะสั่งตามเชียไปไอ้นักแข่งชีอันนั้นจะแค่มาที่อาไทยไปเจ้าหน้าจะแข่งพยาแข่งอพยามาตัวเชียไปยาดูยาตาวิ่งเอาพงจีเจ้าส่งออกไปเลยแล้วเขาจะมาสาวเต้าที่ปูไปใจจะไปแม่เดียร์ซาลิมชีไปตัวด้วยเสียสาวที่ท้าไปมาเลยเสียบอกมาอันนี้ดีใจเจ็บมชีไป เจ้าเรื่องต่างเจ็บประมาณตาให้เลยตัวหลานนี่จะไปจะไปเมื่อไรแล้วก็จะมาอุดหลานนี่ได้จะไปไม่ก็มาท้าไปเสียสุราลืมยูมาอยู่ลายยาวลิ้วเฉยเอเดลายลืมมาพี่เสียเนี่ยไอ้ลูกมาจ้าตัวไม่ใช่ไปเมื่อไรเอเดลายเนาะลิ้วเฉยนี่เสียบจะไปไม่ก็จะยามเอาจะยามสร้างเป็นยาไปไอ้ลิ้วเสียบประมาณก็เอาไปต้องไปเลยทุ่มท้าไปพยายามไปไอ้ใจแทนไปเนี่ยวิสาไปหนุบจะไปไอ้ลิ้วก็เอาไปเรื่อยไปจะยังคาจะยัง สิ่งเหล่านี้จะมีอย่างนี้จะไปไทยตุรียาจะไปแต่ช่วงเราเข้าไปมาส่วนในงานพิธีสายงานพิธีจะมาใช้
แต่ชาวบ้านองค์ที่ทัดจังควายลายจอมาองค์ที่จอมาอยากจะติดอยู่ในเชฟไปแต่ชาวบ้านปุ่มเองเขาอยากการสาจะเป็นเพียงลายอันนี้ทันจะไปเป็นเลยป้ามาไม่อยากที่อยากจะป้าเนี่ยจุยเขาไปป้ามาส่งลูกจีนไม่เอาไม่รู้จะน้องมาใหญ่ไอ้ลูกจู่ๆจะต้องพิจารณาแล้วจะมาพิจารณาไปแต่ข้าที่เรียนจะไปเรียนเนี่ยจู่ๆเช่นนี้สิแต่เดี๋ยวจะโดนเนี่ยอารมณ์จะเอาพิจารณาไปแต่คู่กูไม่ส่งลูกไปเนี่ย น้าจะคุยเอาไม่ต้องรอเพนีน้าจะคุยเอาไม่ต้องสิมาป้ามาไม่ใช่ตีลูกแต่ช้าหายลูกเจนี่ฮะจะเกลือกุ้งเลยเทมาที่ตัวพี่สวยเนาะป้ามาแท้ๆดูยากมาไม่เอาดอกอะไรเช่นใจลูกเจน่าเลยป้ามาใช่มาไม่เอาดอกเธอเกิดตัวสกามิวเจอร์เองค่ะมาจะช่วยเลยน้ำเลยจ้าไปจะช่วยเลยสูงเลยจะไปก่อนน้าเลยตลอดลูกชิดจ้าไปจ้าไปเมื่อไรแล้วก็รู้สึกหัวเยาว์เนี่ยใจปกุมพะไอ้ยี่เยาว์น่าเลยเสียงแค่นี้อุปนิยโนเกิดตัว แต่ที่ตะกุเชียปกุมีพยาเล่เมโลเจมัตทาจ้าไปปูเมงเขายังลาบีนามาเสียแค่เนี่ยอุปนิยโนชิสยาเตยตัวเองและสามารถแค่พยากรสั่งเลเตจ้าไปพยาที่ยามาป้าเวนจ้าตุรีเลยไอ้ยังหาใจแม่กุญีปีจ้าไปแต่ข้าที่เลี้ยปูเมงเขาอ่ะไอ้พยาเตยเนี่ยเนียวเตยเอาเตยตัวนี้จ้าไปแต่ชาวพยากรมาปฏิเสธเนี่ยลูกยิ่งเข้าใจแต่ชาวเลยอะไรเนียมา จะขานาดมันเนี่ยผู้เรียนรู้เตตายเนี่ยสร้างและส่งจ้าเนี่ยจ้าก็ด้วยเมียใจลูกเจ้าสุดจ้าไปจะได้มารอผู้ไม่เอาใจอยากคิวเจ้าชัวร์ด้วยก็เจ้าจะเช่ากันไปเวลาเขยไปตัวมวยเอาใจไปจะช่วยจะมีโอกาสสร้างเงินใจตัวอะไรอยู่อะไรเวลาตีมายี่จีบหัวก็เราจะลองเนี่ยไปภาษามาอบยองหลังเขยไปนั่นแสดงให้ด้วยไอ้มาไม่จ้าเนี่ยเฮ้ไอ้เนาะโน้นจ้าจ้าตาเนี่ยจ้าไปอ๋อ ไอ้หลวงมาพี่ดีเวกันเลยไปก่อนอาเจ้าก็เลยไปไปหอบยี่ติบยี่จีใครอ่ะอาเดตเนี่ยเชื่อในตัวยาโรอาเจ้าเนี่ยไม่จะคบยาจ้าเฮียมีจ้าไปมาเลยแต่ชัวร์น้ำเลยใจที่ผู้ยาเลยเสียมันแน่ลำบากดิวกันเลยวิวอาเจ้าไม่เชื่อนะไม่เชื่อพอรีโนใครเนี่ยมาดีของเราประจามาจ้าที่ดูเจ้าสุนัยไปประจามีมาเป็นเอรีเนียจะไปก่อนจุดเดียวกับภาษามาเสบไว้ไม่ยาวนาบี อธิบายการที่ถูกจีจ้าจ่อยไอ้เจนิวเนี่ยจอมาตัวรู้ย้อนหลังเนี่ยปุ๊บเป็นกางส่วนลูจีมาไอ้ยี่ยักษ์เนี่ยเสียงแค่เนี่ยอุปนิยโตโลกุบยังไงเนี่ยอาจารย์มิวไม่ใช่ตีไม่ตีอาไปมาเลยตามแม่เขาเจ็บปุ๊บกูแม่น้องเฮียมีใจจ้าเป็นนายเอาจะไปแค่ตัวรีเนี่ยชีจ้าไปไอ้เทมายาลูจีอุตายเนี่ยอุเซรุเนียงเนี่ยชีสมาปังเวนจ้าไปแต่การุเนียสมาอักรีระปาตนาตัว วัฒนาอุริพเชปัยขยุจังยากุปูมิเขายาวกาซาอุเซอิมาเจคุนีทายปุยเอริคามาปุเซผู้ช่วยขามาอนามาลาจีนีจาปัยเอเกเรตุระอโตวัฒนาปาตละปาปัยพาลูเจลูผู้ช่วยนี่อะไรชีพยังเวพิการีแต่ที่พ่อเจสิ่งที่ลูเจลูช่วยนี่อะปะชีพยังเวพิทวีปะแต่ที่พ่อเจลูรบไปยามเลยแต่ที่พ่อตัวเองปามสุลูระอาลุยานัยเน่แม่ไม่ เจ้าตัวเสียที่ลูกยากกว่ามาเลยหน้าตีเบาไม่เล่าตีลูกไม่ยากปะเล่าเหี้ยยากไหนไปขณะลูกใจเนาะที่อากิเรตุเรอเล่าก็อากุมาเล่าแนวเจ้าพี่เรเล่าเดียวเหี้ยเล่าอะไรพะลูกเล่าเหนียวเลยอาทิตย์หนึ่งเว็บไปปฏิเสธเล่าก็เหี้ยเล่าอะไรเจ้าสุนีเย่พูนับวิมาชีเย่ชาวเย่แค่จะกูก้าวอยู่หลายทีชาวเย่แค่มาเปล่งเกลี้ยเกลี้ยตัวทำเนี่ยสู้ชายไอ้ยามเหนียวเชื่อไปไหม ผมไม่กล่าวไอ้แทมาจอนอะไรชอยเกลแล้ววันไอ้แทปีแล้วสั่งเขาแค่ตัวเล่าเปล่าเลยอ่ะอุเซเรียนเล่าเปล่าตัวปีย่าสวนเอาตัวหนีจอยไอ้ที่น่าไปมารออุเซเดียวพูดมาทั่วไปพอดีเซเดียไทยเนี่ยเล่ากูตาเล่าหนีจอยคิวจ้าพยาบาลไอ้ที่เชื่อเดียวแล้วเดี๋ยวเนี่ยด้วยจังผู้บาดีย่าลูจีอุตายไปเชื่อไปอุตายมาอันนี้แทนท่าตาจ้า ยาลูจีเล่าเนี่ยเป็นอะไรอากิเรวาตนาจิตุจะอุบจะไปจะนี่มารอพ่อแม่กังกุลและกังเอ็งกุเป้เป้ปีไม่ไปอุ้มแม่กังกันยาอากิเรจ้าเจ้ากันเลยน้าเลยลูกพี่แต่ใจแล้วไปตายมาเก้าเงียบจังเลยจ้าเจ้ากูเล่าเนี่ยจะกูเล่าพี่พี่ปีสามมาพี่จำไม่ไหมเพนี่ยาแค่ส่งแค่ส่งเลยเจ้าตัวผู้รักกันหรอเจ้ากูพยายามเนี่ยแค่ส่งไหมอากิเรลูกกามา ตัวแพ้ปีช่วยพี่อาบิวเราเจนี่มาก็แค่ลาไปตัวก็ช่วยพี่อามาสู้ท่านเองมีตัวแค่เนี่ยสิ่งยากผู้เป็นยากสว่างแค่ลาไปช่วยให้ตัวพยายามกันลาจ้า
ตัวใหญ่ที่งูรูปเป็นสังข์แก่จ่าไปอุตตะกาไอ้ลูกพี่ผู้โจรเนี่ยแค่จะเอาข้อตัวไปอ๋อผมไม่กังเลยในตอนแก่ไปผู้แก่เนี่ยอยากจะเข้ามาเราตัวก็พัดใจยอมมากาไปช่วยพี่มาทุบพี่เลยอ่ะอุตตะมาไม่เอาส่วนในตอนตัวยอมมากาไปไอ้ช่วยโจรมาลูเจมาไอ้ที่ช่วยลูเจนุล่ะมาไปอาเจนใจน้อยมาปอกูรอาเจนลูเดียไม่ยากไหนเดียวไอ้ลูกพี่สุบี อะไรช่วยตัวเปลี่ยนเลยชอบเปลี่ยนอะไรอ่ะอุตัยเลยพามามาเจอเราไปผมเองก็คิดจังพยายามช่วยนี่สิอุกันเนี่ยอุปนิยนุอุสังเตตัวเลยผู้พยานเนี่ยปงตระหนักเลยสีดงกุศลจีนีตลอดอยากดูอยากตายเลยเพียงแต่เนี่ยมาจงยาวเลยกากวยสังชาปีไปอยากการิบเชลัยเลยกูตาปีตุสีกูตาปีผมมาสีวามเราเลยสีกูตานิมิวเชปไปและไม่เห็นยายมาชีเอ ยี่เต็มที่แบบที่อยู่ตามสิ่งต้องพิบิกูตาไปเจมเชปไปจุดยังคือภาษาเป็นมาอาจารย์เรียนพิจารณาเป็นมาแต่เจ้าหน้าสุดตลอดอะไรมาเนี่ยไม่ได้มาวิมาพิจารณาเลยไปตีจีพิจารณาเลยพิจารณาไปสุดไปเรื่อยไปตัวเองก็อะไรมาเรียกก็มาเจอมาแล้วเจนานาปวารุกะนายยังชาวเลนจ้าไปว่าตัวยาตายมาชาวเลนที่เลนมือพิจารณาอะไรก็ผู้เมียงข้างกันเลยยี่กว่าจะมาเที่ยวยี่เที่ยวไปตีว่าเราไล่เลนไปพิจารณาไป ทีนี้เนี่ยดูเนี่ยเมียเนี่ยมาบุเอาวิวตัวจ้าตัวจ้าไอ้ลูกพี่เราสูบีที่อยู่ในเขตไปไอ้ลูกพี่เราเลยเจ็บขามาไปอาชาวแลนดีจะตัวนี้ตัวเองจะนี่มารอคลิปช้ามาช่วยเนี่ยสิผมไม่เคยจะไปชมพี่เลยเด้เนี่ยสิเอาประมาณที่เอริกเขาเนี่ยงั้นขนาดตัวเราไหมไอ้ลูกพี่เราเลยจะลองเนี่ยไปทอดตัวนี้เลยจะไปชมเลยในตัวใจไอ้จะไปรีเทมาแต่เมียจีเอ็มยูตามีน่าอุเลปปาไป ตอนนี้เจ้าต้องรู้ในอาเป็นเช่นไรนับมาในนั้นสิยามาเจ้าเคลียร์คิวไปไหมมีอะไรนับไปมาช่วยเนี่ยมารีพิจารณาไปไหมเลยจ้าเรามารอมูนยินเน่มาให้มูรีจบพิจารณาอย่างไหนไหมนั้นสิยามานับมาเจ้าไปยึดทางเลนนับไปมาไปดูสิไปตัวก้าเจียตัวใจข้ามาจะข้าเจียยึดทางเลนใจตัวจ้าไปจะข้าเจียเลพิจารณาพิจารณาเจ้าเลนีมาพิจารณาใจอะไรเจียก็เจียพิจารณาด้วยมาช่วยเนี่ยใจติดต่อจีบีมา ลูดูมาป้องกันมาไปตายตัวเองสนิทเลยปมยาไปตัวตัวเองขยี้มารอยี่ดีอันเจียนเนี่ยมาไม่ดีจ้าไปนั่นสิเอาเนี่ยนี่ตัวเองจะนี่ยาวเจ็ดขามูโจนี่ลีบีแล้วเจ้าตัวเองมาไปสแกนชาจ้าไปอันนี้ยาวเจ็ดขามารอปมเองขามาตัวเจ้าเนี่ยสิวันจีวันไปน้ำมาปังไหลตัวเองก็อันนี้สิวันอันเจียนเป็นจ้าไปนับเจียงมาละมันจีอันเจียงมาทว่าจ้าเนี่ยไอ้ลูมาทางแกไป ตัวด้วยเวทตัวเลยตัวเองยาเชียงยาเตะที่เปลี่ยนไม่ยอมลาออกไปตัวจริงยังไม่เจอมาสิวันเทมาจะในเขตตัวเราอย่าสอนเจ้าแหล่นในจ้าไปมีมิชยาจ้าเอามาเทมาไปที่ใจแทนในจ้าจ้าปูปีเอาเจ้าแหล่นในจ้าไปไปเลยนี่ที่อดีตเอาเชียมาไม่ด้วยจ้าไปแล้วจะนี่เป็นแนวโมเลนต่อมาปูมิงขับใจยาวไหนอดีตน่ามารอในเสียงมาเกษรีปีปีก็เลยมาเจอหน้าเขา แต่เนี่ยยอดแรงกว่าจะคือด้วยจ้าไปปุ่มเองกล่าวว่าจะชาไปกูค่อยถอยตัวเลยแล้วมาตัวผู้หัดยังไงไปนี่แกจะไปเที่ยวกับยังไงจีอาปาฮู้เป็นอะไรมาทีเป็นอะไรตัวมาทีเป็นอะไรตัวลูกไม่เอาอย่าไปไปทีเป็นอะไรตัวมาไม่ยอมมาไปไอ้ลูกสุดยอดจ้าถ้าไม่ยอมเราไปเธอดูไปชีมาตัวใครลีทอยแต่เนี่ยยอดเด็กเข้ามาตู้ตัวเมดแล้วมาจ้าระกาสร้างเจ้าไทยไป นักการเมืองแต่เนี่ยจุยฮะจ้าน้าจ้าเอาเปลี่ยนไปมูลานี่เอาเปลี่ยนอะไรแล้วมาไปต้อนให้ไปสะสมแล้วเปลี่ยนต้อนให้ตัวมาน้าเธอพามาแบบโยงหัวหน้าไปไอ้หนุ่มเนี่ยปูไม่กังจี้อ่ะคิวจ้าอย่างกูอย่างไปแล้วนี่เนี่ยจ้าให้ข้ามารอแล้วเขาเนี่ยแต่เนี่ยจะพี่พี่เนี่ยนำมาทิพย์เนี่ยต้อนให้ตัวเองไอ้หนุ่มเนี่ยจ้าให้ข้ามาน้ามาแค่เดียวไทยเนี่ยยังสะพงหัวจ้ามายังสะสิ่งเนี่ยต้อนให้ตัวเอง คนนี้ไม่ใช่ตัวเราเองเลยมันจะเดียวเราที่เอาเยาว์ลาบยามีอะไรอยู่เอาตัวไปส่งเสียจีจ้าประเดี๋ยวไงจะขายแพงกว่าลาบีอาชาวเทศน่ะเทศทางไหนไปอ๋อยันเดียวอยากเชื่อไม่ไปหาจ้าอยากจะบอกว่าจะอุ่นเองไปเลยช่วยเยาว์ลาใจอะไรอยู่เอาเยาว์เจ้าขามาอยู่อารุจีอุตัยกูบังขอบีอุ้มเองก็เชื่อในยากูข้อตัวใจตัวร้านยันอ๋อผมเองก็เลยไปตั้งนี้มาประกันจะเปลี่ยนมาเมาชาทางไหนดี อคุยยังเนี่ยดูสุรคัญญาละท้องยิบจังไรเจ้คัญญาไม่แม้ประตูเลยมีก็
ผมไม่กล้าสู้ละขมยาละอุตจะคอยนออุ้มิงกับบ่อพ่ออยู่หมู่ผู้จะคอยนอผมไม่กล้าบ่งานไหนไม่เอาไม่กล้าไปไอ้ลูกพี่นายจ่อยาสเวอกาสาวเนี่ยชิมให้อยู่เลยขมยาแต่ปลาลูกชิมเลยลิ้นเสียงเราชิบพี่บ่อปลาเอาเราสามเลยลูกนี่กูซีกูไปเองไปเดินจ่อไปเองไปเดินจ่อตาไม่นอพี่นายตาละไปเดินจ่อตาไปแม่เจนแม่เมย์แม่เจนอมามาบ่ ขมย่าสัตย์ยาเปียเลยงารู้มิวกาเซมยี่มาเนี่ยยาสาวเอากาเซมยี่ยาลูกชิมอะไรดิขมย่าพาลูมิวเลยพ่อจ้าพาตาลูมิวยามาลูมิวมาหกละงาพ่อจ้าพาตาลูมิวรูปยาที่ว่าด้วยยังเนี่ยเลยงาก็นี่ฮะเนี่ยตอนนี้อาเปยเราเจนี่ยามาซีกูเปย์ไปเรียกพ่อไปอาเปยยาสาวเอาเลยพามาเซมิโล อาจจะมาเผาตาเจ้าเสียเนี่ยต่อยขมย่าหนีเนี่ยเจ้าตัวเองเลยอาจจะอยากเมียนี่ปอมาแล้วลูกตัวท่านตัวเลยงากางะลงงานลงเนี่ยสรอไม่รู้ชื่อเนี่ยทำมาตั้งแต่ไม่ทำมีเผางาเมียจะว่าไอ้เนาะเอ็ดเดี๋ยวสรอจะยังใจกูเนี่ยกูจะจ้าเมียเทน่าไปไอ้ลูกพี่รอยาสเวอเอาเลยเสร็จไม่มีเอาไปจะตัวเลยต่อยจ้าพี่แม่เล่มาจะยังไงเตะไปแล้วก็จะไปสอบเลยจะยังกู อุ้มิงกางอาเลี้ยวเวสวนสร้างจีนีบัวจ้าเจ้าเวปีทางเขยไปจะนี่เอาเสียด้วยมาประตูมาไม่ใช่กายผู้มิงกางกางเอริสตาเพลียงขอบจงไล่ไปมิวงาเจ้าหนีจับจ้าปีมาลูบ้างาจะชาตัวพ่อกูกว่าขอรำมาเมียสวาพิยาเป็นรอมรอก็ยังบอกว่าในเวชีเดก็รำมาเมียสวาพิยาเจ้าเวจามาชีเนี่ยไม่รอมีเนี่ยเดาแต่ยังหอบกูจ้าตัวรอนาเล็บปากตัวเขยเอริอาชัยเมียในแบงกูเมียส่วนตะขาเลกูต้อนลุยัย งาป้าจ้ามาตัวทะเลสรอหรือไม่เดี๋ยวจะไหนตละกูยีไปจัดหาเลยอะคุณรู้จักหนาไอ้รู้จักพี่อะไรต่อสาบเลี้ยมาปลุกใจเป็นอยู่เนี่ยสกับพี่นี่เอาน้ำเลยไปตัวกับพ่อจ้ามาตามเวมาไปลุงยูจ้าเดียวพี่ตาจ้าปู่แม่กับพี่เรื่องจังยาริโกมาตีไปตัวกับมาแดนสาวเทปมารอปู่แม่กับส่วนใหญ่ตัวมาตามแม่มาไปเส้นนั้นเนี่ยลุงเดียวตามพี่เจ้าลุงยิ้มแม่ทับไปจะไหนมารอ แต่มาปูจานี่เป็นมังเวมายาทาตัดสินแล้วชาวนี้เก็บไปลูซี่ยาทาเกาเจ็บมาแล้วชาวบียาทาแล้วนับไปก็โทรจ้าเก็บไปยาทาวันจันทร์นี้คิดแต่รีบมาอากูเซบียาทาเกาเจริโกอพยพเอาจูซาเดจ้าไปมาเลยเจ้าตัวมาเมลไปยาทาสามตัวไหนน่าจ้ายาทาจวนว่ามาปาลาเรคิดแต่รีบมาเจ้าข้ายาวนี้จ้าไป แม่จะเลี้ยงยาจีนาพี่สวยนี่ใจยาทาตัวนี้มายาสวัสดิ์ลูเจนลาไปแล้วเขาโน้ลูเจย์อาเจย์อาจารย์ยาบารอลูซี่ตัวนี้ปอมาทายกงยาเรตัวนี้เพียงทายกงยาเรตัวนี้ก็ปุ่มยาเนียจ้าที่เจนี่เจมจะไปจ้าเพียงแล้วเขาโน้ปาลายเอทเอปุ่มรีกงพี่ซีวีเทท้ายเจนี่จ้าเนี่ยจังเลยเชนี่เสียเนียไม่ใช่เอาเพียงในเขยไปลูตอนแล้วนี่พอตามมากาเบไอตาแกนี่เชื่อมาอาจารย์เซมจิโลเจ ลีกาเนียริมาเนียอารมณ์ไม่ใช่เลยอ่ะแต่เนียมาแต่เนียตอนนี้ลูกวิ่งป้อมมาไปเจ้าข้าเนี่ยไปตัวจ้าไปไอเดียยาจ้าไรนี่เราจ่อไอเจนี่มาสู้ตีไปมาเลยแม่จะเลี้ยงยาจ้าไรนี่มาเลือดเย็นมันยาละเอาใจใจไรเพียไปเชี่ยกากายาจ้าไรนี่มาเก่าเนี่ยจีพี่ไอเดียรีเลยยาละจ้ายาจ้าก็เลยตาพี่ไอเดียเลยอันนี้ไงตาไรมียาจ้าเลยลูซี่ยาจ้าเจ็บเพียไป ตอนเดินตอนเส้นแล้วนี่ยังอาจจะแม่จะเลี้ยงยันนี่ไปช่วยน้องจะนี่ยันนี่ไปอาจจะยังมาเนี่ยจีน้องผู้เจ้ายังไหนไปเดี๋ยวตอนแล้วมาอดีตเนี่ยมาช่วยไปเจ้าเจ้ามามาตัวไหนมาอะไรอาจจะยังไหนไปจะเห็นลูกแค่แค่รีบไปอดีตเนี่ยช่วยพากาอาจจะยังก็แต่ไม่ใช่จานะไปอุปมาอย่าทานแล้วเจ้าแค่ตอนละกาอย่าทานตั้งแต่นี้จบยันนี่ตอนละกาสัตว์ตัวลูกไม่อยากไปแล้วจะว่ามาไปตอนเจนี่จะไป อะไรก็คิดแต่รีมาซาตาปูอัจฉริยะมีอาสวะเจ้าข้ายาวจ้าไปอะคุณเลยน้ำมันปูจานี่เป็นมังเวมาเนี่ยจริงน้ำปลาโกตัวเมียท่าจะเสียแล้วชอบไปเขาตัวอย่างแล้วไปอยู่ช่างนี้เก็บไปปูจ้าเวเนียเนี่ยท่าปอมาลุยมาเสียไปกุญยิปจ้าไปไปเลยในเนี่ยมาเมลไปอะไรแต่เรื่องจ้ารอน้ำมันแค่เดี๋ยวมาไปเดี๋ยวน้าไปไว้กุญยิปจ้าไปมาดูจ้าไปอะไรใช่มาไป คิวจ้าวยามานี่ปุ่มเองกางยาไหลตัวผมยันอ่ะน้ำมันแก่เจมาเปลี่ยนชัว
mat tha ja bae a de niya yaut de kha ma lan pe do sa ma pa yaung ni ja yi kong pe ra kai ta kai ho chou yu la bi yatha re shi ya o pyan la bi yatha bain ni ko chou yu la de tet kai ne lai yan bae a lu yai ni ye ma bae ha sa ga le tet tet yu pyo so ni ke bae he kaung yi hu lan maung ko pyan tat bi ko twa me lan o phya phya tan nan twa ar la lu ri dou kha yaung ni ja bi ko lan maung ko pyan tat san အဲ့လိုပြောဆိုရိုက်ပုတ်ပြီးအနောက်မှရှိနေတဲ့လူတချို့ခေါ်ပြီးတော့ခေါင်းတွဲကိုမတန်လိုက်တော့အလွဲတကူပဲလမ်းဖို့နေသားတချို့ပြန်ရောက်သွားနေတော့တယ်။အဲ့ဒီအခါမှာပဲမိယထားတာဝင်ရှိသူတွေကဝိုင်းဝန်းကူညီကြတဲ့ခီးတရီမှများစွာအံ့ဩသွားကြတယ်။အဲ့ဒီအခါမှာပလေးတယောက်ကပူမင်းကအနောက်ရှောက်လာပြီးမင်းလိုက်တယ်။ခမရခီးချအဖိုးပလား။ဟုတ်တယ်လေ။မင်းတော့အယူလို့ထင်နေရငါပေါ့။အယူဆိုတာသူများတွေထပ်တော့ထုတ်ရင်ကွာအယူပြီပဲသူများမလုံနိုင်တော့လုံနိုင်တာမရှိရဲ့အဲ့လိုပြောပြီးထိုနေရာမှထွက်သွားလေတော့ရင်ပလိတ်တီမှတအံ့တအောနဲ့ကြံ့ခဲ့လေတော့ရင်အဲ့ဒီနောက်ရထားတာဩဘာတန်နေပြီအဲ့ဒီနေရာမှထွက်သွားလေတော့ရင်တနေ့မှာတော့ပုံမင်းကောင်ကနန်စီအောင်ဘတ်တူရဲပြန်လာခဲ့သူကနန်စီအောင်မှထွက်လာတဲ့အစိမ်ရထားနမဘူးတောင်လိုက်လာခဲ့၎င်းတို့ဖျားတဲ့နေရဲ့ခူချောင်းရွာတိတ်ကိုတက်တဲ့အခါရထားမှာတော့သူ့အလိုလျောက်တုံကနေရက်တက်သွားရင်အဲ့ဒီအခါမှာပိုးမင်းကမှရထားပေါ်မှာဆင်းသွားခဲ့ပါရင်သူဆင်းသွားပြီးမှရထားမှာပုံမှန်အတိုင်းရှေ့ကိုဆက်သွားလျာရထားဆက်မောင်းတန်းတို့မှာညစွာအံ့ဩနေကြပါရင်အဖပိုးမင်းကောင်နဲ့ပတ်သက်တဲ့တခြားအဖြစ်ပြက်တစ်ခုလည်းရှိပါရင်အဲ့ဒီအချိန်ဟာမောင်နှုတ်ကိုရောက်နေကြတဲ့အချိန်ဖြစ်ပါရင်ရာသီဥရုကဆုံးသွားပြီးမိုးလီပေမှာတဲထန်တဲ့အချိန်လေးဖြစ်ပါရဲ့တောင်ကြီးရေပဲဆင်းလာတာကြောင့်အထုနေရာတွေမှာလမ်းတွေပြုတ်ပြက်ပိတ်ဆို့နေတတ်ပါရဲ့တနေ့တော့မော်လို့သူဆက်တက်လာတဲ့မန္တလေးမြကြီးနာအစင်ရထားလာပိုင်တနေရာကိုရောက်တဲ့အခါအနောက်ရွှေတစ်ခုတွေ့ရပါရဲ့အဲ့ဒီဆိုင်ကမိုးတပွဲပွဲရွာနေရကြရှေ့ကိုကားစွာမမြင်ကြပဲတနေရာကိုရောက်တဲ့အခါမှာရထားတန်လန်းပေါ်မှာကလန်ဖြတ်အိတ်နေတဲ့လူတယောက်ကိုလမ်းမြင်ကြပါရဲ့အဲ့ဒီခါမှာယထာကိုယက်တက်ဖို့အတွက်စူးစမ်းပြီမလဲနီးနေပြီဖြစ်တာကြောင့်ရုတ်တရက်အရှိန်မသက်အသေးရကြောင့်ယထာကရှေ့ဆက်သွားနေခဲ့ပါရင်အိနေသူနဲ့မနေမဝေးရောက်တော့မှသူ့ရဲ့အလိုအလျောက်တုံကနေယက်တက်သွားလိမ့်တော့ရင်အဲ့ဒီခါမှာယထာပေါ်မှာတာဝန်ရှိသူတွေဒေါသတကြီးနဲ့ပြေးဆင်းလာကြပြီးအိနေကြတဲ့ပုံမင်းခေါင်နှိုးကြပါရင်တတော်နဲ့မထတာကြောင့်ကလားတယောက်ကခြေထောက်နဲ့ဝင်ကန်လိုက်ပါရင်အဲ့ဒီကမှနေရာမှထားလိုက်တယ်ခမရဘာလုပ်နေရလဲအိစရာနေရာရှာလို့ရထားတန်တန်ပေါ်မှာလာအိနေရသလားယူနေသလားငုံနေသလားဒါမှမဟုတ်သိချင်နေလို့လားခမရဒီလိုလုပ်တာဘလောက်အန္တရာယ်များတယ်ဆိုတာသိရင်လားမတော်တဆရထားလမ်းချော်ပြီးတခုခုဖြစ်သွားရင်ခင်းတော်ရင်တိတ်ပါခမရကနှောက်ရှက်မှုနဲ့ဖမ်းချုပ်ရလိမ့်မယ်ငါ့ချုပ်ချင်လဲနောက်မှချုပ်ပါကွာအခုတော့ဟိုဘက်နားလေးခဏကြည့်နိုင်ပါဦးယထာမောင်သူတို့တဏှာခေါ်သွားပြီးပြန်လိုက်ပါ၏အဲ့ဒီနေရာမှာရှိနေကြတဲ့တန်လန်းအချုပ်ပါတောင်ကြီးတိုက်စားတာကြောင့်ကျိုးပြက်ထွက်နေခဲ့ပါ၏အဲ့ဒီနေရာမှာတောင်လန်းချောပါကလက်တဖက်မှာကြောင်းရှိနေရကြောင်းကြောက်တဲ့ကြောင်ယုံတာရှိဟောရင်အဲ့ဒါကြောင့်မြင်တော့မှဆော့ဆော့တမင်အနောက်ရှက်ပေးရင်ထဲပေးဒေါသဖြစ်နေကြသူတွေပါပုံမင်းကောင်ကျေးဇူးတင်ကြလေတော့ရင်ကျွန်တော်မသိလို့ပြောဆိုမိတာခွန့်လောက်ပါပါရဲ့ဒီနေရာမှာတောင်လန်းချောရင်ယထာတစင်လုံးတေးကြပါပဲအခုလိုအသက်ကယ်ပေးရတဲ့ကျေးဇူးတင်ပါတယ်ပါရဲ့ဝိုင်းဝန်းပြောဆိုကြပါ၏ပုံမင်းခေါင်ကတော့ဘာမှမပြောပဲတော်ရင်ကိုပြန်ဝင်သွားနေတော့ရင်ပုံမင်းခေါင်မော်လို့ကိုရောက်တဲ့အခါမှာအချိန်ဖြစ်ပါ၏တနေ့မှာတော့စိတ်နဲ့မနေမဝေးပါခေါင်ဆွဲဆိုင်တဆိုင်အတွင်းဝင်ဝင်သွားရင်ခေါင်ဆွဲတပွဲဘလောက်လဲတမန်ငါ့ကိုတပွဲပေးအသားမထည့်နဲ့ဒီတိုင်းပဲကြောက်ပေးအဲ့လိုပြန်ပြောပေးဆိုင်ရှင်စပွဲမှာဝင်ထိုင်လိုက်ပါရင်အရင်ကပါပဲဆိုင်ရှင်တယောက်ကကြက်တကောင်တတ်ဖို့အတွက်အပြင်ကိုထုတ်ယူလာခဲ့သူတမ်းမဲ့နေရာမှာပုံမင်းကောင်ထိုင်နေတဲ့နေရာအနောက်ဘက်နာမှာဖြစ်ပါရင်ဒီချက်ကိုမတတ်ပါနဲ့ပုံမင်းကောင်ကပြောတော့ဆိုင်ရှင်တယောက်ကတချက်မောကြည့်လိုက်တယ်ချက်မတတ်ပါနဲ့ခောက်ဆွဲကြောင်အဖားနဲ့ရောက်ပါလေပြောပြောဆိုဆိုနဲ့ကြက်ရှင်ကိုဓာတ်နဲ့လက်ပဲဖြတ်ပြီးအဲ့ဒီနေရာမှာပဲခြားထားခဲ့ပြီးတော့ဆိုင်တဲပြန့်ဝဲသွားလိတော့ရင်လက်ပဲပြက်နေရချက်ကတက်ပြက်ပြက်နဲ့ခုံနေပါသေးပိုးမင်းကောင်အဲ့ဒီနေရာကိုထားသွားပြီးပြက်နေရဦးကားကိုလက်နဲ့ပြန်ဆက်ပြီးတော့ကောင်းကင်ကိုမြှောက်တင်ပေးလိုက်ရာ
จะมาตามันจะเพียบเพียงแค่ปีตัวบีอพอกูเพียงจะตัวลีจอยอันนี้เนี่ยเกี่ยวมีเนี่ยขามาเราใส่เสื้อเตี้ยวเนี่ยใส่อัตรามาซาตัวนี้จะตัวรีมาย้อนส่วนอ้อตัวจ่าไปแต่จ้าเราเตะที่เปล่าลีมาไปเนี่ยเลยเสียเตี้ยวกับเนี่ยเลยเปล่าลีลูกเทียนยิ่งชูซาจ่าไปไอ้ลูกเปล่าลีเอาน่ะใส่เสื้อหัวใจอัตรามวยเปย์ไปอันนี้เนี่ยมาเพียงจะตัวลีจอยแต่เนี่ยมาดมามีอุซีเดนอันนี้มา ผมไม่เข้าใจอย่างกันเลยเวสีเหตุต้องไปจัดแสดงกันเลยสิบีเล่นเล่นตัวหลานนี่จ้าไปอันนี้มีเกี่ยวมีเนี่ยขามาแต่ถ้าว่าเสียไม่แน่เนี่ยลูกจีเตียงลูกเทียนไปยังเหตุตัวใจไอ้ลูกถ้าตัวเสียมากันเลยเตียงกูใจมีจอมลูกเทียนตัวไปกันเลยก็จังแน่ไปงูไปเอริกากล้ามายากาตัวยังอยู่ใจมีตัวเอเทนาจ้าอุ้มิงกับป้าเฮียเด็กกล้ามายาอุ้มิงกับเสียไม่แน่เนี่ยลูกจีเตียงลูกเทนาจ้า ยายเชมเชไปมาเลยอุ้มิงก็รอป้ามาเลยมาเดียวป้ามาเลยเพียงมาเล่าเรื่องจริงนี่ไปน้องลิงอายแค่ใจค่ะอะไรก็ล่ะมายาขมยาอัลลูนีมาตัวเองไปเตี๋ยวส่งตัวลีจอยไอ้ลูกล้าจูเลยน้องแทบเชื่อใจจะกูเลยใช่ตีปุ้มิงก็มาคิวจังพี่มาปุ้มเสอป้ามโนเอมาในทันเสียงอาเชียพี่ไปอะไรเชียงคิวจังอย่างกูอยากกันซะอาเชียพี่ตาจ้าตัวจังเลยประตูมาก้าวสวามติจ้าตีไป จะนี่มาหรอแล้วก็ยังจะมีมาทำมาแจ้งเชียร์มาที่ส่งตัวในจอยไอ้ลูกที่อาเจมาปูไม่เข้าทอนเนี่ยพี่เอาใจมิ้นอยู่แน่จ้าตีให้ลูกสุดสวยไปอุกันสุดตัวปูไม่เข้าทอนเนี่ยใหญ่จ้าอุกันกวยไปตุยจ้าไหลปูไม่เข้าป้ามาเลยมาเดียวป้ามาเลยเปลี่ยนมาแล้วจ้าอุกันเลยจ้าแน่ตัวไปสั่งมาแล้วฟังจ้าไปแล้วก็เปลี่ยนการนี้ก็จะคนละเปลี่ยนเลยเด้ไม่เกินจริงไทยเลยไหมไอ้ลูกจ้าไปอุกันมาจะยังกูแล้วเนี่ยจะแจ้งตั้งไหลจ้
ยอกันสวยกันอาบีมาซาในมาตั้งในเช็คอาทิตย์ส่งตัวนี่จอยปุ่มยังก็เก็บเงินในตัวมาเขียงนี่เสียจะนี่อะไรมาเงี้ยนี่ดิมชีไปนี่อันนั้นกูเนี่ยเนี่ยตัวหลานนี่ไปลูกยาไปเท่าการีเนี่ยจังด้วยนี่เขียงหลานไปกูยังกูยี่ไปจับไปไปเนาะอะไรเนี่ยมาเจ้าตัวจับไปแต่การีเนี่ยอยู่อะไรมาจุยอาจะไปแต่การีเนี่ยก็เช็คเงินในตัวหลานนี่อ่ะปุ่มมา ตอนนี้จีวีเทพาเดียวเทียงนี้จะไปจะหาจะหาที่เป็นเอามาตัวละกันกูบอกว่ามาตัวละกันเดียวเทพที่สิ่งนี้จะไปจะหาที่อะไรจีมาเร่ตัวกลางจีวีเนี่ยจะจะว่าในไทยนี่ใช่ไหมจะหาจะเป็นช่วงอะไรเมื่อสุดเดียวกันตัวกลางจะหาที่แคบๆช่างยังสงสัยในสิ่งตัวเรามาจีมาเร่จะหาสิ่งที่ช่วงอะไรผมไม่กล้าจีมีอาจจะยังลงจุดตัวไปตัวเจ้าชายเนี่ยลูกเทน่าจะจ้ามันค่ะอะไรเนี่ยมาทับที่ตัวไป อะไรจะเอาแต่ชาอภรรย์เนี่ยจะจุยเอกาเพียบอย่างไรดีอะไรก็จะชาวอะไรใจยุ่งมากบุต้องการจะอยู่สีลาพาร์ต้องสาวเนี่ยต้องสาวเนี่ยจีบจะมาบ่ถ้ามาหาเลยงานรู้ยังจีกู้เงินอยู่อย่างไหนจีกู้เทียบจะรับเพียบมาบ่จีข้าจุยเนาะปัญหาอะไรสาต้าจีเนี่ยผู้สาวป้าตาบุไม่จ้าเนี่ยไอ้ลูกมาชาไปน่าจะใจมารอเต็มเอามาเดียวเทียบไปที่สี่เนี่ยผู้ไม่ก่อจุยเอกาแล้วก็นู่นยังจีกู้เงิน ชิวอย่างในการกู้เทียบใจเทจาราจาจะได้ทั้งสายยาอาซาเต้าจีเนปุโซปาตาจายาอาซาเต้าโชว์ตาและแขนปีและเขาเชื่อมาเวสตาเต้าพยาบาลจะได้มารอเนซิยาเนปมาเชียยังให้จังหวะก้าแล้วยังเอาเนียนาจาวจะลองเชียบไปจะลองเตะทีเป้าเตะเส้นเชียจาวช่วยเพียงเวียเพียและเซนิโกที่ลงในไปอะไรยังให้ยาเชียจะลองเอาเต้าพยาบีช่วยเรียบพิลูกาอย่างชาในไปจะนี่เราอะไรยังให้ผู้ทุ่งเนียนิยาว ผู้มีความเข้าใจเอเชียพิอาผู้ตัวปลุกยี่เวจันเนลลี่พาตเลยวิสาเลนตัวผู้จับปะอากูอาจารย์อาเตอเอามีมีสระกูเลี้ยงกูตัวผู้เต็มไปที่รู้เรื่องเยอะก็ยังจุดลงมาเมื่อเรื่องเยอะมาเข้าเป้าอะไรยังก็ผู้มีความยังอมุยานีผู้แบ่งตระหนักใจบีตัวปะตัวเองก้ามาบีน้ำมันลดเจ้าเบาก็ได้ปีไหลไปผู้มีความเลี้ยงป้ามาทำมาเปลี่ยนรอบเป็นตัวลีจอยน้าไปยังอาจารย์จารย์ก้ามา อะไรยังมาปีท้ายก็ที่สกากุไม่ยอมตัวไปช่วยพิลูกาเขียวชาไปเขียวชาเนี่ยเขียวชาเนี่ยเปียไหมอะไรก็ผู้ไม่กังเขียวหน้าเปียเนี่ยเชื่อพี่อ่ะปีท้ายก็ที่สกามตีน้อยาท้ายจะลองเปลี่ยนตีอยู่อาภัยไปอะไรยังเลยลืมมาตีเอาเรื่องนี้เกี่ยวผู้ไม่กังตีนี่ไปเขียวยับลาจาวสู้ยิงตัวไปเราจะมาเราจะพาผู้ลูกก็ที่ปีนายอมเปลี่ยนตัวเองไอ้ลูกก็ที่ปีนายไป ทำมาแล้วคนจราจรมาแล้วเป็นนิพยานต้องนี่แหละจริงจังตัวเองอันนี้จริงกันละจะมาเลยผู้มีกาวเนี่ยทำมาจุยาจ้า
ပေးထားတဲ့ဂတိစကားမိတော်ပြပါရင်ရွှေဝဲလူတေရအတဲတိုက်တွင်ချလို့လောဘစုံမတက်နိုင်တာကြောင့်တလုံးအတော်ပြုတ်ပြီးရွှေပြုတ်လောက်ကရောင်းချပြပါရင်အဲ့လိုပြုတ်လို့နေရင်မှပဲဘုံမင်းတော်ရောက်နေမလားဆိုပြီးစိုးရင်တော့ကရှိနေခဲ့အဲ့ဒါကြောင့်တတိထားပြီးပြုတ်လုံနေစမှာတနေ့တော့ဘုံမင်းကောင်ရောက်လာလေတော့ရင်တီယန်ကဘုံမင်းကောင်လာတာမျက်နှာနဲ့ပဲရှောင်းပုံးဖို့ကြိုးစားပေမဲ့လည်းမလုံနိုင်တော့ဘူး။သူရှောင်းပုံးဖို့ကြိုးစားရင်ဘုံမင်းကောင်ကသူ့ရှိကိုရောက်နေတော့ရင်ဘုံမင်းကောင်ကတက်လုံးကိုပေးပါလို့တောင်းတဲ့အခါနှမျောလာတာကြောင့်မပေးဘဲရှိရာဘုံမင်းကောင်ကစိတ်ဆိုးလာတာကြောင့်လက်ဘေးမှာပေါက်နေလက်တပတ်ကန့်ရှိရဲ့တက်ပင်ကိုနှုတ်ပြပြီးတက်လုံးကိုတောင်းယူပါရင်တလုံးရရင်ကတက်ပင်ကိုပြန်ဆိုင်ပြီးအဲ့ဒီနေရာမှာထွက်သွားနေတော့ရင်တက်ပင်မှာဖြစ်တယ်လို့ပြန်ဆိုင်ခဲ့တာကြောင့်မုလအတိုင်းတက်တက်မမတ်မရှိတော့ပဲကန်ကန်ကြီးနဲ့ပဲအသက်ရှင်နေတော့ရင်ချိုးရဟန်းလည်းဂတိစကားမတရားကြောင့်တက်တက်တော်ကြိုးစားအထောက်ခဲ့တက်လုံးနဲ့ဆုံရှုံသွားခဲ့ပါပြီးရာစွာစိတ်မကားဖြစ်ကကြိတ်ခဲ့ပါရင်ရှေးခန်းနေမှာဖော်ပြပေးခဲ့တဲ့အဖောက်ဘုံမင်းကောင်တရားနမမနန်းစီယံကိုမကြခနာသွားတဲ့အကြောင်းအရာတွေမှာအဲ့ဒီအကြောင်းအရာလေးတစ်ခုပါဝင်ပြပါလေအဲ့ဒီဖြစ်ပျက်တွေမှာတခြားသူတွေသိမသိလိုက်တဲ့ဒါမဲ့အကြောင်းအရာအချို့ပဲပြပါလေအဖဘုံမင်းကောင်ကကကြင်ပြင်းနဲ့အတွဲမှာရှိနေစဉ်ဒူဆန်အံ့ဩပွေရာကောင်းနေအဖြစ်ပျက်တစ်ခုလည်းရှိပါလေကကြင်ပြင်းနဲ့အတွဲမှာလဲ့လဲ့နေထိုင်ကြစဉ်နမချာကိုဗဟုပြုပြီးကကြင်ပြင်းနဲ့စကိုင်းတိုင်းအတွဲကိုအထက်အောင်သွားလာနေထိုင်ပြီးအောင်မကောင်းသူတွေကိုစုံမဖေရှာတော့ကားသူတွေကိုကုညီကဲတန်ပေးအပြင်လူအများဒုက္ခရောက်ရင်လည်းဤသည့်နေရာမှရောက်လာသည်မသိရပဲလာရောက်ကုညီကဲတန်ပေးလေရှိပါ၏အဲ့လိုနေရာနဲ့တောင်းလာနေတိုင်းစောင့်ပြီးမလဲသူကမြင်တော့မမိသူနေကြပါ၏တနေရာမှတွေ့စဉ်ဟာစပင်ရှင်နဲ့ဖြစ်ပေမလဲနောက်တနေရာရောက်ရင်တော့ကတုံးနဲ့မြေကျင်တိုင်းဖြစ်ကျင်တိုင်းဖြစ်နေပါ၏တခါတရံမှသူတော်စင်တဦးကဲသူပြုတ်မှုနေတိုင်းပြီးမလဲတနေရာရောက်ရင်တော့စိတ်မနှက်နဲ့လူတဦးပမာနေချင်းတလုံးနေပြီးလှုပ်ချနာလှုပ်နေတပါရီစေမနလာတို့လိုထင်ပြီးကုထွေးလည်းရောက်စောကားစင်နေချက်ချင်းကုခတွေ့ကြပါရီသူကတော့သူ့သားချနာသွားပြီးလှုပ်ချင်ရလှုပ်နေတပါရီဒါပေမဲ့အင်္ဂလိပ်အစိုးရကတော့သူ့ကိုအစွမ်းသိတိရှိမှန်သိရကြောင်းဒီအတိုင်းမထားပြီးနောက်မှစုံတော်တွေပလေးတီကိုနောက်ရောက်ခန်းကလိုက်ကြည့်ခိုင်းထားခြင်းဖြစ်ပါရီတခါကသူ့ကိုဖတ်ဖို့အတွက်ပလေးနှစ်ယောက်နောက်မှလိုက်သွားခဲ့ကြရင်အဲ့လိုပလေးတီနောက်ရောက်ခန်းကလိုင်းလာမဲ့အတိရဲ့ခါမှာတော့နမချောင်းဆက်မှာကိုင်းတော်အတွင်းကိုဝင်သွားခဲ့ပါလေ။ပလိနှယောက်ကလည်းကိုင်းတော်တဲမှာဝင်လိုက်သွားကြရင်မနေမဝေးမှလိုက်သွားကြတာကြောင့်ရှေးမှာသွားနေတဲ့ပုံမင်းအောင်ရဲ့ပုံရိပ်ကိုဟူတဝါမြင်တွေ့ရပါလေ။ကိုင်းပင်တွေလှုပ်နေတီကိုလည်းလှမ်းမြင်ကြရဲ့ရေဆက်ရောက်တော့ပုံမင်းကောင်မတွေ့ရတော့ပေ။ရေထဲဆဲသွားသလားလို့အတန်ကြာစောင့်နေကြည့်ပေမဲ့လည်းအရေးရာများပဲမတွေ့ကြတော့မှလျှော့ပေးပြန်သွားကြပါလေ။တချိန်မှာတော့မြို့ထဲမှာသွားနေအောင်တွေးဟာကြပလင်းနှယောက်ကဘုံမင်းကောင်ကိုဖမ်းဆီးခေါ်သွားကြရင်ငါဘယ်နေရာခေါ်သွားမှလဲအချုပ်ထဲထည့်ထားဖို့ခေါ်သွားဘာပြည့်ရှိလို့အချုပ်ထဲထည့်ရလဲမသိငါလို့အချုပ်ထဲထည့်ထားခမရတိတ်ထိရှိလို့တရင်ကြရင်တကယ်တိတ်ထိရှိရလားလူတွေကိုလှက်ပြီးလိန်နေရလားသိအောင်လို့အချုပ်ခန်းထဲကိုထည့်ထားတာပါတကယ်တိတ်ထိရှိရဲ့ထို့ရင်အချုပ်ထဲအောင်ရအောင်ထွက်ပြပါအဲ့လိုပြောပြီးအချုပ်ထဲထည့်ထားလိုက်ပါရင်တန်စီလုံးနေရအချုပ်တောင်းအောင်လေအဲ့ဒီအခုကြီးကိုမှတ်လောက်တားလောက်စုံမလိုက်ဖို့အတွက်တူတူမှထားခဲ့ပါရဲ့ပလေတေဟာအချုပ်သားတွေကိုအုပ်ချုပ်ဖို့အတွက်ဝိုင်းရဲ့အချုပ်သားတွေကိုတာဝန်ပေးထားကြရဲ့အဲ့ဒီသူတွေကိုတန်စီလို့ခေါ်ကြရဲ့တန်စီဟာပလေတေဟာမျက်နှာသာပေးထားသူမို့အချုပ်သားတွေဟာကြောက်ကြရဲ့လူသက်တွေအချုပ်ထဲဝင်လာရင်အမခင်ရဲအောင်ခြိုင်းနဲ့စုံမတက်ကြရဲ့အချုပ်ကန်းပေါ်မှာငုတ်ဝင်ရတဲ့အခါအထဲရောက်တာနဲ့တန်စီဟာကန်ချောင်းဆိုင်နဲ့လေးရှိပါ၏ပုံမင်းကောင်အချုပ်ထင်းဝင်လာတဲ့အခါမှာတန်းစီလူမိုက်ကအခဲထောင်းမှလက်ကြည့်နေလေဘဲမှာပတိဆွဲထားတာမြင်တော့လှက်ပြုံးလိုက်တယ်အချုပ်နဲ့ပတိနဲ့မဆိုင်လို့လေအချုပ်ခန့်ပါဆိုမှတရားရိပ်သားမှတ်နေလားအခုချုပ်ပြီးလှုပ်ပြလိုက်စမ်းလမ်းမိတ်ပင်လိုက်ပါရင်ပုံမင်းကောင်ကလည်းအေးမဆိုင်တဲ့အမှုရာနဲ့ဥကောင်းပေါ်မှာစောင့်ထားတဲ့အုတ်ထုပ်ကိုချုပ်ပြီးလမ်းမကင်ခါအဲ့ဒီနေရာကိုရှောက်သွားရင်အဲ့ဒီအမှုရာပြန်တော့တန်းစီလူမိုက်မှာမျက်လုံးပြူးသွားတယ်။မကောင်းတာလုံးလို့အခုဘဝမှာတောင်အချုပ်ထဲနေရတောင်တတိမရသေးပဲဆက်ပြီးမိုက်ချင်နေရသလားဟဲ့။အဲ့လိုပြောပြီးချက်လုံးနဲ့ကန်လိုက်တော့ဘေးကိုလဲကျသွားလိမ့်တော့ရင်။ဘေးမှာကြည့်နေကြတဲ့အချုပ်သားတွေမှာမြားစွန်အံ့ဩသွားနေတော့ရင်။ဘုံမင်းကောင်ကအဲ့ဒီနေရာမှာဝဲထိုင်ပြီးအချုပ်သားတွေကိုစုံမစကားပြောနေဟာ။စင်းကြံလာမှာစောင့်နေကြတဲ့ပလေးတွေပဲအံ့ဩသွားကြပါရဲ့။
ยาวไปอาจจะยาวต่ออาจจะต้องรีอาลองโก้พยายามเชื่อคนสารีใจเพียบีแต่สิ่งอุปยมัยงาได้แต่งเว็บบอกพี่อุทลาไหมลูซาลูซี่คอยงานเดเมเทมคอนเองไอ้ดูพี่อาพี่อุทลาตัวเขียวไปยาวไปอาจจะต้องสิ่งคอยขามาโอ้ไม่ก่อนเดเมซีมาป่าจังเสียใจเองค่ะมาดูยาวไปแล้วจะนี่มันได้ไปอาจจะมาอาจจะเทียบจะยังเนียบยามัยจะพี่ไม่ได้อาจจะต้องรีโก้ อันยิ่งยุติธรรมยิ่งมากอันเป็นมังสวิรัติเป็นกบ่าอยู่ตลอดเลยแต่ตลอดจะลาจ้าอันเจ้าเทียมมาสมัชชาหัวใจเปียโนไปเลยจ้าไปแต่ข้าอภัยปูมิงข้าวชวยลีเน่หมู่หมาจ้าตีนาชาวมายาวชวยลีเซ่ทุสันเอพิเศษจะคู่จุ้ยจงอภัยสตีปราตาติดตลอดยิ่งก็มันนี่มาและเดี๋ยวจะเอาไปอุดเดทไว้หมู่จ้าประมาณเนี่ยเป็นมาเท่าอยู่ยาวชวยลงสวิรัติมาไปหน้าไป จนเดี๋ยวเราจะจะลองกูช่วยเลี้ยงเนี่ยได้เนื้อจังลาบีนี่กูจะกูยาวเตะขามาฮีเลมาช่วยเนี่ยจ้าเลยเจ้าสาวโปโก้แต่ละเจ้าอันนี้อัตานีเจนี่ลีบารีเจนี่ยามาอันนี้ยามาเจ้าสาวเนี่ยช่วยดีอาจจะจ้าเดี๋ยวเราจะอย่างกันละเจ้าเจนี่ยามาเนี่ยเทมาตัวนี้จ้าเลยเลี้ยงเนี่ยเต็มมาเวียดีเต็มมาว่าพังนี่ปะอาแก่แค่จังดีจ้าไปอัตเทมาเนื้อจ้าเนี่ยเต็มมาว่าพังถูกปะแต่ลองจีรี ก็เลยเจนี่เนี่ยก็พยายามนะจ๊ะอาจจะไปมาสร้างใจในใจไปสิบรอดากรรมเนี่ยอารมณ์ตัวมารีเนี่ยจะชามาอารมณ์ตัวมารีอยู่บางขอบีจะสามารถเจนี่จะต้องเล่าใจโอเนี่ยเจ้าเจียงยาอารมณ์มีจูซาจ้าไปไหมเลยเนี่ยช่วยผมสู้ชาเนี่ยต้องยาไปมาเลยไอ้เดี๋ยวเราจะเดี๋ยวข้าไปนี่พอเนี่ยกับพ่อมาลุจูเลยลายเอาจีชุดในใจแต่นี่เราไอ้เนี่ยกับพ่อกูผมไม่กล้าเข้าลาลีจอย ตัวยาวมาเป็นเมย์มีตัวมาไม่ได้จ้าไปการสักกูยาวเจ้าขามาผมไม่กล้าจีนตะลองกูอยู่ไปยี่เด็กกูเสียตัวเลยจ้าไปช่วยลีเมียก้ายี่สิบเจ็ดเนี่ยจะเสียไปผมไม่กล้าจีนน้องจีอยู่ไกลไปอะไรยี่สิบเจ็ดมาไปยี่เด็กมาเจนี่เอ็ดตะลองจีช่วยอากูเพื่อกูตัวเก็บไปก็มันนี่มาดูวีเน่แกนสามาจีนี่จ้าตัวยาวพาลูกมีเลี้ยงสุบีสี่เว้นสามสอนเนี่ยสามจีนี่จ้าไปตะลองเชี่ยวยาวเจ้าขามา เดี๋ยวเราพ่อมาคว้าถ่ายไปปีนอเลเทมาปาลาเรจีนเอาเน่เดี๋ยวเราจีกูเชียร์ภาษาบ้านเนี่ยจะเจอเท่าไหร่ไม่ปีนี่เก็บไปเฮ้เดี๋ยวเราจีไม่มาไล่เจนเอาเลยไม่เอาที่เราจีแค่นี้เลยลูกดีก็ตบมาจ้าเราเราไปเอาคีตัวหรือเลยอันเอาเชียร์เช่นนี้จ้าไปอาจจะไม่เชื่อเนี่ยบางก็จอยมันนี่เนี่ยตัวไม่เอาภาษามาเลยแล้วมันจีเราเนี่ยเลยจอยมาตลอดแต่เพียงเพียงยายปีมองชาลีอา แต่เราจะอยากตัวพี่ตลอดสักครั้งนั่งเล่นตลอดจะอีอีเน่เล่าสามจิ้วลากเกอเอเยก้าเจ้าตัวมีอะไรเดชจนเต็มลงจีแต่เวลาตลอดเราช้าเนี่ยจะไว้จีเนี่ยจะตัวมาอ่อนเนี่ยจะไปเราสมารถฮีเรสเซนตลอดเนี่ยปีแค่นี้เดียวสิ่งเหล่านี้ย้ายชาเราไปเซนตัวตลอดจนเต็มลงจีมาเลยเจ้าสาวพ่อมาฮีเรโกจนเซนตัวนี้ตัวเองอะไรอาจจะยังไม่กูยังเนี่ยค่ะแกพ่อมาจีเนี่ยจะตัวเนี่ย ที่ก็มันนี่มาลูกเอกจะเอ็ดโอนเองหากเนี่ยเห็นเนี่ยพี่ตัวใจฮีซีเนี่ยดูจนเต็มลงจีเหนียวป่าตัวฮะผมไม่เข้าเลยเต็มลงพ่อมาคว้าทันเหตุการณ์เนี่ยป่าตัวนี้จอยฮีเลโก้ยาวเจ้าขามาไอเต็มลงจีโอมีเจ้าจะเขาสิบเจ้านี่เต็มลงอยู่ฮีส่งเส้นตัวไหลฮีเส้นเจ้าจะเจ้าไหลเนี่ยแล้วเจ้านี่เก็บไว้อันนี้ขามาแก้ป่ามาจีนี่ตัวรีมาอันนี้ปกุมาตามแม่มาไปได้ที่เชียร์ลูกเจ้าพี่แม่ยิ้มใจเลย ยี่เล่มาเต๋อลงจีอยู่ความสิบปีฮีส่งเส้นทอไลฮีส่งเจ้าเจ้าไลเนี่ยลูกพี่นี่ยามาอาจารย์จ้าเอกามาเยี่ยเล่มาเบ๋เต๋อลงจีอาเพ่ทางการยูตัวลีจอยฮะหัวมาหัวยี่เล่มยูตัวบีไอ้ลูกยูตัวบีเอ็นเอาพี่ปอมลาเอาบีไอ้ที่พี่เจ้าเชื่อแค่เบ๋จะลาแค่จ้าเอกามาเต๋อลงจีมาเนี่ยจีน่าอาจารย์แก้เส้นจันยามาลาเอาจีนี่เอาจียาไปเต๋อลงเนี่ยดูปอตัวเนี่ยปูเมฆขังกรอบจุยาเอาบี ยามาเตะเครื่องเท้าตัวยาเพียงเนี่ยมาผมไม่กล้ากันนับบาปจะไปเรียนเนี่ยดูป้าป้าจังกันแล้วก็ยาวนาใจแล้วก็หนูสีหนาเองเชื่อกันอาหารเพียบีนับไปมาอีวันหนูขี้ตาใจผมไม่กล้าเอาไปเว้นกูยาวเพียบีเฮียนับป้าเลยป้าลาเขยไปตัวก็ยาวซ่าอาจจะอุ่นใจเอ็มมาเตะจ้าไปไม่เลยนับไปมารอดาวใจช่วยยาวเป็นใจช่วยกูกูจังช่วยตัวจ้าไปไอ้ลูกช่วยเปล่าตัวเอกามา นี่มองเนี่ยอุบัติการณ์ว่าจะพาเรื่องอะไรต่อใจตัวเรื่องอะไรเนาะผู้มีการกันงานนี้เนาะอาซาสิ่งเย่อันนี้สิ่งเย่ชิมเอง
อาณาโกไลเปียเทียรีเนตุยเจนจุยเมจิโลเจ้าข้าแค่ไหนเนาะไล่เจเนสนาเชนไล่เขจ้าในเจเนสนาเชนนี้จ้าควรไปทาไปในเมาเนอุบันกังโนเลยผมไม่กังเนอจูจักว่าในยังเสียมาเจนเจอาทองมูริโกจะไหนแต่ยังสังเวียจ้าไปแต่หากที่มารออุบันกังก้าสังกุบยาตัวไปที่นี่เจียบเจียวไปคงที่ฮาเลอุบันกังควรไปได้จีโลปกุมิวสระจะบอกว่าจะข้าจงใจเขียจุยฮาเข อากูรู้กูตัวแกงกังรู้จะอยากเข้ามาแต่ยังเลิกกูจู้ซาบีอาทอบีอาจีมีมากันเลยมากูจะยังเจ้าเข้ามามีบางเรื่องอาจารย์ส่งเพื่อนเจ้าไปเข้าทางเขยไปอากูแล้วเราเสียหอจะนอนซีไปเราเดินมาเล่าไหนเดี๋ยวไหมอาบ้านเนี่ยจะอย่างรอตัวเนี่ยตัวเนี่ยไปอาทิตย์เดียวเราเดินเราไปอาจีเราบอกว่าต้องมาเราจะไปอามีรู้ว่าคนมาปีเสียอาจารย์พาชีแต่เลยอามีรู้มาปูเสียมาไม่ใช่ยาไม่ป้ามาเราเลย ฉันจะเล่าให้ดูนี่สามกุมารอเมซิ่งตัวจะคู่เป็นเชื่อโดยเจมี่อาพยองไลดีพามีอะไรไหมไม่อยากจังกันละมานี่อาสวรไม่เคลียร์มีบ้านสวยมีเรื่องจะนิวเทมปีเฮียชามาเป็นอเมียสู้ยินอาบ้าที่จะสิ่งมาปูบ้านเองไหมตัวก็เฮียชาไลดาจะเอาไปกันที่เฮียบีชาวนี้ไปบ้านไหมตาลูกเวตาจูตาจูในห้องนี้เนี่ยจังกันละมาเฮียมีอาจีจังเวนักคู่เราไก่ที่อาตาลงชีพไป จะคุยกับพ่อปู่แม่กันในตัวนี้ไปแล้วก็หนูจะคุยกับเวสันเรื่องสามีปีนี้จะนี่แล้วจะคุยกับย่าในผิวในตัวนี้อาเจมส์จะไปย่าในผิวในตัวไทยมาเลยตัวมาเมย์กูมาเอาพารุเนอเจตเจลเป็นเรื่องนี้อาสโรจะมาเอาตังตรียาตีเอ็นละตรียาไปยังไงเอเจตเจลเล่าดาเล่าดาไปย่าเลี้ยวจะด่าจะด่าไปตอนนั้นคุยรอตีจ้าสีทาไปอาพี่ว่าเราจะต้องกันเนี่ยตาจะกูมาเอาพี่เสียเสียพ่อพี่มาเลยจ้าเลย ทีนี้มาเอ้ยไม่บางเลยฮะจะมาเอ็นเอาชาพี่ปุ๊บใจพี่ซีเซนี่จ้าของยายจะแก้ลูกเอริสซีเซนตามพี่เนาะกูมองเนี่ยหัวใจเลยไหมไปลูกเล่าจ้ามาเลยทีนี้เราอ่ะคุยมาแค่มาอู้ยายเลี้ยวไม่ยากแค่ไหนนี่เนี่ยยากคิวมาวะอ่ะแค่แค่รีเต็มเชียร์ไรก็มาดูยาวจะขายข้อตัวไม่รีไปลูกเลยจะมาทำวารอกูจะได้ตัวเนี่ยแล้วจะยังไม่สวยไปลูกเจนี่มีเว็บเชียร์ปอทีนี้สวยป้ามาเสียปุ๊บไม่เนี่ย อาจารย์แจมยังเลี้ยวไม่ยากแค่ไหนเนี่ยเข้าตัวไปบ้างไหมไอ้ลูกเจ้าไหนมาจีเนี่ยตอนนี้จอยจะแก้ตัวมาเนี่ยนี่มาโน่อาจารย์นี่มาเทรนตลาดมาเลยนะพี่จ่ายมาเน่าเชื่อเมตุรีชินีจ่ายยังเลี้ยวไม่บางเลยค่ะตลาดมาสู้ลาไปไปเลยอากูพี่ตู่ทวงคะแนนตัวไม่มาไม่ยาวว่ะก็ยังเน่าเชื่อเนี่ยจ้าโอเคโอเคชินีเจมจะไปยังเลี้ยวแต่พอจ่ายเนี่ยตัวรีเทมาป้าเดี๋ยวเลยจะอู้อป้าเวจะไป ป้าเดี๋ยวอาจจะต้องเสียเพื่อแค่ชีพไปท่านต้องชกไปใส่ตัวเชียร์ไปยานิพิวยังกูทงคาเนตุเงี้ยเจมเชียร์จ้าจ้าไอ้คู่เพื่อนเทรดเชียร์ไปท้าเดี๋ยวทงคาหุยลุไรจีทายาจุยกับอาจารย์ยานิพิวเชียร์ไปเดี๋ยวป้าเทมาจะคุยเรื่องเดียวเชียร์ไปยานิพิวโลเจนาจ้างตาทงคาปอมาทงคาตัวไรเดียวไปแก่ท่าเจมเชียร์ไปทงคามีบ้านเนี่ยซีว่าจูอาจารย์นี่ไปมาเลยอาต้องสานเนี่ยลองกันสาวาตนาป้าไปพากันเชียร์ตัวสาวว่า แล้วเขาไปในทันทีเร็วอุซีแล้วแกท้าใครไปมาเลยแล้วกูมาเจ้าสาวไปจะวายเพย์วายชีเนี่ยนี่ฮะกูตาตื่นสงสัยไปแล้วก็ซาลีชีไปแล้วก็จะเจ้าไอเย่ไม่ใช่ตัวเองเลยพัดเห็นทามังวิเชียบยามาเลยไม่อยู่ทางเรื่องวิเดียอาจารย์นี่เนาะทงค่ะยามสั้นนายเนาะไม่รู้ท้าเป็นหรือจะบุพเพไปเต็งว่ามาเลยที่เราเล่าไปเนี่ยว่าที่ท้าเป็นยังอาไปนารีบังเผาจ้าอภิปรายนารีกว่า ถ้าเพียงงาเสียอยู่ท้ายจุยปลุกเจ้าสัตว์มาเลยสบายไหมกว่างาจะที่พิธาใจงานยามยานิพิวเนี่ยเสียงพี่อังอังเวไปบ้างไหมใช่โมนี่ลีจานิพิวหายไปไม่อาจจะพิวเนี่ยไปยานิพิวเอาลงลงตะโพมจ้าตัวคนนี้มาสวยกังไปสิ้นเวรซานี่ตัวรู้ใจพี่ตัวพาไปหัวจะลองเสียสักเวรพี่ตัวเนี่ยเราจะมาลาเราเปล่าไอ้เสียสักเวรเลยจ้าเนี่ยงาเวพี่ลูกพี่ตัวเราไป เมื่อตัวพี่เจ้าที่นี่ลุนะพี่อยากมีอะไรไปงั้นพี่เราไม่หอบละในมาเมนูใส่ตามลาจอระตั้งกันแล้วมาเราอันนี้ชื่อเนี่ยเป้อากูอยากเนี่ยอุ้มเองก้าวสู่เรื่องผู้ที่สีมาจะไม่แข็งเป็นเนี่ยไม่ติดละไอ้สกังจารอช่วงข้ามมาเนี่ยเราพิวตัวเทไม่ถึงเหตุผลละถึงเหตุผลละป๋อไม่มีอะไรตั้งกันละกันยังเป็นชื่อเนี่ยตัวจีบะงั้นเหตุผลไหนเนาะตัวนี้ก็อากูใช่ที่เสียตัวชื่อเนี่ยจะได้เป็นไหม ไอ้ลูกพี่อาจารย์ตอนนี้ก็ตั้งกันแล้วตั้งใจมาช่วยเนี่ยยังเป็นใจเสียไปก็ไม่ยอมมาเลยเนี่ยอาจีไปตัวอาจีเหตุการณ์ยังเป็นอาหมา
Tiêu thế thải nhẹ đi mau truy hải. Đi mau thua khả miền này cả tiêu chuẩn phí tạm mơ. Biên phí nâu xa lại bái. Thua khả tù nai sâu là bì mi lại đi. Mẹ chỉ mà bà lâu nhỉ hả lê. À bà rô cú nhì bì nè trí thẻ quên nhỉ hả bà. Thua khả nhận là tì tì thả nhẹ mi lại bì mê lê. Đi mau cá rõ y y xì xì âm hưu nhà nê ta. Chạy chôn lại bái. Mẹ mẹ nè trí thẻ quên nhỉ sổ rõ. Hiến xì hả bê. Mẹ ngã nà mà nè xe tuyển xì nhì thị em là. À khu rõ à bà tu hiện quý hào quý sạc lâu tì bè lâu bì nhỉ hả bà. Ý ý. Ngã nà mà nè mà bắt tập hú sử vinh nó bì hả bà bê. Ta mà. Thế sau lại nó ngã nè trí hả bà bò. Ê lù bèo bèo lại bà ý. Nào tên này mà rõ. Ú bù mẹ càng gà bèo lại trí. Nào bà hiện trí mà ngã rù xe cú bì hả mẹ tử yên nhá là bà lê bê. Tử rù mà là kìa mà ngã rù à xe mẹ xe ủy chú tên bì hộ xa thà chá mẹ. Ta chào tò rèo tò chá yà. Ê lù bèo bì tập hề Nhi mong nè ưu bàn gà nù bà lai tòa chai. Đồ hề yào tè kà mà. Phè nì à hiao nì mè mè tì chà rò bì. Sì mà tòa nì à bù mì ngà gà rò. Nào gà bà nà tù rìu bà lù bè bà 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 Mà xu này mà kê nai chê nè chá bà rì. Ả rì kà nì mà kà ưu bàn kà trú trú kẹp dòng lại đi. Nào mà bà lại trở về rì ạ khu lù bà nì à. Ả bà rò tì chà mà tì bà bà nò. Mà tì bè nì bà lạ quá à. Vì xa xòa. Tù rù xì mà trở về khai mẹ tù rì ưu. Khai nà yè bà lạ xì tà lè xù bì. Xuân xà nà mưu xì hè. Nì mà lè hòa bà trè mà xà lạ mù bà nì bì mê lì. Xì tiên thà bì lạ kè bà rì. Tà nì yàng yào tì kà mà. Xì mà tòa nì yè bù mì kà wà. Tà bè chì tà bè ạ khu bà nà rì kà mà. Nama Laila Thuri Lê Nha Cha Pari. Eri Kha Ma, Pumi Kha La Kha Nui Lai Loi Etre Ma, Ta Sao Ta Kho Tho Yulai De. Maji Di Ta Kali Pe Pya Pari. Eri Maji Di Ta Ngi Go, Lai Ta Sin Sa Mya Cho Phe Pi. Ti Yau Ta Kho Si Pi A Cha, Amo Phi Sa Phi Sa Chai. Eri Maji Di Lai Ta Sin Sa Lao Sa Pi Re Kha Ma, Hi Pu Ti Ti Li Te Pha Yi Ta Khoan Nghe Pi Tha Lai Pya Mai. Eri Lu Sa Ta Pi Re Kha Ma Ro, Mo Ban Chin Sa Lao Chin Ni Pi Pyang Toa Pi. Lên lên sân sân trên lạp dạ mái. Anh đi nào mà rõ đồ hề yào tòa bì. Sì miên sì ủy xa cháy. Đồ hề bảo bảo nhé tế bền tì vẹn bạc tập nhạ. Sì bạc quen á chì bì. Cô nè thay đạc cô yá cha lì bì. Lại xa cha bì ọ. Nào tên đi ở hì bù sân nạp mà. Nga hợp dạ trù yá lì bì. Anh lục cho bì. Chân huệ tạc hù nà gù vẹn tòa lì bì. Nào thẹt mà trù yá rò bì. Anh đi kà mà nào mà lại nà rè tập bền lì. Sì miên sì ủy xa bù tòa. Đồ hề ở tì tì vẹn cha bái. Nhi mau nè ưu bàn gắng nụ nè, ta chá tù rì nè mà lại đồ bè, ta chá tà nì à bà gù trò khe chá bà rì. Nào tà nì mà hì bù xa bà mà bà trì mè lù, mà tòa phòng thao đò, thì nì nhà rò tò rì mà bè ế chá mè bông mì. Nhi mà vui kèn xì bè xì mì khá ảo xa bì thà chá yà. Ê lù bèo bì nè ảo tà, tò nè tù yên vui kèn chá bà rì, tà nì à yào tè khá mà rò, sù sù mò bà ổ tàn chá hì. Kè chá bà, kè rò mù chá bà. Ấy thì ta chẳng hề khá mê mê rô nè trụ lại bà nà rè lưu trìa. Đâu khá tùy nè trẻ nà chá. Nè hào ta ạ tè nà yà bè gô. Khá tạc tự là kê chá bà rì. Kê chá bà? Kê rô mù chá bà? Ấy thì chá yà nì à gô hiao tòa rè khá mà rò. Nè trùy hà bà gào nà bì. Tè bè tà bè ạ mà ạ xế nè nè kè nè bì. Ấy thì nì à mà tòa mê à chá. Ở hệ cù nì chẳng nì lưu trìa gô lèm nì à bà rì. Tù rè nè trụ bà nà tù Nhi mà gặp là mẹ lại bà rì. Sì bình sì hù xa yì nè. Thì tìm mẹ chà lại ở sì rì nè kè mì nè bì. Bè mà tòa mẹ à rò lù kè chà bà hù bìa. À rà chà nì mà gặp. Sì gù trù huyền tòa bù trò. Hẹp dìa lại tà nè ưu bàn kà hẹt tà lại bà rì. Sì mà tòa nè. Tòa chà mẹ bà tù lù bò mìu hiao tòa lì bì. Thì tìm mẹ à. Tù bì à trò tè ở sì rì nè ả nà yào lại tù nè. Kè lì trò nì phán xa rì tìm bì mìu bì. Thì rò bù lù lù chà lì. Thì nà tà vay mà nè chú khá sư sư tà chào. Hãy ổng ta xa kè bìo. Ây lù bìo ra chàng nì mà gà. Nè chú xì tà chàng xa bì khâu yù là kè bài. Ây nùhè chú yà rè khá mà. À xì vì nè nhì nì lù xì à gò lạp dìa bì lại dì. Tì chú tà nhẹ nhẹ gai thà bìo. Ây đi tù gà chú bù phà mì tò rè khá. Nè hào tà á xài bì xoay yù rò mà. Tà phì phì nè bà là lì tò rì. Tù rù nà yào dì khá mà. Gù mà gà nì à xì vì ù. Wài hù phè xa bì lại chà Tì à mà ấm mẹ mà bè. Đã thẻ khám nhá rùa xí bình xíu xa hệ tử rì là. Hợp bà hệ.
Jono le si pin la shara ba be. Ho be na ma kama be ni tri hi ya. Jono lai jia be me. Ai lu jia be ko dwa ja. Ni ma nu niang le na ma lai dwa ja e. Jau da na ku shu le jia yao de ka. Jau mia da ku ba ma ba ni e. Kama ne de u tri ja ba e. To dwa ma na be. Nang na ma hi ji ni li ya. Ni ma ne u ban ka dwa. Kama ne be ni u an ye ba hi ya. Ke yu ta sai na yu ja ba e. Pi o ma le ji lai de ka. So so an apa ma hiya niye liwe o. Madui cha ro bi. Lao da ni mana pai a chen. Ye bu san yo toa re ka ma. San cha pi ma bnya na te niye. Bu mi ka ne bnya dui cha ba e. Ni ma ka laka mu hiya la re. Ka ma ne ape niyo apa u bnya re ka. Hoi sa pi lai de si pi ni pe. Tu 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 ma chen cha lai ba e. Te ke sui no hoi sa ro lan so ti ma. Tu sa mu re bje bje ne ni cha ba e. Shui ku cha to ya ka ni ma te gu re chang pje ba e. Ari ta ma siya ro u go tala shi siya atong piu ke ye. Chi ka hao ji tisi shi pa ye. Nao bai ma siya ro ma shi to re ka. Ari ka pya ji yo siya ro u ke tala cha ma. Toa tu tao ke pa ye. Ka ma ro chi ka miu sa pya bi. Shi ni pa miya swa ye atong piu ra cha. Ha mwe ni bi akku ka. Ta siya le ma shi. Sa ka le pya ni ya cha. Palu ma atong piu lo me ya ra cha. Cha na bai ma tu ta cha jen pya pa ye. Ta ni yo ari cha go. Apa bu me kang ne tbe ri yao la cha e. Ti ka pya ji wo ji ya me, pin ji ya me. Ta ke lu kang twa yin no khi we wo twa yin la yi a sin pi ya bo. Ya me ma tin wo ba. Ti ka pya ni ya a to cha bi. Na bi wo tat si ne ma shi wo. A lo so ra ma lo khin ne ya ma phit bu tin ni. Ba ro ma ma lo phit bu. Nga pin ji yin kang chin kang twa ma bo. Ai lo pyo ne ka ma na ma pa la do ri ya le. Ba ma tat ma pyo hwa cha ro bi. Ke, ti ka pya ji wo ta ao yao de thi tu yu ge cha kwa. Ai lu pyo bi thwa twa li ya ni ma ne u ban kaung do ni yak ka be u sa bi ka pya ji wo nyaw pe sai yak de thi tung yu la cha ba ai lu tung yu la ya ma ta go a myi paw ma a ko twa cha ya ra cha a khe khe ma shi cha be ai lu ka twa na ra go a ba ka nyaw pe yai ma thai chi ni ta aung yak daw ma ke tu ni ya pyan yak twa tin cha ho he ai lu pyan khai ba ai a de ka ma raw ba tu ma ma lo chen cha raw be ma lo nai do ti ya le ta cha ba ai Dalam kong tak jiu belu tu naik malai. Asal ni apa ni lu bayu panai lu tarik cah yukai ni. Aku pihak tu kai ni pihak bi. Tetapi pihak pihak kai ni apa pihak ni. Tu kai ni ngaru mak macam ni na. Belu lu naik malai. Amiu miu macam mana ni acen acen di tu pihak suni cah pai. Ayo acen acen pihak suni cah aw kian ni ka. Apa kah ni amat tanah ke. Hau dah bo. Dalam ni kasau jiu. Kau mau tu dia am esor. Pihak tu dia cah pai. Kai pa tu ma ma twa chin le ni cha ba kwa. Nga ba da be pyan maung hyu twa ba raw me. Ari ka ta phe ri ya a chin chin ti tu pyo cha pyan ba re. Da law sauk pyan ni ya kaung ba lu ma ma re le. Maung ne be tha ba au. Da si ya da sat ma ma shi ya ba lu twa ba le. Da si shi ye be tha ba au. A ba ma kaung ma maung tat da. Ba lu maung ma le. Ai lu pyo su ni cha sa ma be. Bu me kaung wa kaung paw tat bi. A cha na thai nai ba re. Ai lu yauk da ne. Pazama sanu re atan myu ke do fu fu atan pyu lai de pazama ka sat thon na ka do dawu ne on lai de a chei ma be ka sat ka dawu ne no la le thon re a ri kai ma be a chin chin ti tu pyo so ni cha de we ma ta an ta on ne myan lo pyu twa cha re a ri a chei ma be a ba ka pazama ka hon tan pe bi po po o be ka ko maung tat twa le thon re a ri ka ma ta be re ba naw ma pye lai twa cha le thon re Mau tak tahu ni cakap nak kau biar biar lagi cara cara. Kau tu dia ada pe, bukti orang mau bayar cara. Apa yang mana hari kau sahaja ni, cakap orang yang usah ni nyuri ti, yang orang tua pe, hari tadi orang cari kau, terus ikut sini kelang lalu, ucap mesu tua. Tiupu dia, peni ni mata membuku mahu naik. Hari lalu usah tapi, apa sih nak kau ni? Terus lalu terlalu teh tua ya, ni hanya mau bayar tua lah pe. Kamu yang mana tu korang mau cemper pe? Kamu ni sih pesan mana? Hu papa sore atau terbaik? Siaya yang boleh letak tapi pele? Siapa jenis macam ni? Nama panai terbaik yang letak pe? Sekarang jauh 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 ni caya. Kamu mah panai terima? Tersang terkubur malas sobi. Hidup mama ni sih ni terbaik. Ani terlalu terasi kusalai ucai mereka. Ingkari ye pai ni terlalu bubi pai. Papa cakap apa? Tadi sih aku sih dia poni. Tuna mereka umi kang lu kau. Tapi masih bersabda ni, cakap sahaja sih. Nia ane tuan ni hati ay.
จะนำยูรามาตัดสินแทบไม่ได้ยาวไปเองไอ้ลูกจ้างเอกามาอิงเลยยี่ไปงาเมื่อกี้มาอยากจะพูดถ้าอุเมนเดนสตัวตัวจะเอาไปไปถ้าตามเมื่อกี้สามโมงตัวเจ้าสงสัยไปเตรียมจะพูดไปบ้างถ้าจะอุเมนเดียมาคุยบ้างจะพร้อมยาวเทียที่การเนี่ยลาไปอุเมนจะมาอัดงานเสียเพื่อการใช้ไปยามาลูมิวจะอุบจะไปตัวอิงเลยเดินเอาไปอุโมทันีไปมาเลยพอได้กินสารอยู่อะไรท่าตัวจะยาวจะไป ป้าตาก็เลยกูเลยจะขาดใจยังเข้าหน้าลิชิปีจะขาดสีหน้าทำไมใส่มาในเมาเนี่ยจุยไปอ๋อวันนี้กูยี่ปีตัวเขียบไปอุเมจิอาเจ้าเราเยอะเด็กค่ะแค่เดี๋ยวมาท่านเอาอุกังสังขอบีอาจจะว่าจะไม่จีบไปอุเมกังส่วนลูกจิอาตั้งแต่น้องเมาผู้ไม่จำมีตัวเสียมีวาซาดิลูรบอยู่แต่ใจไอ้ยังกันเสียมีเนี่ยเปล่าตัวยังตระเนี่ยมีอาจีจ้าเกียดีจ้าไอ้เนี่ยมาเพื่อไหนเนี่ยทุลุสันสังกิสารีจีบไป พอลูกเกษตรมีเรียบจ้าขณะที่ท่านเรียบจ้าพบยาบ้าอะไรก็อุกังสาพ่อแม่ก็เนี่ยพัฒนาเจ้าจังยาเรียวเจ้าพยาไหลไปช่วยดีเนี่ยพ่อมาแต่ลองจีจะลองเนี่ยฮีเร่ป่าตัวเรียเปล่าตัวไหลจ้าอากูมาปอบป่าเจ้าเหี้ยจ้าป่าเบอืมตาเรียตาแม่หนอมาหอบผู้ยาขณะว่าเจ้าดูจะเรียยามาลุงยูริเบเจ้าดูยามาลุงยูริเทปะแต่ที่เป้าเจตุเรียไม่ใช่ใจที่เราตีกินสามยูริยา เจ้าตัวตามแม่ลุยมาที่ไหนเจ้ามาใหม่หัวใจไหมจะไปไหนจะไปหาเลยจะเอาไว้หัวใจเรียชื่นนี่หรอถ้าการสิใครเหวี่ยงเชียร์ใจสังเวียนจ้ามาบ่าวเอ๋จีโอขมยานี่เนี่ยอุ้มยังก้าวเจ้าอยากจะมีสงสารปีเจ้าสิวจะได้พยายามพูดไปบ่าก้าวมาอีกหัวใจไหมอะไรน้องมาหรออุกังสาตัวจะไปไปเลยจีโอพ่อไม่ขานมากูเลยปีแต่เรื่องสงสารผู้เจ้าเหวี่ยงไปเลยไป ถ้าพี่แม่ตัวน้องยังแข็งแรงจีจ้าเลยอันนี้ต้องสิ่งที่นี่ที่ยอมเข้าใจไปจะนี่ยามาไล่จีเย็นเอ็บเจ้าตัวอาจจะยิ่งเจ้าจ้าร้องมาแต่ช้านี่อยากยาวดาวด้วยยาจับไปปอบปามาเจ้าตัวไปน้องยังจ้าร้องมาแต่ช้าจะคู่เข้าใจอุ้มยังเจ้าเด็บเจ้าตัวนั่งกูนี่มาเอาไปเว้ยดูนี่ใจจะเป็นรีเบ่มาตีนายจ้าไปเขมรสิ่งเจ้าตัวนี้อภูจีเจ้าตัวด้วยหลังเขยแต่มาด้วยหลังเขยเลยเจ้าเบา ช่วยเสด็จนาเสด็จดรอสุริยวัตรยามาด้วยเหยียบยาตีใจลาบยาตีจ้าไปตัวเหยียบป้องบ้านตระหนักจะช้าตุรีเนี่ยป้าเสียไม่ใช่เบาไอ้ลูกพี่ราชาเสด็จดรอไปก่อนไล่ตัวจ้าไปไอ้ที่เบาเชียวอุดรสุดตัวแล้วพี่ขอตัวเขยไปไอ้ที่เบาเชียวตัวเองค่ะอาปาเนี่ยพี่จะอยู่ยังไงอาปาป้องบ้านพี่มาไม่ละใครอยากไปรอเล่นเนี่ยพี่จะมาพี่ไหมเล่นเนี่ยพี่เลยน้องให้เป็นแม่มาป้อ กูต้องเจอเนี่ยคือกูจะเอาไปอากูปีพี่จ้าเอาไปไอ้ลูกพี่ราชาพ่อแม่มาเจอตาราชาสิเจ้าตาราชาปอบป่าวเชียงชาวจ้าเลยจ้อยและจะนี่ยาวยาวต่อแต่เจ้าจะกูพี่จ้าไปแต่เจ้าจะนี่ยาวยาวต่อเมนูเชียตัวนี้จ้าไปอ๋องาจีน้ำมาอันนี้อ่ะบอกตัวไหนเอาไปไอ้ลูกพี่ไปเจ้าต้องเอาไปไว้ตัวนี้อ๋อไอ้ตัวจ้าเลยที่พี่จ้าเอาไปน้ำมาเชียงนิวจีไลเจ ไปเลยเดียร์เลยในช่วงปีเพียงแค่จ้างเลยจ้อยจับร่างแค่กูเพียงเอาเด็กเข้ามาอันนี้เจ้าเนี่ยท่านเอาอุกังแสนเข้ามาอาศัยแค่เตรียมจ้าวไว้เราอยากจะจ้างเลยเข้ามาช่วยแบนเอาแค่เด็กเข้ามาจับร่างแค่เด็กเข้าแต่เด็กจะคุยเข้ามาเลยจ้อยขมยาวจับร่างแค่เด็กไล่ชวนเนี่ยพูดจีเจ้าตัวช่วยแบนเอาเข้าหนีไปอันนี้เตรียมจะไปอันนั้นเจ้าท่านเอาอุกังแสนไปเลยเจอสิลูไล่ใจ ไปเลยเดียร์เลยอุ้มยังก่อนส่วนเลือดเดียวอาจารย์เนี่ยมาจากคณะเป็นแม่ปีอาลูชอบเนี่ยจ้าสิเทียมาปัจจัยมาแนบเช่นนี้จ้าไปช่วยแบนเอาเหยาเด็กค่ะตัวเราชอบปีนี้อุ้มยังก่อนด้วยอันนี้มีเนื้อซีซีเจนี่มาพิมพ์มาไปจะขายแพงคนละแค่จ้าไปอุ้มยังก่อนเลยแล้วก็โน่นเนี่ยจะอีซีซีไปไล่ลากแค่ไปจะเปล่าแค่กูเหยาเด็กค่ะมาอุ้มยังก่อนมาจะขายแพงคนละกูช่วยมีอะไรค่ะมารอเนี่ยเราพิมพ์ตอนนี้จ้าเอง อาจารย์พะโล้มาไม่ได้ตาเราเรียนสอนอาจารย์เดี๋ยวเช็ดทางในนี้จ้อยเมนูอาทิตย์นี้สร้างจีบัวจ้วยแล้วไหนจะพาเจ้าจะใครขอลาตะเลยเสียเลยตัวเราจะเอาช่องนี้จะเนี่ยเรากลัวมาเล่าเจ้าอากูรู้กูยังยังสีเอาไหมอาจารย์เทใช้ทางไหนจ้าไม่อยู่ละไอ้ลูกพ่อขอลาเราซาเปลี่ยนเดียวกับเจ้าไหนจีผมไม่กล้ามาอาจารย์เทยาวจานี้ได้ที่ส่วนเจ้าเลยจ้อยตัวมาปลาไหลสีเปลี่ยนเลยอาจารย์เพียงการเล่นพลายกลางการเล่นพลายในเรื่องนี้
ชีมาชีนี่เป็นเลยเอชูมาแต่ในกลุ่มยี่สิบตัวสี่ปีเอชูเข้าไปที่นี่จ้าไปสี่ปีในกลุ่มเป็นไรจ้ามาที่นี่เดือดเลยเหยียดตัวจ้าไปเอรินาและกาวสาวไทยก็เอาเธอเอาจีโอเจ้าเปลี่ยนแล้วสาวนายไปไม่มาเอชูแค่ไหนมาไทยไม่มารีบาเอาตัวองูตัวเหยียดตัวพี่ออกมากาไปเอชูเลยเอชูแค่ไหนมากาหนีจ้าจ้าเป็นเลยเดียร์เทปไปเลยไม่ยานายเอาพี่นี่จ้าไป เปล่าเปล่าสาวทายเอาเถอะก็อาจจะเปล่าสาวเนี่ยข้ามาเจนี่ตัวจ้าไปไอ้หนูเนี่ยสิบเจนเลยก็เจ้าเนี่ยพอไรเอาเถอะก็เจ้าเนี่ยสาวในนี้ไอ้หนูเล่าเนี่ยเอาเถอะแค่จะคู่มาสุญญ์เนี่ยนี่จ้อยท่านเอาอุกงสังกุรายนายเอาเทเนี่ยข้ามาเลยไม่ยอมรับไปไอ้ที่เดียวอุเมจันจ้าเนี่ยข้ามามันต้องการเนี่ยใช้เชียงยาวนาเคเต้ายาวนาเนี่ยใช่ปะอาลูกเจนี่นี่บีบจะไปอุกงสังอาเจนี่อาจจะเอาเปล่าเปล่าเลยจ้อ ผมไม่เข้าอาเจ้าแค่อาเจ้ามาอาเจ้าแค่ไหนจริงอุเมจิฮะแล้วก็สกุลเชื่อมาใกล้ไทยมาแทนสีปีมาไม่ไล่ไปอาพ่อหน้าแม่เป็นลูกขวาตเลยอุเมฆาลูกใครอาพ่อเกิดเชื่อมที่เนี่ยไปก็ยาวแค่ตีเอ็มละเจ้ากว่านี้เนี่ยตัวนี้อาเบที่เขาไปตีเอ็มตีลูกคุณลูกเรามีจ้าคุณลูกกูจ้ามาไหมเจ้ากว่าไปที่อุปมามาอาการท่านชีบเอาจันโอเอ็งเลยจุยละอามาอมูแทนให้พี่เมย์อย่ามาลุ่มยูจีเอาปะ พาตาอยู่เลยตั้งนานแต่ยังเล่าไปก้าวหน้าปอจันโอเนี่ยพัฒนาไปสมัยสกับพี่เสียชีพี่เก็บไปบ้างมาจากเขามาหมู่ยาเราไหมกูพัฒนาเล่าจ้าเล่าท้าไปอ๋อไอ้เรื่องจริงอ่ะปุ้มไม่เข้าพี่ตัวเองสกับไอ้เจ้าเบลอุ้มไม่เนี่ยเจ้าตีน้ำเลยเก็บไปน้าไปกับมาเสียพี่น้าไปผมมือหนีมาชาตลบพี่จอมมาไอ้สกับยันตรียามีเลยจ้อยไอ้เรื่องน้ำมาเราอุ้มไม่เจ้าอ่ะอ่ะเขาก้าวมาสานจุ้ยมือไปพี่ลงไล่ไป อะไรเจ้าเนี่ยอันนี้ป้องไว้เจนจะไหวมาในใจตัวพ่อเสือผู้ชมเวทอมือตัวผู้ตัวเนี่ยตัวทวีสาธิตุรีมาตีไล่จ้าจ้าเราไปมาอะไรเจ้าเนี่ยจอมส่งเอาชีนีจ้าไปนี่มาเดียวกันรออาพ่อผู้มีเก่าจ้ากันแล้วก็ยาวนานเลยเจียงสาบีเจ้าชาตัวตัวเปล่าไล่ป้องจ้ามาลานีไล่เนี่ยชีนีเก็บไว้ไอ้ลูกนี่มาเวจะการเจียนอาพ่อคิดไว้ช่วยเนี่ยไล่ตัวเราไปนี่มาพ่อมาได้จ้าเวเนี่ยเลิกกูเลย อันนี้มาเล่าไหนตีเป็นสิ่งไว้เราเงี้ยการเล่าว่าตีอาบาร์เราตู่จะไปยึดจะอู้แก่ตู่ที่มาจิ้วท้าไปพยายามเล่าที่อาเล่าสุราอันนี้เรื่องนี้มาเมาปากกว่าก็เล่าไหนเนี่ยใช่มาเล่าปะมาเล่าไหนนอนเลยสิที่อาเป้อายุจิ้วปะก่อนเนี่ยเราเล่าไม่ยาวยิ้มจีลาเปล่ามาก่อนเนี่ยเราเล่าผู้ตาก็กูเทใจเนี่ยเป็นเรามาก่อนนามาเพียบเปล่าไอ้เราสมานสกัดสุนีไปทุกเวทุกแห่งการเลยเจ้าพี่ไปวิ่งเอาไว้เสียเล่าเจ้าข่าวเรา ป้าเนี่ยจะได้แทงเวทีข่าวเวจูซานเล่าหนีเข้าไปในมามาลุยเวจะรูปเช่าจ้าแต่จ้าเอ๋ยจี้เอ๋ยเราจะคุยเรื่องชีวิตพอดีแต่ชาวเมืองปีนี้เนี่ยพี่เนี่ยนิสัยโกเหี้ยเช่าไปไม่ว่าจะเส้นสักเว็บจะตัวชาวปีไปเลยแต่รุ่นเยาว์เยี่ยมจะการเอาเสียตัวมาเพื่อแค่จ้าไปแต่ในใจเรานิสัยมุ่ยยาวจูซานนี่จ้าไป ถ้าเราไปเชียงป้าเถียงช่วงกลางคืนยี่หกปีย่านนี้พี่ก็ย่านจูซานนี่ไปช่วงค่ำเลยนี่เสียงลูกเจ้าเนี่ยจะมีบางเรื่องเสียบลาจ้าไปย่านนี้พี่เล็กแค่ปากกาทายใจแต่ใจจริงจังปากกาและแค่ไม่รู้แต่เรื่องอะไรไปย่านนี้พี่ก็รอเที่ยงก็แล้วว่ามันจะไปก็เลยใจเนี่ยยิ่งยาวช่วยปองไปไปแต่ตอนนี้ตอนเลยแล้วมันแค่ปลุกพี่จะไปจ้าไปเมื่อเจนี่เอวิอาจารย์ไปน่าชาเนียจ้าไม่ได้ตาเราไป จะกู้เงินผู้ตาสองแสนท่าไหลไปจะได้มารอป้าเทียเขียนลูกจีบ้าขอลาบีเสียใจจังเลยมือรีบจะลาไปจะน่าบังการช่วยจะไปตานี่จะน่าไปเนี่ยท่านจอริวบ้าเจ้าไปเจ้าแกตัวแกเลี้ยงมือรีบ้าอุตส่าห์บอกรบบ้ามันยังตาเราเจ้าจะพบเจ้าไปอย่าได้พิวว่าอาจจะยังน่าจะเสียสักแบบมาอามีไปไปเลยไม่พอรีก้าตัวมาตะเผาโกเป็ดไม่มีเอาไปตัวตะเผาเนี่ยตัวส่วนเจนซีเซนจ้าบุเพียงสี่เนี่ยจ้าไป เอราจะยานิพิวพ์ไม่มาออกมาปีอาจจะนี่กูพิวพ์ยานิจอยที่ใจส่วนน้องจะมาวันนี้วิจารณ์ไหมกูมาบรรลุสิสมาเลยยานิอุตุจะวางเลทีน้องไม่เอาเสียเปล่ากูอยากเรียนนี่เนี่ยอยู่มาปะไอ้เดือดพี่นี่เสียมาช่วงค่ะยาวนานเลยจอยช่วงค่ะมาตุลุสิสเซทายเอซิเซจะมาสุราจ้ายานิพิวอาจจะนี่อุตส่าห์จีบูไม่เนี่ยจะเอาเงินไปทำปะนี่มาเนี่ยเสียตัวชีนี่ดีจ้าเฮียมีตัวเจ็บจะไป เอราจะเล่นเอาอย่างแคบไปไล่นายามาอคูเกตุและปุ่นและเจมีตัวเจมจะไป
อ๋อแล้วซาตัดต่อนี่น้องจีโร่นี่ฮะมีบ้านเล่นในเฮียวเชนเอฟเชียบุลเล่าดาวกันเลยเฮ้ยล่ะจะมาเมนต์ตัดเดียวรอไปนี่เนี่ยมาไม่อยู่ไหนอ่ะยันเอฟเชียว่าตัวมาเย็นเนี่ยมาชีตายเปล่าไหนไปนี่ซ้ำเอาที่เขาเปล่าช้าตานี่ลุนี่อ่ะแม่หมอนี่อะไรงานรู้เจ้าใครน่าจะมาไม่เจ้าไหนเนี่ยดูตอนนี้แม่หมอเสียชีเลยอ่ะก็รู้เปล่าเลยช่วยมือเบียจะมาพาตะคุ่มมาแม่หมอแม่หมอรันแม่หมอรันเธอช่วยมือชีมาเพื่อเจ้าสุร
ကျွန်တော်ချက်ချင်းကိုမခွဲပါနဲ့ကျွန်တော်ညနေဖြူပေါ်မှာတကယ်ချက်တာပါချက်တာရင်းညတာရီယာငါတို့တောင်းမှာတိတ်အတုံးမဝင်လာပါကွာမင်းပြောတာရီယာဆက်ကလည်းနေရာမှာပြောရင်တောင်းမှာနားထောင်လို့ကောင်းတာပေါ့ဒီမှာအရေးကြီးဆုံးကတော့ရှင်ဝေရှိဟောပါပဲမိမကအန်တချက်ကြည့်လိုက်ပါလေမိဟောကတခုပြောမယ်မင်းငါညမလို့ကြည့်နော်သူများရီထပ်ပို့ပြီးတင်းတောင်းလာနိုင်အောင်စဉ်းစားမှာပေါ့ကွာ မိမကပါမမပြောပဲထောက်ခါတက်ချက်ကြည့်လိုက်ပါရင်ငါတကင်ကျပန်းချင်းဆိုတာသူကထန်းတော်ရီလက်ပိုင်နေအခုသူကရွှေတပိတ်သားနေထန်းတော်တော်တင့်တောင်းမယ်လို့ကန့်လန့်ထားတယ်ဘယ်လိုလဲမင်းသူ့ထက်တောင်တင့်တောင်းနိုင်ပါမလားတကယ်လို့တင့်တောင်းမယ်ဆိုရင်တော့အချိန်မီလေးလာတောင်းပြီးရောဟဲ့အဲ့လိုပြောဆိုပြီးရဲ့နောက်ညနေဖြူပါတပါးရင်ခေါ်ပြီးပြန်သွားနေတော်ရင်မိမတယောက်တည်းအဲ့ဒီနေရာမှာငါရက်သားကြန့်ခင်းနေတ
ဲ့ပါတယ်ထုံးကပြောသွားတဲ့အတိုင်းဆိုပါကညနေဖြူနဲ့နေဆက်ဖို့အကြောင်းမရှိတော့ဘူးသူတို့ဘက်ကပြောတဲ့လောက်တင်းတောင်းနိုင်ဖို့မလွယ်လာဘူးသူတို့ပိုင်ဆိုင်တဲ့ပစ္စည်းတွေကိုထုတ်ခွဲရောင်းချပြီးတင်းတောင်းရတော့ရနိုင်တယ်ဒါပေမဲ့လည်းထုံမြလိုက်တော့မမိုက်ပဲဘူးသူကပြောရွှေမှုအတွက်မိဘတွေစိတ်ဆင်းရဲရမယ်အဖြစ်မျိုးတော့သူမလုပ်လို့ဘူးအဲ့ဒီအခါမှာသူတို့နှစ်ယောက်အကြောင်းထုံးကတီးသွားပြီဖြစ်တာကြောင့်နောက်ထပ်တွေးပုံနဲ့အခွင့်ရတော်မြင်မောက်ပြီအဲဒါကြောင့်စိတ်ထဲမှာနောက်ကြည့်ရှုပ်ထွေးနေရကြပတိစိတ်တဲ့အလုပ်ကိုပဲမလုပ်နိုင်တော့ပြီအဲဒီခါဥပန်ခေါင်းမေးလိုက်တယ်မင်းဘာဖြစ်နေရလဲမှိုင်းနာကြည့်လားမိမောင်ကအကျိုးအကြောင်းပြောပြလိုက်ပါအဲဒီခါဥပန်ခေါင်းကမေးလိုက်တယ်ဒီလောက်လဲစိတ်ဆင်းရဲမနေပါနဲ့ကွာမင်းတို့ကျဲဖူးစာပါလာရင်တော့ဘသူပြက်လို့မှမပြက်ပါဘူးစုံစည်းရမှာပါတကယ်လို့ရေစက်မပါခဲ့ရင်တော့လေမင်းဘလောက်ပဲကြိုးစားပေးမယ်ရကြမှာရမှာပဲဒီလိုသာသဘောထားပြီးစိတ်ကိုဖြေလိုက်မင်းစိတ်တတရာရသွားလိုက်ပြီနေမောက်ဘက်ကအချိန်နေမှန်တော်မှန်တည့်အခါထွန်းကပါတီကိုမင်းကောင်ပဲကိစ္စအမြန်ဆုံးဖြစ်အောင်စီစဉ်ဖို့တိုက်တွန်းထားတာကြောင့်ပါတီကလည်းကြိုးစားဆောင်ရွက်နေလီတော်ရင်အဲ့ဒီအတွက်မှာတော့ညနေဖြူတီကနေမောင်နဲ့မတွေ့ရတော့ပြီတူတူနေရအချိန်နေကိုတည်သွားပြီးဖြစ်တာကြောင့်ထွန်းကမိန်းမမင်းများကမျက်စိတောက်တောက်ကြည့်နေကြတော့လှုပ်လှက်ခွင့်မရတော့ဘူး။အဲ့ဒီနေ့ကတော့အဘပူမင်းကောင်ကမိမောင်ကိုပြောလိုက်ပါရဲ့။မိမိဘတွေကပတ်မနေရလဲ။ကြောင်ချာတော့ရွာမှာနေပါရဲ့ပါ။မိသူတို့ကိုတောင်းခေါ်ပြီးတော့ဖြား။ဘာကိစ္စရှိလို့လဲအဘ။ရောက်တော့သိရစိမ့်မယ်။အဲ့လိုပြောတာကြောင့်မိမောင်လည်းထပ်မမေးဝမ်းတော့ပဲ။ကြောင်ချာတော့ပြတ်သွားနေတော့ရင်အဲ့ဒီကအဘဥပ္ပံကောင်ပြောလိုက်တယ်ကပ္ပယာကြီးရွှေတွင်တောင်တော့ရှူရရနေပြီရွှေစင်းနှစ်ပိတ်တာလောက်တွားယူလာခဲ့ဥပ္ပကောင်လည်းထွေ့ထွေ့ထူထူပြက်မမေးပဲရွှေတွင်တောင်ငွေတင်းတောင်ဘက်ကိုတွားယူပြီးအပါမားရဲ့အတိုင်းရွှေစင်းတွေယူလာခဲ့ပါရဲ့လို့ရမရတပိတ်တာကအလေးချိန်ရှိရဲ့ရွှေစင်းသုံးလုံးယူခါခဲ့ခမားစီမှာဖို့ရှိရမလားရှိပါရဲ့ပါဒီနောက်တော့အပါပိုးမင်းကကိုယ်တိုင်လိုက်လာပြီးဖို့ထိုးနေတော့ရင်ဥပ္ပကောင်လည်းအဘကူရိုင်းဖို့ထိုးနေအောင်မြင်တဲ့အခါများစွာအံ့ဩသွားရင်နောက်တနေ့မှာတော့ဒီမောင်ဟာသူ့ရဲ့မိဘတွေကိုခေါ်ပြီးပြန်ရောက်လာတယ်။အဲဒီအခါဥပန်ကောင်ဟာကျုံ့ရွံ့တဲ့အမူအရာနဲ့ပြောလိုက်ပါရင်ဒီမောင်ကြီးအဝတ်စားလဲပင်ရောဟေ။ဟမ်ဖဲတော့ကြောင့်ပါလဲ။အဘကမင်းရောက်လာရင်မိမလောက်တောင်ပေးလိုက်လို့ငါ့မှာထားရင်မိကောင်မလေးကိုတောင်းတောင်းကြမယ်လीကွာ။အဲဒီစကားကြောင့်ဒီမောင်မှတန်အတော်ဖြစ်ပြီးမျက်လုံးပြူးသွားခဲ့ပါရင်ဟေးဖြစ်ပါမလားကျွန်တော်တို့မှာဘာမှပါမလားဟုတ်ဖြစ်ပါရဲ့ကွာမင်းတို့နောက်ကသာလိုက်ခဲ့ပါဟိုရောက်တော့ငါပြောပါမယ်အဲ့လိုပြောလိုက်ပြီးနေမမမယုံရအခက်ယုံဟာခက်ဖြစ်နေတော့ရင်အဲ့ဒီနောက်မှာတော့ဥပန်ကောင်ကြိုတင်ခေါ်ထားရေးရွာလူကြီးအချို့ပါရောက်လာကြတာကြောင့်ညနေဖြူတို့အိမ်ကိုသွားဖို့အတွက်ပြင်ကြပါရင်ဥပန်ကောင်ကတော့တိုက်ပုံပစုံခေါင်းပေါင်းနေကုန်ဝစ်စင်ပြီးရှေ့ဆုံးမှလွဲအကြီးတစ်လုံးလွဲကသွားတာကြောင့်နောက်မှလိုက်သွားကြရင်နေမောင်စိတ်ထဲမှာတော့စိုးရိမ်တော့ကလေးဝင်နေခဲ့ပါရဲ့
Asim mabji baka. Mibari tapi shayya ma gole. Soye ni mibari. Daru yao dwaro usa borwa le. Da et o pjebi. Niya tanke ni bija pari. Pa, pa kesa shi cha lo ba le. Chowdua ta yi tami kesa dwe la cha ra ba. Tika mauni mauni kamiaru ye tami liya. Lungye zi nyeta piani cha pari. Araja mingli o jetao jete ne la chang yura ba. Uban kao ka pyo lai pari. Ani ka usa borwa le. Palu pia pia me mati cha pe. Tiya miena tiya chi ni cha re. Ari kai ma thong sa chai. Chong ka kwe pyo lai pari. Kamiaru la cha pia mi la. Ayye takao la roa. Jodhu baka tao na ma bina inu pia toare. Ari ska cha uban kao ka. Ie si si amu ya ne be. Pia mi lai pari. Minu baka mingli atwa. Palam tintam si chan le. Tata duriya shri tapay ta ne. Tato tato tintam me lu kenna cha re. Tato tato ye tapuwa. Palam ya shri bha tere. Aku kala pao si ne twa heno. Shri tapay ta tapu lao shri ma po. Kao ma vi. Jodhu baka tilo tintam me so yon. Mingli mi ba shri ne ane ne. Lakhan pi na itala. Taro shi. Samaru tami ya le nyita shi. Tintam tete tintam me so yon. Samarwa mibari ane ne, lama kanan siya mishri pao. Miki pietu jola miga le webyo lai pae. Ke, luji ni mea jara mure atai mabe. Mingli baka taro luji ne atai piamme so yino, lakhe me lu pyo pae. Diro ma kapi ya jiya, palo lo ma le, yuwa luji tiyao ka me lai jay. Jodo baka jintang mabe, ay lu pyo bi, tu lue lai lue e dre ma, awinne tau tari atau na tau kuyo bi, Chapao ton cha bhi lai paari. Nita ni ne tu shwe te ngari cha lai. Wela ni ne shwe te ngari nye ne ka. Aalong te at o pya toa chaari. Nima kurai meyo ji nai na o pya toare. Shwe te ngari ya akhao shwe. Dibyao da cha ta shwe paari. Apya te ya soro. Shwe ta li chen tapay ta shwe paari. Ta yao cha li baka te tang ne pisi ba. Ay lu pyo bi. Usa paro baku jopo bhi lai paari. Chongka kurai wala te shui ting hari yu triya ra cha nyalo piu ni ke paari. Uban ka ka loe eji itwa ma nao te tato to yu bi piya po ton cha lai di shui ting ha diya cha la bia ni. Da ka zai te tato liya miri kwe pu dwa shui ting ha diya ba. Uban ka ton cha bi lai te shui ting ha ba piya po ma ayam te lele cha pa ni yori. Uban ka ka loe eji ma nao te tato to yu bi piya po ton cha lai paari. Ngui ti ngā ribe pya pāri. Tā mi ngā kwe sāyī ātua ātau piupu. Ngui ti ngā apyāti ngā shri pāri. Ti lo tēn tāu ne ātua. Mīkli mīmārī ātapo tī piāsi. Oho, pāmiyā ptyōsī ngā shri tī ne shri. Tami ālē mītā shri ni. Akku lū mītā pātā pībī tēn tāu tēn tēn tāyē tāngyē mā. Jamāru kākā nyebē sī ātāng shri pāu. Tāpā tū lakhyā pāri shri. Ni mao ne miya ne piuru ne yao ye si cha chao ne je pa. Aamiye pi seng tuan ni chao ri. Toke tu piye ka maro ni mao ka. Uban ka ni yao chen tui pi. Tu tu tri tri miya li chao ri. Apa lo pi tuan li. Tu ha miya si ma cha ta rap chen ni ho. Ma chi chen lo akku lu lo pi ya pe. Pa lu lo ta li. Tu tu ka ro kwa. Pa ke ke ap ma lo. Shou shen shui pi ta pe. Asim chi tuan pi ma la. Ake ke tri hai si ni mi ni. Asim jiyao lo te niwi miyaa shiye. Miyaa atay yuwe ngay diyo. Loki taongi ni ten song ya biyo me. Taabi me piya diyao mami ni. Ko lo ni cha jin cha ato te lo te le mpya si ni. Ay lo ma cha lai paari. Ni ma miya si te paaro. Nye ye ji hiwe bi shi ni tori. Wata lo la. Wane lo la nye yi cha ra la ro. Tukurai mati ho bi. Tukaito asim ji toa jiya. Ni ma ni miya ni piyo ro dwa. Jo shi hwe ya piya bi me li. Yang ni piu ku mo cha pan san ya ro pei lu nyo li thai. Ba te atwa ka ro. Do da piya si ha piya paai. Da bi me li. Tu tien tao nai ni shui ngui pa ma na te pu bi tien tao nai tu po la cha. Ma te nai do bi. A ra cha chong ka ta ma hiya si ha shui atwi ni go. Piya tang li oi. Ke chong ka. Me ne ma li ta cha tu ran yu ro me. A bi si ha shui atwi piya sa po ta piya mi ro. A le pe te nai ma me li kwa. Ni ma le me te pu bi ang ma tien tao nai ni ho. Amiruwa lakhen lai ta piya ma po. Tiwa me palu lo ma le. Me si a yu la re ngui piya piya ma po kwa. Ay lu piya bi. Ati yu la re ngui ti ngari u atwi sa lai to. Pa tiya pe en o toare. Ipo li. Me a tati ya pa piya toa ma ro.
ငါအကျွေးစက်နိုင်ပြီပေါ့ဒါပေမဲ့နေမောင်ဆိုရင်ကောင်းတော့ငါမကြိတ်နဲ့ဘူးအဲ့လိုမကြခဏဆိုတလုံးနေမောင်ရှိတဲ့နေရာရောက်လာပြီးရန်စာလေးရှိပါလေဒါမှမဟုတ်ရင်လည်းတခြားသူတွေကိုပတ်စံပေးပြီးရန်စာခိုင်းနေရှိပါလေနေမောင်ကထိုကဲ့သို့ရန်ရှာလာခြင်းတွေကိုရှောင်ရှားလေးရှိပါလေညနေပြူပါလေတရင်ပေးထားရင်ကိုမောင်ကျွန်မတို့နေရာမင်္ဂလာမဆောင်ခင်မှာတရီဝေးရနေနေပါတော့ကိုမတင်တော့တရီယာရန်ရှာမှာစိုးလို့ပါစိတ်ချပါများလေသူတို့ကရှမ်းမူလာရင်လည်းကိုမောင်ကမတွေ့အောင်ရှောင်သွားမှာပါအဲ့လိုပြောပြမိမယ်လေတနေ့မှာတော့ညနေပြူကိုအိမ်ဘက်ကိုသွားနေလမ်းဆက်မှာအရန်မိုးနေရဲ့လူမိုက်တဆုံနဲ့တွေ့ပြီးဝိုင်းဝန်းရန်ရှာတာကြောင့်ထွက်ပြေးရပါလေတို့တာလူမိုက်တယောက်ကတုံးနဲ့လှမ်းရလို့မလုံမလက်ဖြတ်သွားပြီးပကုံးနဲ့ဦးကောင်ကတန်ရရသွားတယ်အဲ့ဒီတန်ရနဲ့ပြန်သွားတဲ့အခါအဘဘိုးမင်းကမျက်နှာကြောင်းဘလို့ဖြစ်တာလဲဟုတ်ဟုတ်နေမောင်ကလိန်ညာလို့လည်းမပြောချင်တော့အမှန်တိုင်းနဲ့မပြောတာအကြောင်းထင်နေလူမိုက်တွေနေဆန်လိုက်ပြန်ပါလားသူတို့အပေါ်မှာမြစ်တာမပြတ်နဲ့သူ့စေတနာကံအတိုင်းသူ့ထံပြန်ရောက်သွားလိမ့်မယ်အဲ့လိုပြောပြီးနေမောင်ဦးကောင်မှာတန်ရကိုကွန်ထရီနဲ့စပယ်ဟာချက်ချင်းတွေးတိတ်သွားလိုက်တော့ရင်နောက်တနေ့မှာတော့ရွှေညာပင်ကိုလူကြီးဦးဘိုးမင်ရောက်လာပြီးနေမောင်ကိုလာခေါ်တယ်သူဘာကြောင့်ဖမ်းပါလဲ။ညကရံဖြက်ကြတော့သူရဲလိုက်တာကြောင့်ရွာသားတယောက်ကောင်းခွဲသွားတယ်။အဲ့ဒါကြောင့်သူ့ကိုဖမ်းပြီးကပ်ပွားမယ်။အဲ့လိုပြောပြီးခေါ်သွားတယ်။သူ့အိမ်ကိုရောက်တဲ့အခါမှာတော့ထိတ်တုန်ခတ်ထားတယ်။ထမင်းလည်းမကြွေရီလည်းမတိုက်ပဲဒီတိုင်းထားပါရယ်။နောက်တတိမှာကြောက်ပန်းကပ်ကိုပို့ပေးဖို့အတွက်ဒီတိုင်းထားခြင်းဖြစ်ပါရယ်။ညချိန်ရောက်တဲ့အခါမှာတောဆက်မှာနှသုံးနှကောင်ထွက်လာပြီးရာထဲကိုဝင်လာခဲ့။အဲ့ဒီနှောနှကောင်မှာရွာထဲမှာရှိတဲ့နှောတွေထက်အရွယ်စားရောအလုံးထဲပါများစွာကြည့်ရကြောင်းနေသူတွေကကြောက်လန့်နေကြရင်ရှေ့မီနာမေလူကြီးတွေတချို့ကတော့ပုတ်ပေါတောင်မှာကြောက်ဝကြောက်နှစ်သုံးနှစ်ကောင်ရွာထဲကိုဝင်လာပြီးဘယ်အင်ကသူတွေမဟုတ်တာလှုပ်ထားကြတယ်လည်းမပြောတတ်ဘူးအဲ့လိုပြောဆိုရေရွနေကြပါ၏ရှင်းကကအဲ့ဒီနေရာတဝိုက်မှာရှိနေကြတဲ့ဤဝါရီမလူပြီးမဟုတ်တာမမှန်တာပြုလုပ်ခဲ့ပါကညချိန်မှာတော်ရဲမနှစ်သုံးရင်ရောက်လာပြီးဖြက်စီးလေးရှိကြပါ၏တချို့ကလည်းအဲ့ဒီနှောတွေကိုကျောင်းနဲ့တူရင်လို့ထင်ကြရင်အခုလေတော်ထဲမှာထွက်လာရှိရဲ့နှစ်သူကြီးနှစ်ကောင်မှရွာလေးဝင်လာပြီးရဲ့နောက်တကြီးဥပုပ်ပင်ရဲ့အိမ်ရှိဟာဘက်ကိုသွားကြပါ၏အိမ်ရှိမှာတော့ဒီမောင်တို့ထိတ်တုံးခတ်ထားပြီးအိမ်ပေါ်မှာတော့အိတ်သူအိမ်သားတွေကအိမ်နေကြပြီးဖြစ်ပါ၏အဲ့ဒီအချိန်မှာပဲနှစ်သူနှစ်ယောက်ဝင်လာပြီးတအိမ်တို့ကိုတဝဲဖြက်စီလျာအာလုံးပြုတ်ပြတ်ကြနေတော့ရင်ဟာလောက်ကြပါအောင်ဘလို့ဖြစ်တာလဲဟာနှောင်းနှစ်ကောင်ဝင်လာပြီးလိုက်ဝင်နေဟာဗျမောင်တို့လဲကြလေကွာမောင်တို့မရဘူးလူရီတိတာနဲ့အတင်းဝင်လာပြီးလိုက်ခွေနေရဲ့အဲ့လိုပြောနေစမ်းပါပဲလက်သုံးနှစ်ကောင်ရှိသည်များအိမ်နဲ့အဆောက်အုံတွေကိုပြုတ်ကြအောင်လိုက်ခွေကြနေတော့အိမ်သားတွေသာမကပဲစပားနဲ့ပဲအဆောက်ရှင်အသေးနဲ့တုတ်လောင်ထားတဲ့အဆောက်အုံတွေပါပြုတ်ကြပြက်စီးကုန်လေတော့ရင်ဥပုမေက၎င်းမှာရှိနေတဲ့နှလုံးပြူတန်းတန်းနဲ့ပြစ်ပေးမယ်လေကြီးစံမထွက်တာကြောင့်၎င်းမှာထွက်ပြေးရပါတယ်အဲ့လိုရေရွတ်တဲပြစ်နေတဲ့အချိန်မှာပဲအဘဘုံမေကောင်ရောက်လာပြီးမိမောင်ထိတ်တုံချုပ်ပြီးပြီးလာခေါ်သွားလိတော့ထိုးခတ်တို့လာခေါ်သွားသည်ဟောတော့ဘသူမှမမြင်လိုက်မသိနိုင်ကြပြီနောက်တနေ့မနက်မှာတော့နေစရာနဲ့အိမ်လည်းမရှိအသေးနဲ့တူလောင်ထားတဲ့အဆောက်အုံတွေလည်းပြိုချပြက်စီးရကြောင်းတပည့်အောင်မှစိတ်ပြက်လက်ပြက်ထိုင်နေကြရင်ဥဖုမြင့်တို့မိသားစုမြင်တွေ့ကြပါ၏တကြိမ်မှာတော့သူတို့ဒုက္ခနဲ့သူဖြစ်နေရကြောင်းမိမောင်ပဲရောက်သွားမဲ့မသိပြီနောက်မှလူတစ်ယောက်ကလာပြောရင်ညတော့ကဒီမောင်ကိုတောင်ကလမာနေရဲ့ဥပုခေါင်းဆိုတဲ့လူကြီးလာခေါ်သွားတယ်တွေ့လိုက်တယ်။တော့ဖမ်းလာတဲ့ကြီးတော်ပါတော့ကွာငါတော့ဘလို့နေရမယ်ဆိုတာမသိသေးပါဘူး။စိတ်ပြန်လည်းပြန်နေပြန်ပြောလိုက်တယ်။တကယ်တော့ဒီမောင်ကိုဖမ်းဆီးရတဲ့ကိစ္စဘာတင်ပေယောကမကင်းပဲ။ဘာတင်ကလာရောက်ချိန်တုန်းကကြောင့်ဖမ်းဆီးရခြင်းဖြစ်ပါတယ်။အခုတော့ပုံမင်းကပြောလိုက်တယ်လို့ပဲ။ကိုပြုတ်ရဲ့ကံကိုထံပြန်တလုံးဆိုတလုံးဖြစ်လာကြောင်းမတက်နိုင်တော့ပါကြီး။တညမှာတော့ညနေပိုင်းအချိန်ရောက်တဲ့အခါဘားထည်ပန်ဆိုင်နဲ့တတော်အတွင်းကိုလူတယောက်ဝင်လာပါလေ၎င်းမထဲမှာပေသားတုတ်တချောင်းကိုင်လာပြီးဓာတ်ပင်မှန်သည်များပေသားတုံးနဲ့ငါးချက်စီလိုက်လံရိုက်နေပါလေမကောင်းမှုတန်သွေးပုပ်ပွက်အန်စီမကောင်းမှုတန်သွေးပုပ်ပွက်အန်စီဆိုပြီးတူတူလေးရေရွတ်နေပါလေဓာတ်ပင်အလုံးရိုက်ပြီးရောမှထန်းတော်အတွင်းမှာပြန်ထွက်သွားလေတော့ရင်နောက်တနေ့မှာတော့ဘားထည်ပိုင်နဲ့ထန်းတော်မှာတိုင်းရီအိုရီချတဲ့အိုရီမှာရှိရင်တိုင်းရီပြေမှာအဖြူရောင်မဟုတ်တော့ဘဲသွေးရောင်ကဲတို့နီးရဲနေပါလေဟင်ထန်းပင်ဟာထန်းနေရဘလို့ဖြစ်ပြီးနီးရဲနေရလဲဒီကနေ့ချတဲ့တိုင်းရီမှာ
ဘလို့မှအတော့ပြုတ်လို့မရတာကြောင့်တုံ့ပြန်လိုက်ရပါတယ်။နောက်ပိုင်းမှာတော့တိုင်းရီရိတာအနည်းအားဖြစ်ပြီးမှောက်ပဲတန်းပြင်နေပဲညှို့ချောင်စာပြုတ်ခဲ့ပါတယ်။ဥစားပေါ်ပိုင်းနဲ့ထန်းတော်နဲ့ဘားထည့်ပိုင်းနဲ့ထန်းတော်မှာကဲ့ရဲ့တာရှိပါတယ်။ဟိုဘက်ကထန်းတော်မှာဘာမှထူးထူးခြားခြားမဖြစ်ပဲသူ့ထန်းတော်မှာတန်းပြင်နေတဖြည်းဖြည်းပြက်စီးလာတာမြင်တဲ့အခါများစွာထိန်လန့်တုန်လောက်မိပါတယ်။ညမကြမိမှာပဲ၎င်းထန်းတော်မှရှင်ထန်းပင်နေမှာညုံနှန်းလာပြီးထန်းယူမချတော့ပြီးဘာထဲမှာနောက်ဆုံးမတက်တာရောကြောင့်ထန်းတော်ကိုရောင်းချဖို့အတွက်ပြင်ဆင်နေတော်ရင်နောက်ထပ်လနေငယ်ကြတဲ့အခါမှာစေတနာထမင်းဆိုင်နေရာမှာမိငါပွဲတခုကျင်းပလေတော်ရင်သူတို့သားနေမှာဖြစ်ပြီးသူတို့သမီးကမျက်နှာပြုတ်ပဲဖြစ်ပါရင်နဖန်မိပါရိကတင်းတင်းတင်းနဲ့လက်ထပ်ပေးရဲ့မိငါပွဲဖြစ်တာကြောင့်များစွာစီကားလေတော်ရင်အဲ့ဒီနယ်တော်ပိုင်းမှာရွှေတောင်ပိတ်တာတင်တောင်းနဲ့မင်္ဂလာပွဲဆိုရင်တတင်းအားလဲဟိုးလေးတကြကြဖြစ်ခဲ့ပါ යි ။ကျမရင်ထဲမှာတခုခုပဲအပူလုံးကျသွားတော့ရင်ကိုမောင်ရင်ကိုမောင်ဝမ်းမတောင်းလာရင်ဘလို့မေးလိုက်တာလဲညာလေးရဲ့ကိုချစ်တဲ့သူနဲ့ဖူးဆောင်ဆောင်ရတာပဲဝမ်းမတာပဲရှိပါမလားကိုလည်းညာလေးလိုပါပဲကိုတို့နီးကမစုံစည်းရမအောင်တိတ်ပြီးတော့စိုးရင်တာပဲအခုမှပဲစိတ်အေးရတော့တယ်ဒါထက်ကိုမောင်ကျမမေးစရာတခုရှိရင်မှန်မှန်ဖြေပါလားရင်ဘာမေးမှလည်းမေးလေကျမကိုတင်တောင်းတဲ့ရွှေငွေတွေကိုကိုမဘလို့ရှာပေးရလဲအမှန်တိုင်ပြောရရင်တော့ဒီလောက်များတဲ့ရွှေငွေတွေကိုတော့မှမရှိပါဘူးအဘတို့ရှာပေးရပါဟင်ကိုမတကယ်ပြောရတာရင်တိတ်ပြီးအံ့ဩဖို့ကောင်းတာပဲနော်ကျမတော့ကိုမနဲ့စုံစည်းရအောင်ပဲကြီးနေလာပါပြီကျွန်တော်တော့ဘာမှမလုပ်အပ်တော့ပါဘူးဒါပေမဲ့အဘတို့တော့ကျေးဇူးတရားမှာပေါ့ကွယ်ကိုရိုနီယာအခုလိုစုံစည်းခွင့်ရတာအဘတို့အကူအညီပေးလို့ရတာဆိုတော့အဲ့ဒီကျေးဇူးတော့တက်တက်လုံးမမေ့တော့ပါဘူး။ကျမလည်းကိုမလိုပါပဲ။နှစ်ယောက်သာပြောရွှန်စွာနဲ့ပြောဆိုနေကြပါရဲ့။သူတို့နှစ်ယောက်အတွက်ကတော့အခက်အခဲအတန်းစီကင်းစင်သွားရင်ပန်ခင်းလန်းကိုရှောက်ခွင့်ရပြီဖြစ်ပေတော့ရင်။နောက်ပိုင်းမှာလည်းအဘဘူးမင်းကောင်ကပုတ်ပါမှနေရဆိုပြီးမှတခြားနေရာတွေကိုခီးထွက်လေးရှိပါရဲ့။တခါတည်းရန်လည်းတပည့်ပင်လိုက်သွားတက်ကြပါရဲ့။ကပြကြီးဖူးထွန်းတာအတော်ဝါသနာပါသလား။ဟုတ်တယ်ပါကျွန်တော်ငငယ်လေးကဒီလောက်ကိုပဲလောက်ခဲ့အောင်ဘလောက်ဒီအခြေအနေရောက်နေပြီလဲမိဘခံရတဲ့အစင်မကြုံသေးပါဘာရဲ့ဒီလောက်ကရွှေတာငွေတောင်ဘက်ကရွှေစီတုံးနေရွှေတင်ကငွေတင်ကတွေဖြစ်အောင်အပါလောက်တာမြင်တော့တိတ်ပြီးသဘောကျတာပဲကောင်းလေးကမိဘကျေးဇူးလဲတည်ရဲ့စိတ်ထားလေးဖြူစင်နေအခုလိုမှကြောက်တော့ဝယ်မလောက်သေးရင်တော့တသက်လုံးစိတ်ရဒုက္ခရောက်နေမှာပေါ့အခုတော့သူတို့ပြောရွှင်နေကြပါပြီကြောက်တော့တို့ရကိုယ့်အတွက်ထက်သူတို့ဘာအတွက်အခုလိုကူညီပေးရမလဲအမြဲကြည့်နေရပြဒီလိုပဲတဖြည်းဖြည်းပါရမီဖြည့်ယူရမှာပေါ့ဗျာဒါတဲ့ကျုပ်ရွှေငွေတွေဖြည့်အောင်လုပ်ပြတော့ခမရမလုပ်ချင်ဘူးလားလုပ်ချင်တာပေါ့ဗျာဒီလိုတော့ဖြည့်ရင်တော့အိတ်ကောင်းမှာပေါ့စိတ်ထဲမှာရှိရတဲ့အတိုင်းပြောလိုက်ပါရင်ဒါတဲ့ခမရရွှေငွေလိုချင်လို့ဖို့ထုံးနေရလားဒီလိုတော့မဟုတ်ပါဘူးအဘလိုသူများတွေအတွက်အခုကြီးပေးချင်တော့ပါဒီစကားကြတဲ့အခါအဘဘုံမင်းကောင်ကပြောပြလိုက်ပါရင်ဒီလိုလောက်ရတွေ့ဆိုတာလောက်ယူကျန်နိုင်လည်းမရဘူးအဲ့ဒါဘာကြောင့်လဲသိလားလောက်နေတဲ့အချိန်မှာလောဘစိတ်လေးကကျန်နာရီကိုအတားအဆီးအနှောက်ယှက်ပေးနေလို့မရကြတာပဲအဲ့ဒါကိုအတော်များများကတတိမထားမိကြဘူးမှတ်ပါရပါအစာတွေကလူကျင်းလို့လောက်တာဆိုတော့ပေးရပါတော့မလဲဝိစာလန်စင်ဆိုတာလူကျင်းပေးမယ်လေရကြမှာရရင်မလူကျင်းပေးမယ်လေယူရတာလည်းလည်းရှိရင်အဲ့ဒီစကားကြားတဲ့အခါမှာပဲအနှင်းငယ်သဘောပေါက်တယ်လို့ဖြစ်လာလေတော့ရင်ခမည်းဖို့တို့နေရဲ့ရည်ရွယ်ချက်ကရွှေငွေလိုချင်လို့ထိုးနေရလားဒီလိုတော့မဟုတ်ပါဘူးပါဘယ်လိုပဲလုပ်လို့ရည်ရွယ်ချက်ကြီးကြီးမားမားထားရဲပြလောကမှာအလျှော်တင်းဆိုတာတွေရှိရင်ကိုယ်ကငါမှုသားမှတ်ပြီးလုပ်ပြီးမယ်အနောက်ရှက်တွေပေါ်လာရင်တော့တမတ်သားတော်မှရကြမှာရဟုတ်ပါရဲ့ပါအဲ့ဒါကြောင့်ရည်ရွယ်ချက်ဆိုတာညံ့ညံ့မှန်းထားရဲပြခမည်းငါမှုသားလောက်လိုချင်ပြီးမယ်တစ်ချက်သားလောက်မှတ်ပြီးအလုံးလုံးရယ်ဒီလိုကျိုးရတဲ့အခါမှာတကြတာမရတာအာမှုသားတော့ရမှာသေးကြရင်ဟုတ်ကဲ့ဝိဇာလုပ်ငန်းထိပါလေဒီလိုပဲများများလုပ်ပါနည်းနည်းပဲရနိုင်နေဒီတော့တိတ်ထိပေါလမ်းစဉ်နေဆိုတော့အမြင့်လမ်းစဉ်နေပေါ့ရွှေငွေဖြည့်လမ်းစဉ်ဆိုတာတော့တာမန်အစစ်မဲရှိရင်မှတ်ပါရပါခမရအနေနဲ့တိတ်ထိပေါလုပ်နိုင်မယ်ကြိုးစားမယ်ဆိုရင်ရွှေငွေဆိုတာလူတလောက်ရနိုင်နေကျွန်တော်တဘောပေါက်ပါပြီပါနောက်မှာတော့တခြားအလုပ်တွေရပ်ပြီးတိတ်ထိပေါက်တဲ့လမ်းစဉ်တွေကိုပဲကြိုးစားပါတော့မယ်ကတိပေးလိုက်တော့အဘဘုံမင်းကောင်ကခေါင်းကြီးပြန်လိုက်ပါရင်
Upe kau ane ne apa ye semua sekarang ni? Nasi utama aje yang cipti uno. Ali aje yang mati kebaji. Apa bumi kau kau? Cukup itu aja orang main mati apa pele? Siapa cakap tuh apa? Upe kau ne kau ni ye titi. Lain piham nyasa aju Yesus yang siapa? Kau ni apa ye kau? Tangkala ma mula sekarang ni yang mati aku tiada ni jari. Ali nama ro. Yang mati ane mabe ane ni sepi. Ni dah tua bi. อะไรนี่อาหม่าเป็นช่วยยันแล้วจะต้องเก็บไปอะไรนี่อาหม่าเป็นใจมาอะไรเงี้ยอาหม่าเป็นใจเปียบีที่ถ้าแกนี่ฮะช่วยยันเป็นลูกเอกของใจอาบ้าก็อะไรนี่ก็เปียยังน่าเป็นน่าไปมาอย่างเป็นใจอันนี้มาก็เปียประมาณไทยทุกชาติสักการะจะคงเปียไปช่วยยันเป็นยังเปียถ้าจะเป็นสามเมฆให้ลูกเจ้าหนีไปเลยนี่ตัวต่อจะเป็นอยู่ในเจ้าหนีเดียวมาตีจ้าไปน่าไปอะไรนี่จะไหวตัวปุ่งเจ้าแข็งยังไปอ่ะ เลยตีเจ็บเจ็บสิ่งมากไปในเอเมจ้าอาสาวเจ็บสิ่งที่ไม่ชอบก็จูเรนจ้าเห็นลูกหิวซาใจแต่ช่วงนี้ทวีปอดแรงก็ต้อยหาท่อเมียก็สังหารได้เป็นเนี่ยเจ้าเห็นลูกใจใจนี่ที่หิวซาจะกลับมาบ้านก็รอจะมารอนี่เนี่ยมาส่งเพื่อนนายจ้าไปอาบ้าปอบ้าจังกลับมาเจ้าเห็นนี่เป็นเรื่องจ้ารอยาสาวหัวท้าอุ้มเองก็รักยาวนับไปแม่ใจหิวไปจ้าไปเมย์ช่วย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 มาตีหาไป อันนี้อุ้มเองก็สาธิตเสียงยาวหลุดตาแม่แต่ทางเหตุจ้าไปอาบ้าจังกล้ามาเจียงเจ้าค่ะจับเรามาลุยเลยยาวลาใจแต่ชายแค่นี้ยาวไปมาจะเป็นไรเลยยาวลาเขจ้าไปอันนี้แต่เรนจ้ารอเสียงยาวมาในใจอาบ้าเนี่ยสวยมิวตาเจนโตตุรีบาลาจ้าไปตัวเราไม่ยาวลาแกมาอาบ้าตัวเย็นละมังกุเป็นเงื่อนจะคุณเนี่ยจะลายา แต่ยังอยากไปตุยเรื่อยๆเลยทุกเหตุตุยเรื่อยๆเข้ามาแล้ววันนี้เอาอะไรอ่ะตุยที่ตัวไปแต่ยังเนี่ยเปล่าตัวเองอะไรเนี่ยบ้างอามาอยู่ห้องจะคุยตาแจ้งเหตุเลยตัวเองทุกเหตุจุลบีมาจ้ามีเสียงยามาลาจ้าตุยยาวลาใจแต่ช่วงนี้ไม่มีมาวีมาตัวเราอยากมาเจ้าตัวเองอุ้มเองก็เข้ามาแต่สิ่งที่สำคัญก็คือใจอะไรใจมาช่วงที่ยาวตายเนี่ยจุดๆปลาลายอาพาจีเจียงก็ อาบ้าหนิวกันลาไปละมังกุลลาแกงจีไปละมามาเจียงคุณยังไงคะอันนี้จะเอาอีตุ๊บเจ้าไหนไปถ้าเจ้าดูสิ่งที่ว่าเจ้าตัวเองอุ้มเองก็อเมเมจ้าตุลามังกาเจียงห้าเลยตุลนึงไงคะเจ้ามือยูเน่เชมีเจียงห้าพาไปตัวเจ้าดูมามาเมจ้าไอ้ลูกเจ้าไหนจ้าอาบ้ากาป้ามาเจียงมาเจ้าไปเจียงอยู่ตาเจียงนี่เก็บไปอะไรก็สิ่งที่ว่ามาลาจ้าตัวเอง อุลีปาจีปาจีมาดูด้านหน้าเมื่อเจ้าเสด็จลงเจ้าจะมีความเจ้าจ้างในใจอะไรก็อภัสสกัดจะขอบใจอาลวารอประตูเนี่ยมันสูงสูงอยู่เจ้าเสด็จจ้างจีปาไปจะเป็นเมื่อสกัดเอี่ยมเจ้าจ้างเนี่ยมาห้อยเงี้ยจีจ้างเลยเมื่อไอ้สกัดจ้างเนี่ยข้ามาสูงอยู่ลูกไว้หัวสูงสูงในใจตัวเองมาเอเชียเดินตัวจ้างในใจน้าไปมารออภังก็สูงอยู่เป็นจีน้ามาทางนี้ไปแต่จ้าไปมาประตูรอไป เธอต้องนิทานเย่ช่วยยังเป็นยังเป็นถ้าจะเป็นสามเณรเหี้ยมาจากคณะยุโสปยุโสปียังเป็นจีอาการก็เปียบประมาณและเอ็นนี่ในสิบไปเราไปต้องกล้ามาช่วยยังเป็นจีอามาอาบ้าอันนี้ช่วยนิแม่ตีเหี้ยค่ะยันนี้ยังเป็นมาจะเป็นหรือเปล่าดูจากว่าลายยังนิทานจะไปแต่เพียงยังลายตรงนี้ยังเป็นจีเนี่ยอันนี้จะไหวมาไปเสียงลิงอารมณ์อธิจุบาลายตรงนี้เราไปอังกฤษเดทว่าตัวไปจะเป็นในวัยอุสุเรอเชิงกาลาจะเป็นแค่จะชอบเราอะไรเนี่ยมา จะเป็นในวัยอุสุเรอเชิงกาลาจะเป็นแค่จะชอบเราอะไรเนี่ยมาเป็นส่วนในใจเกจะเป็นแค่มาจะเป็นเนี่ยอันยิ่งยุ่งลายยังในเสพไม่ได้แต่ชาลูซูจะพยายามมาจากคณะลายยังในเสียงตลอดกาแต่ชาตุกมาตัวไปอะไรยังเป็นใจอามาเป็นนิบายทุกเหตุในเสพแค่ยังเอกะจะเป็นเรียนยิ่งอยู่ใจไม่รู้ป้ามาเส้นยังใจเนี่ยวิจุยสิ่งแรกแค่มาเป็นแกจุยสิ่งแรกแค่จะมาเป็น วิจัยสิ่งลูกแค่นี้ลูกตาแม่จ้าพี่เราให้เราไปอังกฤษจะชอบยังเวลาเลยค่ะปอบ้าดังจะไหวมาจะเป็นใจดีกว่านี้เทน่าจ้าอังกฤษจะดูยานิเสียงแบบเนี้ยมีหลังคนนี้ลายเอาใจช้าใจอาจารย์ดังกันเลยทีพังอันนี้ป้องเว้นจะมาชี้นี้ใจอาจารย์เอานี้ช่วยกูช่างจะไหวมาชี้นี้ใจจ้ามีเสียดีอาจารย์อุ้ยมีหลังพี่สีเกจ้าไปแต่ช่วยตีจีพี่สีเกจ้าให้ทุกเหตุนี้เสียงแบบเนี้ย ลีพยานียาวมาปีพงเจริญจ้าจ้ากระเล็บปังเวนเจนจะไหวมาอาซาอุนิพยาซีจ้าปีไปเลยอาพานีไทยเนชวินยังเป็นจีจะไหวกรอพ
ก็จะลองมาจ้าอาจารย์อภิญญาสิ่งไม่ใช่ไปอาจารย์เอาไปมาเราลีบยันนี่ตาจ้าหน่อยยัยอะไรนี่อาจจะไหวมาหนี้จ้าตัวเองอภานี่ช่วยงานเป็นจริงอากูลายเอาปงคู่จ้าหนี้จ่อยลุยตามมาคาเบ้คุยเบ้ลีบยันตาจ้าเหรออภาทายนี่เชื่อก็เพียงอามาลายเอาสุนีจ้าไปทวีแก่ตัวลีบยันด้วยนี่เสียนายาปงเจ้าไปมาเลย อาบ้าก็รอกระเพาะปอมาทายาตานี่แล้วพี่จะต้องนี่จะไปลีบยานี่อันตั้งเป็นทริปเช้ามาแล้วไปนี่นี่ลีบจะเว้นจ้าไปอาบ้าก็มองจีบีอ๋อแล้วก็ง่ายจ้าหรือเปล่ากว่าไอ้ลูกจ้าเนี่ยใจเป็นช่วงนี้อาเมื่อเช้ามาตัวไปใจลีบยานี่มาแต่จ้าเนี่ยรู้ตาอันที่เป็นไหนไปไม่เลยช่วงยังเป็นจีอันนี้อยู่รอไอ้ที่มาเป็นไหนจ้าไปจะนี่มาเอาปอมาเจ้าใจมีหลังมองจะหลังมามาบ้ากูให้ทีไป ช่วงนี้กูอยากลาเกอาบ้าก็ยังเนี่ยขามาไอ้เทนโอตาเอาเข้าตาตัวชาไปไหนจ้าพากูไอ้ลูกจะไหนจ้าจะไปเรียนเลยเจ้าเจ้านั่นแหละเนี่ยมากกว่ากูไอ้ที่เอ๋ป้องอยู่บีตาเอ๋กูอยากเอาเลยจ้าไหนไปสิบวันก็ลาจะชาลองอาทิตย์นี้มาเพื่อสิตัวไปไปเลยอาบ้าปุ่มไม่กังวลเชื่อช่วยงานเป็นจีตัวไปมารอปีนี้เตรียมชีเบอีจันสวาเนี่ยเข้าไปเราไปมารอเอาไป อะไรจังก็ได้จังไปมาเป็นสับปีนี้ทางเก็บไปไอ้ลูกนี้ทางเยี่ยมมาตอนที่จังไปมาในทางจ้าตัวเองกูยิ่งสงสารไปไปสับปีเสร็จแต่ในอันนี้ไอ้ตัวเนี่ยค่ะจังก็ละมาชีนี้ใจอภัยเสียก็อยากไปมาไอ้เดรียวยาวหลังจ้าเปลี่ยนเลยอ่ะไอ้ตอนที่จังไปมาในทางใจตัวเองก็รอใจเงี้ยชัดเจียวจุ้ยมือใจแต่ในเอาทุกอย่างตัวชัดเจียวจุ้ยมือเนี่ยไอ้มากระเลี้ยงมาอภัยวันนี้ตอนนี้ไป กูผัวเลี้ยงจีนี่เข้าไปกะเลี้ยงบอกว่านี่อาศัยมาเปียตัวนี้อ่ะที่อารมณ์ไม่อันนี้ท่ายังนี้สิเป็นเสด็จนี่แค่นี้อะไรอาศัยมูเสียงอะไรไม่ใช่สีวันกาเลยไม่ใช่อาจารย์อาแค่จังนี่เข้าไปอาจารย์อาแค่เพียตัวพักเงียบเพียตัวกะเลี้ยงไปเจตัวไปอาป้าเชียงยังเป็นอากูตัวไปอาป้าเย่กะเลี้ยงแต่กูแค่ไปบางจ้าไอ้ลูกเจ้าสุปีกะเลี้ยงอยู่เพียงปัตตานีสังกูข้าทางไหนไป ไปยังนอกระลี่เอสโอเทโกยี่โมนี่เนี่ยตีเทไลต์ดอว่าตัวนี้จะยังไงอาบ้ากระลี่อุปยจีทับไปปุ๊บป้าตายอันนับยาฮิฮูจ้าปักกุเลบีอบยองไลเทที่นี่มากระลี่มาตามชิวเฮไอ้ลูกจะขออะไรดอว่าตัวจะไรแค่กบุเลจ้าตัวไปกระลี่มาในกองตัวลีดอรีกระลี่อันนี้ไปทักเหรอฮึให้ดูเทปีมาเลยปะดูเทปีดูยาวหลายเลยไป ไอ้ลูกเจ้าปีเย็นเอาตามพ่อมาย้ำมาจีตะกังเส้นลาบีกันเลี้ยวอพอลลาบีเทจ้าปีรอยไอ้เด็กกันเลี้ยวปีมามองแซมเบสตูปีอพอลช่วยเหลือเนี่ยแกนี่อาศัยมาแล้วเขาจะเลี้ยมาทัดจ้างกันนี่แล้วพี่ประกาศตัวโจเนี่ยจะสวยไทยประกาศจะลองปาวเวจะจ้างอเมริกาเปียสีอดอมยามยาปีทางเก็บไปอพอลพูดไม่กล่าวจะก็เลี้ยวเอาจีมาช่วยยังเป็นจีอามา สลีนี่ใจใจในใจตัวเขาไปเวสานอกามาผู้มีกาอเมกาอาซาชีเอมีบีเดจ้าจ้าเกอปาท่าต้องอยากเจนีปาจังกะละกูยาวนาเขาไปอปาท่ามีอาลิเซนนักคนเนปาพามีตัวเจ้าจ้าท่าต้องอยากเจนีจังกะละกูยาวเตอเชยมาอแต่งาเซชินเนเป็นเชยไปจังกะละมาท่าต้องอยากเจนีนาไปสเปนเซจันเนเป็นเจนเนอเชยกาลาจะชาวเรา สเลนี่ใจใจฮะจังกะละมาเป็นเมียนี่ใจตัวเขาไปตัวช่วยเนี่ยตอนนี้ข้ามาจะเป็นวิวทูชาเนี่ยสังหารีเนี่ยมาจ้าทางเขาไปอาจจะกูจีเต็มยามันนี่จ้าเนี่ยอาหากูเนี่ยเล่าจังว่าเล่าจ้าเต้าเตลูกเอาเนี่ยมาตียงซ่ามาอายุเป็นนี่จ้าอาป้าขนาดตัวมีจะนี่อบเจ้าลาเขาไปไหมแต่ใจใจเนาะปอบ้าเราจีจะกูเล่ามาเทชาตัวเลยไหมอาเปียมาลาเขาไป
ก็นั่งเวียนจีเรียนเนี่ยปะใช้ยาแรงก็จอมยาตัวเจ็บเนี่ยไปงาตีฮีไม่เหมียวมีไม่ชูเน่ชีจุนแหละจะอุจิมาทานเน่ไปมาเคว้เน่เขาเนี่ยเทปีเปียมาเคว้จานเน่ลูมาจ้าทากให้ไปอะไรจะเคว้ลงตัวเองขามาทำไมถึงพูดส่งกระโปรงจ้ะยังเวียนจีเสียมาไปกูอยากจะเอาทาไปเสียสิ่งนี้มาเล่าจ้าไปกูอยากทาร่ากูเชื่อกันแล้วก็มาเปลี่ยนสีไปไอ้เปียวนี่ก็เล่าสีไป แต่ช่วงอาทิตย์ไม่เทน่าจ้าที่ใจท้าปูแดดเจ้าใจแล้วดอกมีอาสนะอีกอย่างแต่ผิวเขาเนี่ยเอเยนเทปีหมาจงเขาจีเอวเทปีไปแล้วจ้าไปไอ้ลูกไปแล้วไปอย่างนี้เขาลีใจมาแล้วว่าไม่ใช่เอาไปป๊อปป๊อปป้าป้าใช่อาจ้าแล้วจะไปเทเนี่ยมาอยู่ตัวลูกยาอ่ะเช่นนี้ไปอย่างแต่ช่วงเราเขาจะไปจีบูแดดจะสีใจเขาป๊อปป๊อปป้าป้าในแบบจะหน่อยอาเทมาป้าไม่ใช่เราจะไปจีอย่างไหม อาบ้ามาตอนเรียนสกาวิเทมาเขาไปเป็นเจ้าเพื่อนมาจีจานเนื้อมาท้าจ่าชีมาเพื่อนจานเนื้อแต่เวลาเรียนยังจะยังตั้งสิ่งออกมามาเพื่อนจ่าเป็นเนจ่าไปแล้วท้อเขาจะเล่าเจ้ากูจะเอาเทปีเจ้ากูป้าว่ากูป้าไปเปลี่ยนลายจ่าไปอาบ้าเกลือตัวพี่เอ็งออกมาแล้วก็ต้องสั่งพี่สิอาจูจะไปเรียนยังจ่าไปมาจะเล่าเจ้าสิไอ้ยาเขียนซาแต่ก็เล่าเจ้าจะเท ได้ผมเองจีจะเทสงสารปัญญาวินิจฉุลทายสิ่งเดียวแต่ในจุลทายยันในตีแควจีปะกันอุณหลงเชื่ออุปปัตตาเชื่ออุปาเกตาปนอยู่ถูกยาแปดตัวจะชาข้าเราจะเล่าเนี่ยเชื่อทายสเปนอชูเบียจะจ่ายอันนี้จะสีเปียร์อ่ะป้าอันนี้เก็บจุสุปีเกจ่ายแต่เป็นอชูยาจ่ายข้าเราอยากดูจะอุโกไอ้แม่ไปปูไปข้าเราไปร้องมาไม่ที่เนี่ย งาพยาไลตื่นลุลุอาเตมีลาเลยไปไอ้ลมมาจ้าที่ใจเมตตาไว้ชวนยังเป็นงาพี่ท้าจะไปสร้างนิจมาท้าแก่จ้าอาบานีตัวแก่ชวนยังเป็นจีมาสร้างตัวสร้างใจปอบป้าจังกล่าวมาได้แต่เว้นสร้างตัวสร้างใจอาลองใส่เทมารอแต่นี่จะเชิงใช่ปะแต่นี่อาบ้าอาบ้าปูไม่กลับยานาเลยไปโลอาลองกับยอเลนิจจ้าไปอาบานีตัวแก่ชวนยังเป็นจีเน อาบ้าอยู่แล้วอยู่ไทยจากคนนี้ก็น่าเสียดายดูโนไปนิมานุสนิมานันตุยาวลาจ้าไปปุ๊บสกุลเลชิจ้าไปแต่ชาติรามาไปนิมานุเอ็มยังเนี่ยอยู่สนิมานันแม่พี่จ้าไปอาบ้าปูไม่กล่าวตุรุนียาปูมาตรวจจิตุเชลัยฮอตโลเกตินเชลัยพี่ไปแล้วกิเกซาร์พินเนปแบบแต่เชนาจ้าวิวินิกะอาบ้าปูไม่กล่าวตุรุนียาโกเฟียอากุญีปีตัวเกไปแต่ยังรู้ด้า อาบ้าต่างเฟียมากุญีตุรุณาหูอากุเกตโตจบโยชุนชวนในเวียมาเมาจ้าไปในมังเนียมยานิพิโรมาและถ้าไปเอานายานิพิโรเจ้าชาจอยากูข้อตาเกในมังมีบารียาเลยแต่มีไม่คลิมชียาจ้าแต่มีเฮียโลชะใจยานิพิโรไม่ใช่ตัวดีนับไปมาเสด็จนาทำเป็นสาวยานิพิโรเอ็มมองเงยมองหน้ากาเป็นสปีแล้วไก่ไปจงคารุเลมียาคาร์ ท่านเอาเทมาเอ็มเจ้าเพียงสว่าตอนยังในทางจ้าไปในมาเนียมยานิพิโรว่ารอเจ้าชาท้องมาในปีเมจะมาจะข่าวจอบปุ๊บปั๊บตั้งกันแล้วกูลาบีอาพ่ายยกกระไรจ้ากูกระโดดใจกูพบว่าจวดจ่อพ่อจะให้รู้เจสุเชนจะพาไปอาพ่ากูยิ่งไปยังรู้ตาจะลีเนอคุณรู้จุดนี้กูยังจ้าไปจะมาในสิทธิ์ที่เจสุเชนมีไปพาไปพี่เจก็มองเนี่ยนิสาอากูยิ่งไปเกียจะคุณเนี่ย มีบาดตะอุโลเจสุสัจจามาไปอาบ้าอุเจสุสัจเจนออาบ้ามาทาเคสกาใจตีลาโลจอโลปีกูจะจะอยากก้าวจูซามาบอกเว้เจสุเชอาบ้าจะอยากมาผู้ในแผ่นเราอยากแล้วในภาษีสุดท้ายจะปุ่นไล่จ่าเลยจอยปอบ้าจังกะละมารออาบ้ามาเคสกาใจชวนยังเป็นยาปีท้าเจสังเหตุจ่าตุรีอัตการอยองเลเจมยาสวานี สามโยนในจ้าเซเปชินในจ้าลีดอริไปแต่เมื่อเช้าอากูเดินเซเปเกะสแลงการ์ซายเซียจุยสกายตาไทยชวนยังเป็นส่วนสแลงกูเดินเซเปเกะรับเชปาย